Hi, hello all. Welcome to ASE. Today we are going to discuss the current affairs test 5. Chalo, let's start our discussion. Here we have the first question. The government of Jammu and Kashmir has launched the e-auction portal for which of the following products? Recent ga Jammu and Kashmir government vallu entante aa region lo pandeetvante oka particular products ni entante auction cheyadam kosam vallu entante e-auction portal ni entante launch cheyadam ayithe jarigindi. So mari veeru launch chesinatvanti e-auction portal anadi ee particular product ki sambandhinchi adugutunnaru anamata. Okay nandi, right, well, so ikkada manaku unde option lo chusukunte ganaka one of the very famous product which is available only in Jammu and Kashmir region, so that is the option D is your answer andi. Okay nandi, right, saffron ani cheppesi pilustuntam anamata. Okay nandi, right, Kashmir saffron ani cheppesi pilustam andi. सो काश्मीर सैफ्रॉन के एंटे रीसेंट टाइम्स लो चूसुकुंटे गनुक दीनिकि जियोग्राफिकल इंडिकेशन कूडा रावडम अयिना जरिगिंदि अन्नमाट. ओके जीआई टैग अनि चेप्पेसि पिलुस्तां कदंडि, राइट, रीसेंट गा मनकि एंटे जीआई टैग अनेदि काश्मीरी सैफ्रॉन कि रावडम जरिगिंदि अन्नमाट. सो आ प्रोडक्ट उंडेटुवंटि डिमांड बेसेसुकोनि जनरल गा इप्पुडु आ स्टेट गवर्नमेंट वाळ्ळु एं चेशारु अनि चेप्पेसि अंटे आन्लैन सोर्स अनि दानि क्रियेट चेयडम अयिते जरिगिंदि अन्नमाट. सो दानि कोसम वाळ्ळु एं चेशारु अंटे ई ऑक्शन पोर्टल एंटंटे वाळ्ळु लॉन्च चेयडम अयिते जरिगिंदि अन्नमाट. ओके अंडि, सो इंतकि ई ऑक्शन पोर्टल अनेदि ए प्रोडक्ट कोसम अयिते लॉन्च चेशारु अनि चेप्पेसि अंटे इट्स ऑप्शन डी अंडी. सो द आंसर इज सैफ्रॉन अन्नमाट. ओके, राइट, इकपोते द रेस्ट ऑफ एप्पल पियर प्लम इवन्नी कूडा एंटंटे जनरल गा मनकि जम्मू अंड काश्मीर रीजन लो पंडेटुवंटि वाइड वेरैटीस अंडी. ओके, राइट, सो मन स्टार्टिंग पॉइंट ऑफ क्वेश्चन अडिते गनुक जम्मू अंड काश्मीर तालूका प्रेजेंट लेफ्टिनेंट गवर्नर एवरु अनि चेप्पेसि अडगोच्चंडी. ओके, राइट, सो ईन पेर एंटंटे मनोज सिन्हा अन्नमाट. ओके, राइट, मनोज सिन्हा ही इज द सेकंड लेफ्टिनेंट गवर्नर ऑफ द न्यूली क्रिएटेड यूटी जम्मू अंड काश्मीर अन्नमाट. ओके, चलो द नेक्स्ट वन. राइट, in which among the following cities was the safe city project recently inaugurated by the Uttar Pradesh governor? Right, Uttar Pradesh governor gar entante aa particular state lo safe city project nata ee city lo vallu launch chesaru ani cheppes adugutunnarandi. Okay, right, well, so the initiation name is a safe city project mata. Safe city project, it is a campaigning program. Okay, it is a campaigning program for women safety andi. Okay, for women safety mata. सो विमेन सेफ्टी बेसकोनी जनरल मन के लाइक कैंपेनिंग प्रोग्रम पे मन की सो सेफ सिटी प्रोजेक्ट पीलूंट. ओके, राइट, सेफ सिटी प्रोजेक्ट ने उत्तर प्रदेश गवर्नर अगर श्रीमती आनंदी बेन पाटिल गारे. ओके, आनंदी बेन पाटिल शी इज दि प्रेजेंट गवर्नर आफ उत्तर प्रदेश. सो तेने उत्तर प्रदेश स्टेट सिटी दी इनाग्रेटारे इट्स ऑप्शन ए अंडी लखनऊ. ओके, राइट, इट्स ऑप्शन ए लखनऊ. అండ్ అలాగే ప్రెజెంట్ చీఫ్ మినిస్టర్ ఆఫ్ ఉత్తరప్రదేశ్ ఎవరని చెప్పేసంట మనకి శ్రీ యోగి ఆదిత్యనాథ్ గారు అన్నమాట. అండ్ అలాగే లక్నో అనేది ఏంటంటే మనకి, రైట్, లక్నో సిటీ అనేది ఏంటంటే మనకి ఇట్ ఈస్ ది కాన్స్టిట్యూషన్ ఆఫ్ శ్రీ రాజ్నాథ్ సింగ్ అన్నమాట. ఓకేనండి, రైట్, రాజ్నాథ్ సింగ్ గారి తల కాన్స్టిట్యూషన్ కూడా ఏంటంటే మనకి ఇదే లక్నో అండి. సో రాజ్నాథ్ సింగ్ గారు ఎవరని చెప్పేసంటే హీఈస్ ది ప్రజెంట్ ఆనరబుల్ మినిస్ట్రీ ఆఫ్ డిఫెన్స్ అన్నమాట. ఓకే, రైట్, వెల్, సో డిఫెన్స్ మినిస్టర్ ప్రజెంట్ ఇప్పుడు ఎవరని చెప్తున్నా మనకి రాజ్నాథ్ సింగ్ అన్నమాట. చలో ద నెక్స్ట్ వన్. How many accounts are opened under PMJDY as on 28 August 2020? It is very very important expected question andi. So deeniki oka data kuda release cheyadamaithe jarigindi anamata. Idi compulsory meer gurtu pettukovalsina avasaram aithe kachithanga untundandi. So fine, question entante maniki 28 August 2020 kata Pradhan Mantri Jan Dhan Yojana scheme andarlo open cheyabadina total accounts enni ani cheppes adugutunnaru anamata. Okay nandi, right, so here the option B is your answer andi, 40 crores anamata. But exact ga cheppalante ganaka idi 40.3 crores and okay, 40.3 crores matter. So fine, why they have specified the data? It is a 28 August 2020. So why? Because so the indicator was specified here. Sir, actually the Pradhan Mantri Jan Dhan Yojana was launched on 28 August 2014. Okay, 2014 matter. So then actually 28 August 2014 మనం లాంచ్ చేశారు అన్నమాట. సో 2014 నుంచి ద రీసెంట్ ఆగస్ట్ 28 2020 వచ్చినప్పుడు ఏంటంటే ఈ ప్రోగ్రామ్ అయితే సక్సెస్ఫుల్ గా 6 ఇయర్స్ కంప్లీట్ చేసుకోవడం జరిగింది అన్నమాట. సో ఆన్ ది సెలబ్రేషన్ ఆఫ్ 6th యానివర్సరీ ఆఫ్ ప్రధాన మంత్రి జన్ ధన్ యోజన, ఓకే, జన్ ధన్ యోజన, దే హావ్ రిలీజ్డ్ సమ్ ఆఫ్ ద ఇంపార్టెంట్ డేటా రిలేటింగ్ టు దట్ స్కీమ్ అన్నమాట. ఓకే, రైట్, వెల్, సో ఆ ఇంపార్టెంట్ డేటా ఏంటంటే ఇట్స్ వెరీ వెరీ ఇంపార్టెంట్ గుర్తుపెట్టుకోండి, రైట్. సో జనరల్ గా మనకి ప్రధాన మంత్రి జన్ ధన్ యోజన జస్ట్ ఒకసారి మనం ఏంటంటే స్టార్టింగ్ పాయింట్ లో క్వశ్చన్ చూద్దామండి. ప్రధాన మంత్రి జన్ ధన్ యోజన అనేది ఏంటంటే జనరల్ గా ఈ పర్టికులర్ స్కీమ్ లో మనకు ఆఫర్ చేసేటువంటి అకౌంట్స్ పేరు ఏంటని చెప్పేసి అడగొచ్చండి. సో ఆ అకౌంట్స్ ఏమని పిలుస్తూ ఉంటాం మనం, బీఎస్బీడీఏ అకౌంట్స్ లేదా స్మాల్ అకౌంట్స్ అని చెప్పేసి పిలుస్తూ ఉంటాం అన్నమాట. ఓకే, బీఎస్బీడీ అకౌంట్స్ లేదా స్మాల్ అకౌంట్స్ అని చెప్పేసి అంటాం. బేసిక్ సేవింగ్స్ బ్యాంక్ డిపాజిట్ అకౌంట్స్ అని చెప్పేసి పిలుస్తారు. అండ్ అకౌంట్ విచ్ ఈస్ ఓపెన్ బై సబ్మిటింగ్ విత్ ది ఆధార్. ఓకే అండి, మనం ఆధార్ కనుక యూ సబ్మిట్ చేసి బ్యాంక్ అకౌంట్ కనుక ఓపెన్ చేసుకుంటే ఈ స్కీమ్ లో అప్పుడు దాన్ని ఏమంటుంది, బీఎస్బీడీ అని చెప్పేసి అంటాం అన్నమాట. అండ్ అకౌంట్ విచ్ ఈస్ ఓపెన్ అండర్ ది ప్రధాన మంత్రి జన్ ధన్ యోజన వితౌట్ సబ్మిటింగ్ ఆధార్. ఓకేనండి, మీరు ఆధార్
సబ్మిట్ చేసి కనుక ఓపెన్ చేస్తే అప్పుడు అకౌంట్ ఏమంటాం అంటే బిఎస్బిడి అకౌంట్ అంటాం. ఆధార్ కాకుండా వేరే ఏదైనా సరే అఫీషియల్లీ వ్యాలిడ్ డాక్యుమెంట్ ఏదైనా సరే మీరు ఇచ్చి కనుక అకౌంట్ ఓపెన్ చేస్తే దాన్ని ఏమంటాం అంటే స్మాల్ అకౌంట్ అని చెప్పేసి అంటాం. అండ్ అలాగే ఈ ప్రధానమంత్రి జన్ధన్ యోజన పాయింట్ ఆఫ్ వ్యూ చూసుకుంటే కనుక సో ఈ స్కీమ్ కి ఒక ట్యాగ్ లైన్ కూడా ఉందండి, ఆ ట్యాగ్ లైన్ కూడా అడగొచ్చండి, గుర్తుపెట్టుకోండి. సో దిస్ ఈజ్ మేరా ఖాతా భాగ్య విధాత, ఓకే రైట్, మేరా ఖాతా భాగ్య విధాత. సో దిస్ ఈజ్ ది ఓకే దిస్ ఈస్ ది ట్యాగ్ లైన్ ఆఫ్ ద స్కీమ్ అంటే ప్రధానమంత్రి జన్ధన్ యోజన అన్నమాట. ఓకే రైట్ వెల్. సో అయితే జనరల్గా మనకి ఏంటంటే వీటిని మనకి స్కీమ్ వచ్చిన తర్వాత ఇదివరకు మనకి జీరో బేస్డ్ అకౌంట్స్ ఏవైతే ఉంటాయో సో వాటిని మన బ్యాంకింగ్ టెర్మినాలజీ చెప్పాలని చెప్పి అంటే బేసికల్లీ వీ కెన్ ట్రీట్ విచ్ ఆర్ నో ఫ్రిల్ అకౌంట్స్ అని చెప్పేసి పిలుస్తాం అన్నమాట. సో ఆల్ ద నో ఫ్రిల్ అకౌంట్స్ ఏం చేశారంటే ఇప్పుడు బిఎస్బిడి అకౌంట్స్ కింద కన్వర్ట్ చేయడం అయితే జరిగింది అన్నమాట. ఓకే ఇదేంటంటే మనకి స్టార్టింగ్ పాయింట్ ఆఫ్ లో ఇంపార్టెంట్ డేట అన్నమాట. సో అయితే మరి సిక్స్త్ యానివర్సరీని బేస్ చేసుకుని మనకి కొన్ని ఈ పిఎంజేడీవై సంబంధించినటువంటి కొన్ని స్టాటిస్టికల్ ఇన్ఫర్మేషన్ ఏంటంటే వీళ్ళు రిలీజ్ చేయడం మీద జరిగింది అన్నమాట. సో ఇందులో ఫస్ట్ వన్ ఏంటంటే గుర్తుపెట్టుకోండమ్మా, సో టోటల్గా ఈ ప్రధానమంత్రి జన్ధన్ యోజన అకౌంట్లో టోటల్గా ఓపెన్ అయినటువంటి అకౌంట్స్ ఏంటంటే కనుక టోటల్ ఓపెన్డ్ అకౌంట్స్ అన్నమాట. ఓకే టోటల్ ఓపెన్ అకౌంట్స్ అయితే ఏంటంటే మనకి 40.3 crore అన్నమాట. అవుట్ ఆఫ్ విచ్ 40.3 crore అకౌంట్స్లో టోటల్గా చూసుకుంటే కనుక మనకి 62.6% ఆఫ్ అకౌంట్స్ ఏంటంటే ఫ్రమ్ రూరల్ ఏరియాస్ అండి. ఓకే రూరల్ ఏరియాస్ అన్నమాట. ఓకేనండి రైట్. టోటల్ 40.3 crores అకౌంట్లో ఏంటంటే 62.6% అకౌంట్స్ మనకి ఎక్కడి నుంచి ఎక్కువగా మనకు ఓపెన్ చేశారని చెప్తే అంటే మనకి రూరల్ ఏరియాస్ నుంచి ఓపెన్ చేశారట. అండ్ అలాగే ఇదే 40.3 crore అకౌంట్లో టోటల్గా చూసుకుంటే కనుక ఈ 40.3 crore అకౌంట్స్లో టోటల్గా విమెన్ అకౌంట్స్ ఎన్ని ఉన్నాయని చెప్పేసి అడగొచ్చండి. ఓకేనండి విమెన్ అకౌంట్స్ అన్నమాట. సో విమెన్ అకౌంట్స్ అయితే కనుక మనకు ఓవరాల్గా 55.2% ఆఫ్ అకౌంట్స్ ఏంటంటే మనకి విమెన్ అకౌంట్స్ నుంచి వచ్చినటువంటి మాట. ఓకేనండి విమెన్ ఏంటంటే మనకి ఓపెన్ చేసినటువంటి అకౌంట్స్ ఏంటంటే మనకి టోటల్గా 55.2% ఆఫ్ అకౌంట్ ఆఫ్ ది 40.3 crore అకౌంట్ అన్నమాట. ఓకేనండి ఇంపార్టెంట్ స్టాటిస్టికల్ ఇన్ఫర్మేషన్ అండి, చాలా గుర్తుపెట్టుకోండి, వెరీ ఇంపార్టెంట్. ఇకపోతే ఈ టోటల్ ఓపెన్ చేసినటువంటి అకౌంట్లో అంటే టోటల్గా ఈ ప్రధానమంత్రి జన్ధన్ యోజన స్కీమ్లో ఓపెన్ చేసిన మొత్తం అకౌంట్లో చూసుకుంటే కనుక టోటల్ బ్యాలెన్స్ కనుక చూస్తే కనుక ఓకేనండి టోటల్ బ్యాలెన్స్ అన్నమాట, ఐ మీన్ ఎగ్జాక్ట్గా వాళ్ళ పాయింట్ ఆఫ్లో చెప్పాలని చెప్తాను టోటల్ సేవింగ్స్. ఓకే టోటల్ సేవింగ్స్ త్రూ ది 40.3 crore అకౌంట్స్ అండర్ ప్రధానమంత్రి జన్ధన్ యోజనలో కనుక చూసుకుంటే కనుక మొత్తం ఆ సేవింగ్స్ ఎంత ఉన్నాయని చెప్పేసి అంటే ఇట్ ఈస్ 1.31 lakh crore అండి. ఓకే 1.31 lakh crore అన్నమాట. అండ్ అలాగే దీన్ని బై చేసాం అనుకోండి అంటే టోటల్ యావరేజ్ బ్యాలెన్స్, ఓకే టోటల్ యావరేజ్ బ్యాలెన్స్ పర్ అకౌంట్, ఓకే ఇది కూడా ఇంపార్టెంట్ గుర్తుపెట్టుకోండి. సో దిస్ ఈస్ 32-39 అండి. ఓకే 3239 rupees అన్నమాట. ఓకేనండి రైట్. దిస్ ఈస్ ది యావరేజ్ బ్యాలెన్స్ విచ్ ఈస్ మెయింటైనింగ్ ఇన్ ది ఎవ్రీ ప్రధానమంత్రి జన్ధన్ యోజన అకౌంట్ అన్నమాట. ఓకే చలో. సో ఫైనలీ టోటల్గా మనకి ఏంటంటే ఈ స్కీమ్లో మనకి జనరల్గా ఎవరైతే అకౌంట్ ఓపెన్ చేస్తారో వీళ్ళందరికీ కూడా మనకి అంటే రూపే డెబిట్ కార్డ్స్ మనం ఆఫర్ చేస్తూ ఉంటాం అన్నమాట. ఓకే అండి రూపే డెబిట్ కార్డ్స్ ఆఫర్ చేస్తూ ఉంటాం అన్నమాట. మరి ఇప్పటి వరకు ఈ టోటల్లో ఈ ప్రధానమంత్రి జన్ధన్ యోజన అకౌంట్లో ఎన్ని రూపే డెబిట్ కార్డ్స్ మనం ఆఫర్ చేసామని చెప్పేసి అంటే ఇట్ ఈస్ 29.7 crore అండి అప్రాక్సిమేట్లీ. ఓకేనండి 29.7 crore రూపే డెబిట్ కార్డ్స్ అంటే ఆఫర్ చేయడం అయితే జరిగింది అన్నమాట. సో ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ స్ట్రాటజికల్ ఇన్ఫర్మేషన్ రిలేటింగ్ టు ది ప్రధానమంత్రి జన్ధన్ యోజన విచ్ ఈస్ రిలీజ్డ్ ఆన్ ది అకేషన్ ఆఫ్ సిక్స్త్ యానివర్సరీ ఆఫ్ ది ప్రధానమంత్రి జన్ధన్ యోజన అన్నమాట. సో అయితే ఓవరాల్గా ఈ స్కీమ్ పాయింట్ ఆఫ్ లో చూసుకుంటే కనుక కొత్తగా మనకి మన ఆనరబుల్ ఫినాన్స్ మినిస్టర్ అయినటువంటి నిర్మలా సీతారామన్ గారు కొత్త ప్రపోజల్ చేయడం జరిగింది అన్నమాట. ఈ టోటల్ ప్రధానమంత్రి జన్ధన్ యోజనలో టోటల్గా మనకి గవర్నమెంట్ వాళ్ళు కవర్ చేసేటువంటి పిల్లర్స్ ఎన్ని అని చెప్పేసి అడుగుతారంటే టోటల్గా కరెంట్లీ ఓకే నౌ కవరింగ్ ది టోటల్ 6 pillars ఇన్ ది ప్రధానమంత్రి జన్ధన్ యోజన అకౌంట్ అన్నమాట. సో అందులో ఆ పిల్లర్స్ ఎన్ని అని చెప్పేసి అడుగుతారండి గుర్తుపెట్టుకుందమ్మా, విచ్ ఆర్ 6 అన్నమాట. సో ఇందులో ఫస్ట్ వన్ ఏంటంటే ఓకే యూనివర్సల్ యాక్సెస్ టు ది ఆల్ బ్యాంకింగ్ సర్వీసెస్ అన్నమాట. ఓకేనండి రైట్ యూనివర్సల్ యాక్సెస్ టు ది ఆల్ బ్యాంకింగ్ సర్వీసెస్ అన్నమాట. సో దిస్ ఈస్ ద ఫస్ట్ వన్. అండ్ ద సెకండ్ వన్ ఈస్ ఓడి ఫెసిలిటీ అండి. సో గుర్తుపెట్టుకోండమ్మా ఓడి ఫెసిలిటీ ఇనీషియల్గా అయితే మనకి 5000 rupees ఇచ్చేవారండి, ఇప్పుడు ఓడి ఫెసిలిటీని అందుకు పెంచారని చెప్పేసి అంటే మనకి 10000 rupees పెంచడం అయితే జరిగింది అన్నమాట. ఇకపోతే థర్డ్ వన్ ఏంటంటే మైక్రో ఇన్సూరెన్స్ అండి. ఓకే మైక్రో ఇన్సూరెన్స్ కూడా మనకి ఏంటంటే ఈ స్కీమ్లో మనకి ఆఫర్ చేయబడుతుంటుంది అన్నమాట. ఇకపోతే ఫోర్త్ వన్ ఏంటంటే పెన్షన్, ఓకే పెన్షన్ కవరేజ్ టు ది అనార్గనైజ్డ్ సెక్టర్ పీపుల్ అన్నమాట. ఓకేనండి అనార్గనైజ్డ్ సెక్టర్ పీపుల్. సో దిస్ ఇస్ ద పిల్లర్ నెంబర్ 4. సో ఫైనలీ ఫిఫ్త్ వన్ ఏంటంటే మనకి ఫినాన్షియల్ లిటరసీ అండి. ఓకే రైట్ ఫినాన్షియల్ లిటరసీ. సో చలో ద లాస్ట్ వన్ ఈజ్ క్రియేట్ క్రెడిట్ గ్యారంటీ ఫండ్. ఓకే క్రియేట్ క్రెడిట్ గ్యారంటీ ఫండ్. సో దీస్ ఆర్ ద 6 pillars విచ్ హ్యావ్ కవర్డ్ అండర్ ది ప్రధానమంత్రి జన్ధన్ యోజన అకౌంట్. ఇట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్ ఇన్ఫర్మేషన్. ఓకే సో ప్లీజ్ గో త్రూ దిస్ ఆల్. సో ఆప్షన్ బి ఈజ్ యువర్ ఆన్సర్ అండి. సో టోటల్గా మనకి ఏంటంటే యాజ్ ఆన్ 28 August 2020 వచ్చినప్పటికంటే ఎన్ని అకౌంట్స్ మనకి ఓపెన్ అయ్యాయని చెప్పి అంటే యాక్చువల్గా 40 crore అండి. చలో ద నెక్స్ట్ వన్.
பன்னீர் செல்வம் இனியா ஹூ இஸ் இன் நியூஸ் ரீசென்ட்லி இஸ் அசோசியேட் வித் விச் ஸ்போர்ட் பன்னீர் செல்வம் இனியான் கேரக்டர் ரீசெண்ட்டாக மன நியூஸ்லோ ராவடம் అయితే జరిగింది అన్నమాట సో ఇన ఏ స్పోర్ట్కి సంబంధించిన క్యాండిడేట్ అని చెప్పి అడుగుతున్నారండి ఓకే రైట్ వెల్ సో ఇట్ ఈస్ ఆప్షన్ సి అండి చెస్ అన్నమాట అండ్ అలాగే ఈయనకి సంబంధించిన ఒక రీసెంట్ అప్డేట్ కూడా మనకు ఉందండి ఓకేనండి రైట్ ఇదేంటంటే మనకి సెప్టెంబర్ మంత్లో జరిగినటువంటి ఓకే వరల్డ్ చెస్ ఛాంపియన్షిప్ ఓకే వరల్డ్ చెస్ ఛాంపియన్షిప్ సో యాక్చువల్లీ ఇట్ ఈస్ కండక్టెడ్ ఆన్ వర్చువల్ బేసిస్ ఓకేనండి రైట్ సో హీ ఈస్ ది ప్రజెంట్ విన్నర్ ఆఫ్ ఆన్లైన్ వరల్డ్ చెస్ ఛాంపియన్షిప్ 2020 అన్నమాట ఓకేనండి ఇది మనకి ఏంటంటే సెప్టెంబర్ మంత్లో జరిగిందండి సో ఆన్లైన్ వరల్డ్ చెస్ ఛాంపియన్షిప్ 2020 విచ్ ఈస్ హెల్డ్ ఆన్ సెప్టెంబర్ మంత్ సో ఈ జరిగినటువంటి ఈవెంట్లో విన్నర్గా మనకి ఎవరిని అడ్జస్ట్ చేయాలని చెప్పేసి అంటే ద క్యాండిడేట్ నేమ్ ఈస్ పన్నీర్ సెల్వం ఇనియా అనమాట ఓకే చాలా ద నెక్స్ట్ వన్ విచ్ స్టేట్ హ్యాస్ ది బెస్ట్ అనీమియా ముక్త భారత్ ఇండెక్స్ అమాంగ్ ది 29 స్టేట్స్ ఇన్ ద కంట్రీ రైట్ వెల్ సో ఇది ఒక కొత్త కైండ్ ఆఫ్ ఇండెక్స్ అండి సో ఆ ఇండెక్స్ నేమ్ ఏంటంటే మనకి ఎనీమియా ముక్త్ భారత్ ఇండెక్స్ అని చెప్పేసి పిలుస్తుంటాం అన్నమాట సో ఇట్ ఈస్ అన్ ఇనీషియేషన్ ఆఫ్ ఓకే ఇట్ ఈస్ అన్ ఇనీషియేషన్ ఆఫ్ మినిస్ట్రీ ఆఫ్ హెల్త్ అండ్ ఫ్యామిలీ వెల్ఫేర్ హెల్త్ అండ్ ఫ్యామిలీ వెల్ఫేర్ ఓకే అండ్ యునిసెఫ్ అండ్ యునిసెఫ్ అన్నమాట సో యాక్చువల్గా అంటే దీన్ని మినిస్టర్ ఆఫ్ హెల్త్ అండ్ ఫ్యామిలీ వెల్ఫేర్ అండ్ అలాగే యూనిసెఫ్ వాళ్ళు ఇనిషియేషన్గా తీసుకుని అంటే మనకి ఈ ఇండెక్స్ అనేది అంటే ప్రిపేర్ చేయడం అయితే జరిగింది అనమాట అండ్ ఇట్ ఈస్ రిలీజ్డ్ ఓకే అండ్ ఇట్ ఈస్ రిలీజ్డ్ ఆన్ ది అకేషన్ ఆఫ్ ఓకే ఆన్ ది అకేషన్ ఆఫ్ ది 9th గవర్నింగ్ మీటింగ్ ఆఫ్ ఓకే గవర్నింగ్ మీటింగ్ ఆఫ్ నేషనల్ హెల్త్ మిషన్ అండి ఓకే నేషనల్ హెల్త్ మిషన్ తాలూకా 9th గవర్నింగ్ మీటింగ్ అనేది మనకి ఎక్కడ జరిగిందంటే ఇట్ ఈస్ హెల్డ్ ఇన్ చండీగర్ అన్నమాట సో చండీగఢ్లో జరిగినటువంటి ఈ 9th గవర్నింగ్ మీటింగ్ ఆఫ్ నేషనల్ హెల్త్ మిషన్ ప్రోగ్రామ్లో మనకి చండీగఢ్లో జరిగింది అనమాట సో ఇక్కడ ఏంటంటే మనకి ఈ ఇండెక్స్ అయితే రిలీజ్ చేయడం అయితే జరిగింది అనమాట సో యాజ్ పర్ ద ఇండెక్స్ ప్రకారం చూసుకుంటే కనుక టోటల్గా మనకు ఉండే 29 స్టేట్స్లో మనకి ఏంటంటే బెస్ట్ స్టేట్ కింద అడ్జస్ట్ అయినటువంటి ఆ స్టేట్ ఏంటంటే సో దిస్ ఈజ్ ఆప్షన్ సి అండి హర్యానా అనమాట ఓకేనండి అంటే నౌ హర్యానా ఈజ్ ది బెస్ట్ ఇమ్యూనైజేషన్ స్టేట్ ఓకే ఇమ్యూనైజేషన్ స్టేట్ అక్రాస్ ది కంట్రీ అనమాట ఓకేనండి రైట్ కంట్రీలో మనకి ఏంటంటే బెస్ట్ ఇమ్యూనైజేషన్ స్టేట్ కింద మనకి అడ్జస్ట్ అయినటువంటి ఆ స్టేట్ అండి మనకి హర్యానా అనమాట ఓకే సో క్లియర్ అండ్ అలాగే హర్యానా పాయింట్ ఆఫ్ మనకి ఏమైనా స్టాటిక్ ఇన్ఫర్మేషన్ అడిగాడు అనుకోండి సో హర్యానా ప్రజెంట్ చీఫ్ మినిస్టర్ అడగొచ్చండి సో హీస్ నేమ్ ఈజ్ మనోహర్ లాల్ కట్టర్ ఓకే మనోహర్ లాల్ కట్టర్ అండ్ అలాగే ప్రజెంట్ గవర్నర్ ఆఫ్ ద స్టేట్ అయితే కనుక మనకి సత్యదేవ్ నారాయణ్ ఆర్య అన్నమాట ఓకే సత్యదేవ్ నారాయణ్ ఆర్య అన్నమాట ఓకే చలో ద నెక్స్ట్ వన్ ఫైన్ ద ఫస్ట్ మెరైన్ అంబులెన్స్ ప్రతీక్ష వాజ్ ఎక్వైర్డ్ బై విచ్ స్టేట్ ఓకేనండి రైట్ వెల్ సో ఇండియాలో ఫస్ట్ టైం ఏంటంటే ఒక మెరైన్ అంబులెన్స్ అయితే స్టార్ట్ చేయడం అయితే జరిగింది అనమాట ఆ మెరైన్ అంబులెన్స్ నేమ్ ఏంటంటే ప్రతీక్ష అట సో ఇంతకీ ఈ ప్రతీక్ష అనేటువంటి ఫస్ట్ మెరైన్ అంబులెన్స్ని లాంచ్ చేసినటువంటి ఆ స్టేట్ ఏంటి అని చెప్పేసి అడుగుతున్నారు అనమాట ఓకేనండి రైట్ ఇట్స్ ఆప్షన్ సి అండి కేరళ అన్నమాట సో కేరళ స్టేట్ గవర్నమెంట్ వాళ్ళు ప్రతీక్ష అనేటువంటి ఒక ఫస్ట్ మెరైన్ అంబులెన్స్ సర్వీస్ని అయితే కనుక వీళ్ళు ఎక్కడ మనకి లాంచ్ చేశారని చెప్పేసి అంటే ఆ స్టేట్లో మనకి తిరువనంతపురం డిస్ట్రిక్ట్ అండి ఓకే రైట్ తిరువనంతపురం డిస్ట్రిక్ట్లో మనకి ఏంటంటే ఈ మెరైన్ అంబులెన్స్ సర్వీస్ అంటే లాంచ్ చేయడం అయితే జరిగింది అండ్ ద మెరైన్ అంబులెన్స్ సర్వీస్ నేమ్ ఏంటంటే మనకి ప్రతీక్ష అనమాట అండ్ డోంట్ కన్ఫ్యూజ్ అండి గుర్తుపెట్టుకోండి మనకి అంబులెన్స్ సర్వీస్ సంబంధించి కొన్ని ఇంపార్టెంట్ అప్డేట్స్ చెప్తానండి గుర్తుపెట్టుకోండి మన కరెంట్ అఫైర్స్ పాయింట్లో ఇవన్నీ కూడా లాస్ట్ 3 మంత్స్లో వచ్చినటువంటి అనమాట ఇది చూసుకుంటే కనుక మనకి గుర్తుపెట్టుకోండి ఫస్ట్ మెరైన్ అంబులెన్స్ అయితే కనుక మనకి కేరళ అండి అండ్ అలాగే ఫస్ట్ ఎయిర్ అంబులెన్స్ అండి ఓకే ఫస్ట్ ఎయిర్ అంబులెన్స్ ఎయిర్ అంబులెన్స్ సర్వీస్ని అయితే కనుక మనం స్టార్ట్ చేసినటువంటి ఆ స్టేట్ గవర్నమెంట్ అండి మన తమిళనాడు గవర్నమెంట్ అండి ఓకే అండ్ అలాగే ఫస్ట్ సీప్లెయిన్ సర్వీసెస్ ఓకే ఫస్ట్ సీప్లెయిన్ సర్వీసెస్ ఫస్ట్ సీప్లెయిన్ సర్వీసెస్ని స్టార్ట్ చేసినటువంటి ఆ స్టేట్ అయితే మనకి ఏంటంటే గుజరాత్ అనమాట ఓకే రైట్ వెల్ సో యాక్చువల్గా మనకి ఇక్కడ ఈ మెరైన్ అంబులెన్స్ అండ్ అలాగే ఫస్ట్ ఎయిర్ అంబులెన్స్ ఇవన్నీ కూడా అంటే ఎమర్జెన్సీ పాయింట్ ఆఫ్లో మనకి లాంచ్ చేసినటువంటి అంబులెన్స్ సర్వీసెస్ అండి లేకపోతే ఫస్ట్ సీప్లెయిన్ సర్వీసెస్ అనేది అండి ఇది టూరిజం పాయింట్ ఆఫ్లో మనకి లాంచ్ చేసినటువంటి ఒక సర్వీస్ అనమాట గుజరాత్లో మనకి యాక్చువల్గా ఏంటంటే అహ్మదాబాద్ డిస్ట్రిక్ట్ నుంచి ఓకేనండి అహ్మదాబాద్ డిస్ట్రిక్ట్ నుంచి అండ్ అలాగే మనకి స్టాచ్యూ ఆఫ్ యూనిటీ ఉంటుంది కదండి రైట్ స్టాచ్యూ ఆఫ్ యూనిటీ మాట రైట్ స్టాచ్యూ ఆఫ్ యూనిటీ మాట సో ఇది యాక్చువల్గా ఎక్కడ ఉంటుందంటే మనకి కివాడి అనే ప్లేస్ ఉంటుందండి కివాడి ఇట్స్ ఏ ప్లేస్ విచ్ ఈస్ ఇన్ నర్మదా డిస్ట్రిక్ట్ మాట ఓకే నర్మదా డిస్ట్రిక్ట్ మాట సో అహ్మదాబాద్లోని శబర్మతి రివర్ ఉంటుందండి సారీ శబర్మతి రివర్ ఉంటుంది ఈ శబర్మతి రివర్ నుంచి ఇక్కడ మనకి స్టాచ్యూ ఆఫ్ యూనిటీ ఉండేటువంటి కివాడికి టోటల్గా ఈ 2 ఏరియాస్ని కనెక్ట్ చేస్తే మనకి ఏంటంటే ఫస్ట్ టైం ఇండియా అంటే సీప్లెయిన్ సర్వీసెస్ అంటే లాంచ్ చేయడం అయితే జరిగింది అనమాట సో ఇదైతే దీన్ని లాంచ్ చేసినటువంటి స్టేట్ అంటే మనకి గుజరాత్ అండి సో ఆన్ ది అకేషన్ ఆఫ్ ఓకే ది బర్త్ యానివర్సరీ ఆఫ్ సర్దార్ వల్లభాయ్ పటేల్ అనమాట ఓకేనండి ఆన్ ది
అకేషన్ ఆఫ్ ది బౌత్ యానివర్సరీ ఆఫ్ ది సర్దార్ వల్లభాయ్ పటేల్ అనమాట. సో ఇంతకు బౌత్ యానివర్సరీ అయితే మనకి అక్టోబర్ 31st అనమాట. ఓకేనండి, రైట్. ఈ అక్టోబర్ 31st రోజు ఏంటంటే సో దీన్ని అఫీషియల్గా ఇనాగ్రేట్ చేయడానికి ఆ స్టేట్ గవర్నమెంట్ వాళ్ళంటే అఫీషియల్ ఇన్ఫర్మేషన్ అనేది ఇవ్వడం జరిగింది అనమాట. ఓకేనండి, సో దీస్ ఆర్ ద వెరీ ఇంపార్టెంట్ సర్వీసెస్ రిలేటింగ్ టు ది రెస్పెక్టివ్ స్టేట్స్ అనమాట. ఓకే, చాలా ద నెక్స్ట్ వన్. అండ్ అలాగే కేరళ స్టేట్ సీఎం అయితే మనకి పినరాయి విజయన్ అండి. అండ్ అలాగే గవర్నర్ అయితే మాత్రం ఏంటంటే అరిఫ్ మొహమ్మద్ ఖాన్ అనమాట. ఓకే, ఫైన్. విచ్ కంపెనీ హ్యాస్ బీన్ చూజన్ బై నాసా టు బిల్డ్ ది ఫస్ట్ ఎవర్ సెల్యులర్ నెట్వర్క్ ఆన్ ద మూన్? ఓకే, రైట్ వెల్. సో యాక్చువల్గా ఏంటంటే మనకి మూన్ పైన ఏంటంటే ఫస్ట్ ఎవర్ సెల్యులర్ నెట్వర్క్ని ఏంటంటే బిల్డ్ చేయడం కోసం నాసా వాళ్ళు ఏ కంపెనీ వాళ్ళతో అగ్రిమెంట్ చేసుకున్నారని చెప్పేసి అడుగుతున్నారండి. ఇట్స్ అ డైరెక్ట్ క్వశ్చన్ అండి. సో ద ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకే అండి, రైట్. నోకియా ఓజ్. ఓకే, రైట్. సో నోకియా ఓజ్, ఇట్ ఈస్ ఏ ఫిన్నిష్ కంపెనీ అండి. ఓకే, ఇట్ ఈస్ ఏ ఫిన్నిష్ కంపెనీ, రైట్ వెల్. సో ఇట్ ఈస్ ఏ ఫిన్నిష్ కంపెనీ విచ్ హ్యాస్ మేడ్ అన్ అగ్రిమెంట్ విత్ నాసా. ఓకే, విచ్ ఈస్ మేడ్ అన్ అగ్రిమెంట్ విత్ నాసా. సో ఇట్స్ ట్రాన్స్ఫర్ నేషనల్ ఏరోనాటిక్స్ అండ్ స్పేస్ అడ్మినిస్ట్రేషన్ అనమాట. ఓకేనండి, రైట్ వెల్. టు బిల్డ్ ది ఫస్ట్ ఎవర్ సెల్యులర్ నెట్వర్క్ ఆన్ ద మూన్ అనమాట. ఓకే, రైట్. సో ద ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అనమాట. ఫైన్, చలో ద నెక్స్ట్ వన్. ఇండియా అండ్ విచ్ కంట్రీ కండక్టెడ్ ది 14th డిఫెన్స్ పాలసీ డైలాగ్ వయా వీడియో కాన్ఫరెన్స్? ఓకే, ఫైన్. సో ఇండియా అండ్ అలాగే ఏ కంట్రీ వాళ్ళు మనకి డిఫెన్స్ పాలసీ డైలాగ్ అంటే వర్చువల్ బేసిస్లో మనకి ఏంటంటే ఎంగేజ్ చేశారని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి, రైట్ వెల్. సో ది వర్చువల్ డిఫెన్స్ పాలసీ డైలాగ్ బిట్వీన్ ఇండియా అండ్ ది సింగపూర్ కంట్రీ అనమాట. సో ఆప్షన్ డి ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకేనండి, రైట్ వెల్. సింగపూర్ పాయింట్ ఆఫ్ మనం ఏమైనా స్టాటిక్ పాయింట్ ఆఫ్ ఏమైనా క్వశ్చన్స్ అడిగారు అనుకోండి, సింగపూర్ క్యాపిటల్ అడగొచ్చండి. సో సింగపూర్ క్యాపిటల్ ఈజ్ సింగపూర్ సిటీ. ఓకే, సింగపూర్ సిటీ అండ్ ద కరెన్సీ ఈజ్ సింగపూర్ డాలర్ అనమాట. ఓకే, రైట్ వెల్. సింగపూర్ డాలర్ ఈజ్ ద కరెన్సీ ఆఫ్ సింగపూర్ అనమాట. సో పైన ఇకపోతే ఆస్ట్రియా చూద్దామండి. సో ఆస్ట్రియా క్యాపిటల్ అయితే కనుక మనకి ఏంటంటే వియన్నా అండి. అండ్ అలాగే కరెన్సీ అయితే మాత్రం ఏంటంటే యూరో. అండ్ అలాగే బ్రెజిల్ కరెన్సీ చూస్తే కనుక సో బ్రెజిలియా. ఓకే, క్యాపిటల్ ఈజ్ బ్రెజిలియా అండ్ ద కరెన్సీ అయితే మాత్రం ఏంటంటే ఇట్ ఈజ్ రియల్, RIAL అనమాట. పైన ఇకపోతే తైవాన్. తైవాన్ క్యాపిటల్ ఈజ్ తైపీ. ఓకే, రైట్ వెల్. తైపీ అండ్ ద కరెన్సీ ఆఫ్ తైవాన్ ఈజ్ తైవానీస్. ఓకే, రైట్, తైవానీస్ డాలర్. సో దీస్ ఆర్ ద క్యాపిటల్స్ అండ్ కరెన్సీస్ రెస్పెక్టెడ్ టు ది స్టేట్స్, సారీ కంట్రీస్. చలో ద నెక్స్ట్ వన్. వాట్ ఈస్ ది ర్యాంక్ ఆఫ్ ఇండియా ఇన్ ది ఇంటర్నేషనల్ మైగ్రేషన్ అవుట్లుక్ సర్వే ఆఫ్ OECD టు డిటర్మైన్ ది మూవ్మెంట్ ఆఫ్ పీపుల్ టు OECD కంట్రీస్ అండ్ గెట్టింగ్ ది సిటిజన్షిప్ ఆఫ్ దోస్ కంట్రీస్? ఓకే, రైట్. సో ఇక్కడ మనకి అంటే స్టాటిక్ పాయింట్ ఆఫ్ క్వశ్చన్ అని చూసుకుంటే కనుక మనకి ఎవ్రీ ఇయర్ కూడా అంటే ఈ ఇంటర్నేషనల్ మైగ్రేషన్ అవుట్లుక్ని రిలీజ్ చేసేటువంటి కంపెనీ ఏంటి, రిలీజ్ చేసినటువంటి ఆర్గనైజేషన్ ఏంటి అని చెప్పేసి అడుగుతారండి. ఇట్ ఈస్ OECD అనమాట. ఓకేనండి, రైట్ వెల్. సో ది ఇంటర్నేషనల్ మైగ్రేషన్ అవుట్లుక్ సర్వే ఈజ్ రిలీజ్డ్ బై OECD. ద OECD ఫుల్ ఫామ్ ఈజ్ ఆర్గనైజేషన్ ఆఫ్ ఎకానమిక్ కోఆపరేషన్ డెవలప్మెంట్. ఇట్ ఈస్ అన్ ఇంటర్నేషనల్ ఆర్గనైజేషన్. ఓకే, విచ్ ఈస్ లొకేటెడ్ ఇన్ ప్యారిస్. ఓకే, విచ్ ఈస్ లొకేటెడ్ ఇన్ ప్యారిస్ అండ్ ఇట్ ఈస్ ఇన్ ఫ్రాన్స్. ఓకే, అండ్ కరెంట్లీ 37 మెంబర్ కంట్రీస్, 37 డెవలపింగ్ కంట్రీస్ ఆర్ మెంబర్డ్ ఇన్ దిస్ గ్రూప్. ఓకే, రైట్ వెల్. సో టోటల్గా మనకి ఈ OECDలో మనకి అంటే 37 డెవలప్డ్ కంట్రీస్ ఏంటంటే మనకి మెంబర్స్గా ఉన్నాయన్నమాట. సో అయితే ఇక్కడ మెంబర్గా ఉండేటువంటి 37 డెవలప్డ్ కంట్రీస్కి ఏంటంటే ఎక్కువగా మన ఇండియా నుంచి ఏంటంటే వాళ్ళు మన జాబ్ పాయింట్ ఆఫ్లో వెళ్ళి అక్కడ ఆ పర్టికులర్ కంట్రీస్ అంటే సిటిజన్షిప్ తీసుకునేటువంటి ఆ లిస్టులో చూసుకుంటే కనుక మన ఇండియా తాలూకు ర్యాంక్ ఎంత ఉందని చెప్పేసి అడుగుతున్నారండి. రైట్, ఇండియా స్టూడెంట్ ది సెకండ్ ప్లేస్ ఇన్ ది ఇంటర్నేషనల్ మైగ్రేషన్ అవుట్లుక్ సర్వే ఆఫ్ OECD టు డిటర్మైన్ ది మూవ్మెంట్ ఆఫ్ పీపుల్ టు OECD కంట్రీస్ అండ్ గెటింగ్ ది సిటిజన్షిప్ ఆఫ్ దోస్ కంట్రీస్ అండ్ దిస్ ఇండెక్స్ ఈజ్ టాప్డ్ బై చైనా కంట్రీ. ఓకే, దిస్ ఇండెక్స్ ఈజ్ టాప్డ్ బై చైనా. సో చైనా ఈజ్ ద టాప్ కంట్రీ ఇన్ దిస్ ఇంటర్నేషనల్ మైగ్రేషన్ అవుట్లుక్ విచ్ ఈస్ రిలీజ్డ్ బై ది ఆర్గనైజేషన్ ఆఫ్ ఎకానమిక్ కోఆపరేషన్ డెవలప్మెంట్. ఇట్ ఈస్ లొకేటెడ్ ఇన్ ప్యారిస్ అండ్ కరెంట్లీ 37 డెవలప్డ్ కంట్రీస్ ఆర్ మెంబర్స్ ఇన్ దిస్ గ్రూప్ అనమాట. ఓకే, రైట్, చలో ద నెక్స్ట్ వన్. ఫినాన్స్ ఇండస్ట్రీ డెవలప్మెంట్ కౌన్సిల్ రిక్వెస్టెడ్ RBI టు రివ్యూ న్యూ కరెంట్ అకౌంట్స్ రూల్స్ రీసెంట్లీ. సో వేర్ ఇట్ ఈస్ లొకేటెడ్? సో చలో, హియర్ ఈస్ ద ఫుల్ ఫామ్ ఈస్ వెరీ ఇంపార్టెంట్ అండి. సో ద FIDC, వట్ ఈస్ ది ఫుల్ ఫామ్ ఆఫ్ FIDC? రైట్, ద ఫుల్ ఫామ్ ఆఫ్ FIDC ఈస్ ఫినాన్స్ ఇండస్ట్రీ డెవలప్మెంట్ కౌన్సిల్ అనమాట. ఓకేనండి, రైట్. ఇట్ ఈస్ యాక్చువల్గా చెప్పాలంటే ఇట్ ఈస్ అన్ అపెక్స్ బాడీ. ఓకే, ఇట్ ఈస్ అన్ అపెక్స్ బాడీ ఫర్ ఆల్ నాన్ బ్యాంకింగ్ ఫినాన్సింగ్ కంపెనీస్ అనమాట. రైట్ వెల్. సో మన ఇండియాలో ఉండేటువంటి అన్ని నాన్ బ్యాంకింగ్ ఫినాన్స్ కంపెనీస్ కంటే అపెక్స్ బాడీగా ఉండేటువంటి ఆర్గనైజేషన్ ఏమి పిలుస్తూ ఉంటాం మనం? FIDCగా పిలుస్తుంటాం అనమాట, ఫినాన్స్ ఇండస్ట్రీ డెవలప్మెంట్ కౌన్సిల్ అని చెప్పేసి పిలుస్తుంటామండి. సో ఇట్ ఈస్ లొకేటెడ్ ఇన్ ముంబై. ఓకే, ఇట్ ఈస్ లొకేటెడ్ ఇన్ ముంబై. సో ద ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అనమాట. సో అయితే ద క్వశ్చన్ ఈజ్ దేనికి సంబంధించిందని చెప్పేసి అంటే న్యూ కరెంట్ అకౌంట్ రూల్స్ అనమాట. సో ఇక్కడ జనరల్గా మనకి రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా వాళ్ళు అంటే మనకి ఆగస్ట్ 10th ఒక మేజర్ సర్క్యులర్ అయితే రిలీజ్ చేయడం అయితే జరిగింది అనమాట. యాజ్ పర్ ద సర్క్యులర్ ప్రకారం ఏంటంటే
జనరల్ గా మనకి కరెంట్ అకౌంట్ కు చెందినటువంటి కొన్ని నామ్స్ అయితే చేంజ్ చేయడం అయితే జరిగింది అన్నమాట. సో ఈ నామ్స్ ఏంటంటే జనరల్ గా చూడండి, మనకి కరెంట్ అకౌంట్స్ అనే ఏంటంటే ఈవెన్ మన ఇండివిజువల్స్ కూడా ఓపెన్ చేసుకోవచ్చు అండి, ఓకేనా, ఇండివిజువల్స్ కూడా ఓపెన్ చేసుకోవచ్చు, బట్ విచ్ ఆర్ వెరీ సూటబుల్ టు ది బిజినెస్ పీపుల్ అన్నమాట. సో ఎవరైతే మనకి బిజినెస్ ఎక్కువగా ఎంగేజ్ చేస్తుంటారో సో అట్లాంటి వాళ్ళకి ఏంటంటే మన కరెంట్ అకౌంట్స్ అనే ఏంటంటే బాగా ఫేవరబుల్ గా ఉంటుంటాయి అన్నమాట. సో ఇలాంటి పీపుల్ ఒక బ్యాంక్ లో, ఐ మీన్ ఇలాంటి పీపుల్ ఏంటంటే ఎన్నన్నా సరే మనం ఏంటంటే కరెంట్ అకౌంట్స్ అని ఓపెన్ చేసుకోవచ్చు అన్నమాట, ఓకేనా. ఒక బ్యాంక్ ఒకటి చెప్పను అంటే ఎన్ని బ్యాంక్స్ ఉన్నా సరే మనం ఎన్నన్నా సరే మన కరెంట్ అకౌంట్స్ ని ఓపెన్ చేసుకోవచ్చు అన్నమాట. సో అయితే రీసెంట్ గా ఇచ్చినటువంటి అప్డేట్ ప్రకారం ఏంటంటే ఆ ఆర్బీఐ వాళ్ళ కొత్త నామ్స్ ప్రకారం ఏంటంటే ఎవరైనా ఒక క్యాండిడేట్ కనుక, ఓకేనండి, ఎవరైనా ఒక క్యాండిడేట్ కనుక మన జనరల్ కరెంట్ అకౌంట్ కనుక ఓపెన్ చేసుకుంటే జనరల్ గా మనకు వచ్చేటువంటి అడిషనల్ బెనిఫిట్ ఏంటంటే ఎవరైతే ద పీపుల్ హూ ఆర్ ఓపెన్ ది కరెంట్ అకౌంట్ దే ఆల్సో గెట్ ది క్యాష్ క్రెడిట్స్ అండ్ ఓడీ ఫెసిలిటీ అన్నమాట. ఓకే, క్యాష్ క్రెడిట్స్ అండ్ ఓడీ ఫెసిలిటీ అన్నమాట. సో యాక్చువల్గా కరెంట్ అకౌంట్ హోల్డర్స్ అందరికి వచ్చే ఒక బెస్ట్ అడ్వాంటేజ్ అంటే మనకి అలాగే క్యాష్ క్రెడిట్స్ అని ఓడీ ఫెసిలిటీ రూపంలో మనకి అంటే ఇన్స్టెంట్ లోన్స్ అని ఏంటంటే మనకు ఆఫర్ చేయబడుతూ ఉంటాయి అన్నమాట. సో ఇక్కడ ఆర్బీఐ వాళ్ళు ఏం చేశారని చెప్పేసి అంటే ఈ సీసీ అండ్ ఓడి ఫెసిలిటీ సంబంధించి ఒక ఇంపార్టెంట్ అప్డేట్ అయితే రిలీజ్ చేయడం జరిగింది అన్నమాట. సో ఇది ఏంటంటే జనరల్ గా మనకి జరుగుతున్నటువంటి సినారియో చెప్తాను ఒకసారి చూడండి, ఇది మనకి ఎగ్జామినేషన్ పాయింట్ అంత ఇంపార్టెంట్ అయితే కాదు, బట్ ఏంటంటే అక్కడ మనకి టాపిక్ వచ్చింది కాబట్టి చూస్తున్నాను అండి. సో ఫైన్, ఇక్కడ జనరల్ గా మనకి ఫర్ ఎగ్జాంపుల్ నేనే ఒక బిజినెస్ క్యాండిడేట్ అని చెప్పేసి అనుకోండి, ఫర్ ఎగ్జాంపుల్ ఐఎమ్ఎక్స్ క్యాండిడేట్ అనమాట. సో నాకేంటంటే ఒక 4-5 బ్యాంకులు ఏంటంటే నేను కరెంట్ అకౌంట్స్ అని ఓపెన్ చేస్తాను అనమాట. కానీ ఇక్కడ జనరల్గా మనం కరెంట్ అకౌంట్స్ అని దేనికి ఓపెన్ చేస్తామండి, మన తలకు బిజినెస్ యాక్టివిటీస్ ఏంటంటే మనం ఓపెన్ చేసినటువంటి ఈ కరెంట్ అకౌంట్స్ ద్వారా మనం క్యారీ అవుట్ చేస్తూ ఉండాలన్నమాట. అంటే నేను 4 బ్యాంక్ అకౌంట్స్ ఓపెన్ చేస్తే 4 బ్యాంక్ అకౌంట్స్ని కూడా ఏంటంటే నా తలకు బిజినెస్ యాక్టివిటీస్ కోసం నేను యూటిలైజ్ చేస్తూ ఉండాలన్నమాట. అట్లాంటప్పుడు మాత్రమే కరెంట్ అకౌంట్ తాలూకా బేసిక్ ఫీచర్ అనేది ఏంటంటే ఫుల్ఫిల్ అవుతూ ఉంటుంది అన్నమాట. కానీ మన ఇండియాలో జనరల్గా ఏం చేస్తున్నారంటే ఒక క్యాండిడేట్ వానికి నచ్చినటువంటి బ్యాంకులు ఏంటంటే మల్టిపుల్ కరెంట్ అకౌంట్స్ అని ఓపెన్ చేసేసి ఏ బ్యాంకులో అయితే కనుక మనకి ఈ క్యాష్ రేటు ఓడీ ఫెసిలిటీ తక్కువ వడ్డీ రేటుకి వస్తుందో ఆ బ్యాంకుల నుంచి ఏం చేస్తున్నారంటే వీళ్ళు లోన్ అనేది తీసేసుకుంటున్నారు అన్నమాట. ఓకేనండి, అంటే వీళ్ళు ఏం చేస్తున్నారంటే అకౌంట్స్ ఓపెనింగ్ అనేది జనరల్గా మనం బిజినెస్ యాక్టివిటీస్ని క్యారీ చేయడానికి మాత్రం ఓపెన్ చేయాలి, కానీ మన ఇండియాలో ఉండే పీపుల్ ఏం చేస్తున్నారంటే ఎక్కువ మల్టిపుల్ కరెంట్ అకౌంట్స్ అన్ని ఓపెన్ చేసేసి ప్రతి ఒక్క బ్యాంక్ దగ్గర నుంచి కూడా తక్కువ ఇంట్రెస్ట్ రేట్కి ఏంటంటే వీళ్ళు లోన్స్ తీసుకుంటున్నారు. కానీ బిజినెస్ యాక్టివిటీస్ మాత్రం క్యారీ చేయడానికి ఏం చేస్తున్నారంటే ప్రైవేట్ సెక్టర్ బ్యాంక్స్ ఏవైతే ఉంటున్నాయో ఆ ప్రైవేట్ సెక్టర్ బ్యాంక్ వాళ్ళతో ఏంటంటే వీళ్ళ టైఅప్ అయ్యి వాళ్ళ తాలూకు బిజినెస్ యాక్టివిటీస్ అన్ని కూడా వీళ్ళు అంటే క్యారీ అవుట్ చేస్తూ ఉన్నారన్నమాట. అంటే ఇక్కడ జనరల్గా ఇక్కడ మల్టిపుల్ అకౌంట్స్ అని ఓపెన్ చేయడం గల బేస్ రీజన్ ఏం చెప్పేసి అంటే లోన్స్ మాత్రం తీసుకోవడం వరకే. బట్ యాజ్ పర్ ద కరెంట్ అకౌంట్ రూల్ ప్రకారం ఏంటంటే మనం ఏదైతే ఒక బ్యాంక్లో ఫర్ ఎగ్జాంపుల్ నేను ఈరోజు 1,00,000 రూపాయలు ఏంటంటే క్యాష్ రేట్ తీసుకున్నాను అనుకోండి, ఈ 1,00,000 రూపాయలకు సంబంధించిన టోటల్ ట్రాన్సాక్షన్ అన్ని కూడా ఏంటంటే ఆ బ్యాంక్ అకౌంట్తో మాత్రమే నేను చేయాలన్నమాట. కానీ రియలిస్టిక్గా పీపుల్ ఏం చేస్తున్నారంటే నేను ఫర్ ఎగ్జాంపుల్ ఎస్బీఐ బ్యాంక్ నుంచి అంటే 1,00,000 రూపాయలు లోన్ తీసుకొని క్యాష్ క్రెడిట్ తీసుకొని ఈ 1,00,000 రూపాయల్లో నేను ఏం చేసినట్టు ఒక 20,000 రూపాయలు మాత్రమే ట్రాన్సాక్షన్ చేస్తున్నానండి, ఆ రిమైనింగ్ అమౌంట్ అంతా కూడా నేను ఏం చేస్తున్నాను చెప్పి అంటే నా తలకు పర్సనల్ యూసెస్ కోసం నేను యూస్ చేసుకుంటాను అనమాట. సో ఇక్కడ చూపించడం అయితే మాత్రం 20,000 మాత్రం చూపిస్తున్నాను అనమాట. అండ్ నా తలకు బిజినెస్ యాక్టివిటీస్ అన్ని కూడా నేను ఏం చేస్తుంటే వేరే యాక్సిస్ బ్యాంక్ వాళ్ళతో అకౌంట్ ఓపెన్ చేసుకుని ఆ అకౌంట్ ద్వారా నేను ఏంటంటే ఇక్కడ నా తాలూకు ట్రాన్సాక్షన్స్ అన్ని కూడా నేను చేసుకోవడం అనేది జరుగుతుంది అనమాట. సో ఇక్కడ ఏంటంటే వాళ్ళ తాలూకా పర్సనల్ పర్పస్ కోసం ఏంటంటే మనకి పబ్లిక్ సెక్టర్ బ్యాంక్స్ అంటే ఎక్కువగా యూస్ చేసుకోవడం జరుగుతుంది, బట్ అకౌంట్ క్యారింగ్స్ అన్ని యాక్టివిటీస్ అన్ని కూడా వేరే అకౌంట్ ద్వారా జరుగుతూ ఉన్నాయన్నమాట. సో ఇలాగ మల్టిపుల్ అకౌంట్ ఫెసిలిటీ ఇస్తే కనుక ఇలాగ మనకంటే అమౌంట్స్ అన్ని మిస్యూజ్ అవుతున్నాయి కాబట్టి సో ఆర్బీఐ వాళ్ళు ఏం చేశారని చెప్పేసి అంటే ఇక మీదట ఎవరైనా ఒక క్యాండిడేట్కి క్యాష్ క్రెడిట్ కానీ ఓడీ ఫెసిలిటీ కానీ కంపల్సరీగా కావాలి అంటే వాళ్ళు ఒక్క బ్యాంక్లో మాత్రమే కరెంట్ అకౌంట్ అనేది ఓపెన్ చేసుకోవాలి. దే ఆర్ నాట్ పర్మిటెడ్ టు ఓపెన్ ఎనీ కరెంట్ అకౌంట్ విత్ ఎనీ అదర్ బ్యాంక్ అన్నమాట. ఓకేనండి, ఇఫ్ యూ అవైల్ దిస్ కైండ్ ఆఫ్ ఫెసిలిటీ యూ హ్యావ్ టు ఓపెన్ ఓన్లీ 1 కరెంట్ అకౌంట్ విత్ 1 బ్యాంక్. ఓకే, అంటే వేరే ఏదన్నా వేరే అదర్ బ్యాంక్స్ అంటే మనం ఎప్పుడు కూడా అంటే కరెంట్ అకౌంట్స్ అంటే మనం ఓపెన్ చేయడానికి అయితే లేదు అన్నమాట. సో ఈ నామ్ అనేది ఎన్బిఎఫ్సి వాళ్ళకి ఏంటంటే కొంచెం డిసడ్వాంటేజ్గా ఉంది అన్నమాట. ఎందుకని చెప్పేసి అంటే ఎన్బిఎఫ్సి వాళ్ళు ఏం చేస్తారంటే అన్ని బ్యాంకింగ్ అన్ని కంపెనీస్ వాళ్ళకి ఏం చేస్తారంటే డిఫరెంట్ డిఫరెంట్ లోన్స్ అని వీళ్ళు ఆఫర్ చేస్తూ ఉంటారు అన్నమాట. సో ఇప్పుడు కొత్తగా వచ్చిన నామ్ ప్రకారం ఏంటంటే మరి అదర్ బ్యాంక్స్లో ఏమన్నా కనుక కరెంట్ అకౌంట్స్ ఉంటే వాళ్ళు కంపల్సరీగా క్లోజ్ చేసుకోవాల్సిన అవసరం అనేది ఉంటుంది అన్నమాట. ఒకవేళ మరి జనరల్గా ఈ ఎన్బిఎఫ్సిలో మనం లోన్స్ తీసుకునేటప్పుడు మన దానికి అకౌంట్ ఇందులో క్లోజ్ అయిపోయింది అనుకోండి, మరి ఆ లోన్కి సంబంధించినటువంటి ఈఎంఐస్ అన్ని కూడా అంటే కడతానికి ఏంటి చాలా ఇబ్బంది పడుతూ ఉంటారన్నమాట. అంటే వీళ్ళకి ఇన్ టైంలో పేమెంట్స్ అనేవి రావన్నమాట. అండ్ అలాగే వీళ్ళకి బిజినెస్ కూడా ఏంటంటే కొంచెం వరకు డిసడ్వాంటేజ్గా ఉంటుంది అన్నమాట. ఓకే, కొంతవరకు ఇంపాక్ట్ అని చూపిస్తుంటుంది అన్నమాట. అందువల్ల ఈ ఎన్బిఎఫ్సి సంబంధించిన ఎఫెక్ట్స్ బాడీ అయినటువంటి ఈ ఎఫ్ఐడిసి వాళ్ళు ఏంటంటే ఒకసారి ఈ రూల్స్ ని రివైజ్ చేయమని చెప్పేసి ఆర్బీఐ వాళ్ళకి అంటే రిక్వెస్ట్ చేయమని అయితే జరిగింది అన్నమాట. సో బట్ ఏంటంటే ఇంతవరకు అయితే దాని మీద ఎట్లాంటి అప్డేట్ అయితే లేదండి. సో వీళ్ళైతే రివైజ్ చేయమని ఒక అఫీషియల్ స్టేట్మెంట్ ఒకటి అనౌన్స్ చేయడం జరిగింది, బట్ ఆర్బీఐ ఏంటంటే హ్యాస్ నాట్ టేకెన్ ఎనీ డెసిషన్ సో ఫార్. ఓకే రైట్, సో దీస్ ఆర్ ద ఇష్యూస్ రిలేటెడ్ టు ది న్యూ కరెంట్ అకౌంట్ రూల్స్ అన్నమాట. ఓకే, చాలా ద నెక్స్ట్ వన్.
ఫైన్ విచ్ కంట్రీ కన్స్ట్రక్ట్స్ అ మిజైల్ సైట్ అట్ కైలాస్ మానస్ సరోవర్ అన్నమాట. ఓకే రైట్ ఫెల్. సో కైలాస్ మానస్ సరోవర్ అండి, ఇదేంటంటే మన ఇండియన్ కంట్రీకి అంటే యాక్చువల్గా ఒక బోర్డర్ బోర్డర్లో ఉంటుందండి మనకి కైలాస్ మానస్ సరోవర్ అనేది. సో ఈ బోర్డర్లో ఉండేటువంటి ఈ రీజియన్లో ఒక కంట్రీ వాళ్ళు ఏం చేస్తారంటే మనకి మిజైల్ సైట్ అనేది ఏంటంటే కన్స్ట్రక్ట్ చేద్దాం చెప్పి అనుకున్నారు అనమాట. సో మరి ఆ కంట్రీ ఏంటని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి రైట్ ఫెల్. సో ఇది మనకి లడాక్ రీజియన్ పైన ఉంటుంది అనమాట. సో ఆప్షన్ బి ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకేనండి రైట్. చైనా కంట్రీ కన్స్ట్రక్ట్స్ మిజైల్ సైట్ అంటే కైలాస్ మానస్ సరోవర్ అనమాట. ఓకే ఫైన్ రైట్. అలాగే చైనా కంట్రీ ప్రెసిడెంట్ కనుక చూసుకుంటే కనుక సో ఈయన పేరు ఏంటంటే మనకి జీ జిన్పింగ్ అండి. ఓకే రైట్, జీ జిన్పింగ్ అనమాట. సో ఈయన ఏంటంటే ఆయన ఎంతవరకు అయితే ఉంటాడో అంతవరకు కూడా అంటే ఆ కంట్రీకి ఆయనే మనకి ప్రెసిడెంట్గా ఉండమనే జరుగుతూ ఉంటుంది అనమాట. అండ్ అలాగే చైనా తాలూకు క్యాపిటల్ అయితే కనుక మన బీజింగ్ అండి. అండ్ కరెన్సీ అయితే కనుక మనకి యాక్చువల్గా అఫీషియల్ కరెన్సీ అయితే మాత్రం ఏంటంటే రెన్మింబి అండి. ఓకే రైట్, అఫీషియల్ కరెన్సీ అయితే మనకి రెన్మింబి అండి. ఇదివరకు అయితే కనుక మనకి యాన్ అనేటువంటి ఒక కరెన్సీ అనేది ఉండేది అనమాట. ఓకేనండి రైట్, యాన్ అనే కరెన్సీ ఉండేది. వాళ్ళు న్యూగా క్రియేట్ చేసిన కరెన్సీ అండి మనకి రెన్మింబి. చలదా నెక్స్ట్ వన్. What value of loan agreement has been signed between India and ADB for the state road improvement in Maharashtra? మహారాష్ట్ర స్టేట్లో రోడ్స్ ఇంప్రూవ్మెంట్ చేయడం కోసం ఏంటంటే ఏషియన్ డెవలప్మెంట్ బ్యాంక్ వాళ్ళతో ఇండియన్ గవర్నమెంట్ వాళ్ళు సైన్ చేసి ఎంత అమౌంట్ని ఏంటంటే లోన్ రూపంలో తీసుకుంటున్నారని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి రైట్, ఇట్స్ ఆప్షన్ ఏ అండి, $177 million అనమాట. ఇట్స్ అ డైరెక్ట్ క్వశ్చన్ అనమాట. ఓకేనండి రైట్ వెల్. సో ద $177 million లోన్ అగ్రిమెంట్ హ్యాస్ బీన్ సైన్డ్ బిట్వీన్ ఇండియా అండ్ ఏషియన్ డెవలప్మెంట్ బ్యాంక్ ఫర్ ది స్టేట్ ఆఫ్ రోడ్ ఇంప్రూవ్మెంట్స్ ఇన్ మహారాష్ట్ర స్టేట్ అనమాట. ఓకే రైట్, మహారాష్ట్ర పాయింట్ ఆఫ్ వ్యూ స్టాటిక్ క్వశ్చన్స్ అడిగితే ప్రజెంట్ మహారాష్ట్ర చీఫ్ మినిస్టర్ అడుగుతారండి. సో ఈయన పేరు ఏంటంటే మనకి ఉద్ధవ్ థాక్రే అండి. ఓకే రైట్, ఉద్ధవ్ థాక్రే. అండ్ అలాగే ప్రజెంట్ గవర్నర్ ఆఫ్ ద మహారాష్ట్ర ఎవరని చెప్పేసి అంటే మనకి భగత్ సింగ్ కోషియారి అనమాట. ఓకే రైట్, భగత్ సింగ్ కోషియారి. అండ్ హీఈస్ ది ప్రజెంట్ అడిషనల్ ఛార్జ్ గవర్నర్ ఆఫ్, ఓకే అడిషనల్ ఛార్జ్లో ఏ స్టేట్కి ఈయన గవర్నర్గా ఉన్నారని చెప్పేసి అంటే గోవా స్టేట్కి కూడా అంటే ఈయన మనకి అడిషనల్ ఛార్జ్లో ఉన్నారన్నమాట. ఓకేనండి రైట్. ప్రజెంట్ ఎంటైర్ ఇండియాలో మనకి అంటే అడిషనల్ ఛార్జ్లు ఉండేటువంటి గవర్నర్స్ ఇద్దరే ఇద్దరు అనమాట. ఒకరేంటి యూపీ స్టేట్ గవర్నర్ ఆనందీబెన్ పటేల్ అండి, రెండోది ఏంటంటే మనకి మహారాష్ట్ర స్టేట్ గవర్నర్ భగత్ సింగ్ కోషియారి అనమాట. ఈయనైతే కనుక గోవా స్టేట్కి అడిషనల్ ఛార్జ్ ఉన్నారు, ఆనందీబెన్ పటేల్ అంటే మధ్యప్రదేశ్ కూడా అంటే మనకి అడిషనల్ ఛార్జ్ కింద ఉన్నారన్నమాట. అండ్ ఏషియన్ డెవలప్మెంట్ బ్యాంక్ అయితే కనుక మనకి ఇది దీని లొకేషన్ అయితే మనకి ఎక్కడ ఉంటుంది, మనీలాలో ఉంటుంది అనమాట. సో మనీలా ఇట్ ఈస్ ది క్యాపిటల్ ఆఫ్ ఫిలిప్పైన్స్ అండి. అండ్ అలాగే సో ప్రజెంట్ మనకు ఉండేటువంటి ఏడిబి తలకు ప్రెసిడెంట్ ఎవరని చెప్పేసి అంటే మసాత్సుగు అసకావా అండి. ఓకే రైట్, మసాత్సుగు అసకావా చాలాసార్లు ఎక్కువగా అడుగుతూ ఉంటాడండి, అందుకని ప్రతిసారి కూడా మీకు అంటే ఏడిబి వచ్చిన ప్రతిసారి మీకు చెప్పడం గల రీజన్. అండ్ అలాగే కరెంట్ అఫైర్స్ పాయింట్ ఆఫ్ చూసుకుంటే కనుక ఇదే ఏషియన్ డెవలప్మెంట్ బ్యాంక్ మనకి వైస్ ప్రెసిడెంట్గా మన అశోక్ లవాసా గారు అనేది అపాయింట్ అవ్వడం జరిగింది అనమాట. సో ఫైన్, ఇకపోతే నెక్స్ట్ వన్. బిఎస్ఎన్ఎల్ యాజ్ పార్ట్ ఆఫ్ ది సెంటర్స్ డిజిటల్ ఇండియా ఇనిషియేటివ్ లాంచ్డ్ భారత్ ఎయిర్ ఫైబర్ సర్వీస్ ఇన్ విచ్ ఆఫ్ ద ఫాలోయింగ్ స్టేట్. రైట్, రీసెంట్గా ఏంటంటే మన ఓకే రైట్ వెల్, భారతీయ సంచార నిగమ్ లిమిటెడ్ బిఎస్ఎన్ఎల్ వాళ్ళు ఏం చేశారంటే మన సెంట్రల్ గవర్నమెంట్ వాళ్ళ డిజిటల్ ఇండియా ఇనిషియేటివ్ పార్ట్ డిజిటల్ ఇండియా ఇనిషియేటివ్ బేస్లో మనకి అంటే భారత్ ఎయిర్ ఫైబర్ సర్వీస్ ఏంటంటే మనకి ఒక పర్టికులర్ స్టేట్లో లాంచ్ చేయడం అయితే జరిగింది అనమాట. సో అందుకే ఏ స్టేట్లో మనకి ఏంటంటే వీళ్ళు భారత్ ఎయిర్ ఫైబర్ సర్వీస్ ఏంటంటే లాంచ్ చేశారని చెప్పి అడుగుతున్నారు అనమాట. ఓకే అండి రైట్, ఇట్స్ ఆప్షన్ బి అండి, మహారాష్ట్ర స్టేట్ అనమాట. ఫైన్ ఓకే, మహారాష్ట్ర స్టేట్లో మనకి ఒక రెండు డిస్ట్రిక్ట్స్లో ఏంటంటే మనకి ఈ భారత్ ఎయిర్ ఫైబర్ సర్వీసెస్ అంటే మనకు ఆఫర్ చేయడం అయితే జరిగిందండి. సో ద డిస్ట్రిక్ట్స్ నేమ్స్ ఆర్ ఒకటి అకోలా అండి. ఓకే రైట్, అకోలా డిస్ట్రిక్ట్. రెండోది ఏంటంటే వాషిమ్ డిస్ట్రిక్ట్ అనమాట. ఓకే రైట్, అకోలా అండ్ అలాగే వాషిమ్ డిస్ట్రిక్ట్. ఈ టూ డిస్ట్రిక్ట్లో మనకి ఏంటంటే బిఎస్ఎన్ఎల్ వాళ్ళు మన సెంట్రల్ గవర్నమెంట్ ఇనిషియేట్ అయినటువంటి డిజిటల్ ఇండియా ఇనిషియేషన్ ఏంటంటే మనకి భారత్ ఎయిర్ ఫైబర్ సర్వీస్ రూపంలో ఏంటంటే మనకి మహారాష్ట్రలో ఈ రెండు డిస్ట్రిక్ట్లు ఏంటంటే లాంచ్ చేయడం అయితే జరిగింది అనమాట. ఓకే చలో ద నెక్స్ట్ వన్. ఫైన్, అండ్ అలాగే డిజిటల్ ఇండియా పాయింట్ ఆఫ్ వ్యూ మనం చూసుకుంటే కనుక మనకి ఈ మధ్యకాలంలో మనకి ఏంటంటే ఆప్టికల్ ఫైబర్ నెట్వర్క్ అనేది బాగా మనకి ఏంటంటే ఆప్టికల్ ఫైబర్ కేబుల్ నెట్వర్క్ అనేది బాగా ఏంటంటే మనకి వ్యాలిడ్లో ఉంటుందండి. ఓకేనండి, అండర్ ది పర్వీ ఆఫ్ రైట్ డిజిటల్ ఇండియా మిషన్ అనమాట. ఓకే రైట్, సో డిజిటల్ ఇండియా మిషన్ అనమాట. సో దీని ప్రకారం ఏంటంటే మనకి ఆగస్ట్ అంటే మొన్న యాజ్ ఆఫ్ 15th August 2020 నుంచి ఏంటంటే రానున్న 1000 ఓకే అప్కమింగ్ 1000 డేస్లో ఏంటంటే ఇండియాలో ఉండేటువంటి టోటల్ రూరల్ ఏరియాస్ అన్నింటికి కూడా ఏంటంటే మనకి ఈ బ్రాడ్బ్యాండ్ కనెక్టివిటీ ఏంటంటే ఇస్తామని చెప్పేసి మనకి అఫీషియల్గా మన ప్రధానమంత్రి గారు ఏంటంటే ఇండియన్ ఇండిపెండెన్స్ స్పీచ్ రోజు ఏంటంటే మనకి ఆ స్టేట్మెంట్ అయితే ఇవ్వడం జరిగింది అనమాట. ఓకే అండి రైట్ వెల్. సో అక్రాస్ ద ఇండియా అన్ని రూరల్ ఏరియాస్ కంటే బ్రాడ్బ్యాండ్ కనెక్టివిటీ ఏంటంటే యాజ్ ఆన్ ఫ్రమ్ 15th August ఓకే 2020 నుంచి అంటే అప్కమింగ్ 1000 డేస్లో ఏంటంటే ఎంటైర్ ఇండియాలో ఉండే అన్ని రూరల్కి ఏంటంటే మనకి ఈ బ్రాడ్బ్యాండ్ కనెక్టివిటీని అయితే ఆఫర్ చేయడం అయితే చేస్తామని చెప్పేసి అన్నారన్నమాట. ఓకే అండి, అండ్ ఇందులో భాగంగానే మనకి ఏంటంటే త్వరలో మనకి ఇంకొక యూటీ కూడా ఏంటంటే మనకి సబ్మరైన్ ఆప్టికల్ ఫైబర్ కేబుల్ నెట్వర్క్ అనేది ఆఫర్ చేస్తామని చెప్పేసి అన్నారండి. ఆ యూటీ ఏంటంటే మనకి పుదుచ్చేరి అనమాట. ఓకే, పుదుచ్చేరి అనమాట. ఆఫ్టర్ సక్సెస్ఫుల్ ఓకే ఇన్స్టాలేషన్ ఆఫ్ ఆప్టికల్ ఫైబర్ కేబుల్ నెట్వర్క్ ఆఫ్ అండమాన్ నికోబార్ ఐలాండ్స్ అనమాట. ఓకేనండి, అండమాన్ నికోబార్ ఐలాండ్స్ కూడా ఏంటంటే మనకి సక్సెస్ఫుల్గా మనం ఏంటంటే చెన్నై నుంచి మనం ఆఫర్ చేసామండి. ఓకేనండి రైట్, చెన్నై నుంచి ఆఫర్ చేసాం. యాక్చువల్గా ఈ ప్రాజెక్ట్ పేరు అంటే కేన్ అని చెప్పేసి పిలుస్తూ ఉంటాం అనమాట. ఓకే రైట్ వెల్.
సారీ కేనీ కేనీ అని చెప్పేసి అంటమాట చెన్నై టు అండమాన్ నికోబార్ ఐలాండ్స్ అన్నమాట. సో దీనికి ఏంటంటే మనం సబ్మెరైన్ ఆప్టికల్ ఫేబుల్ ఓకే కేబుల్ నెట్వర్క్ ఏంటంటే ఆఫర్ చేయడం అయితే జరిగింది అన్నమాట. సో ఫస్ట్ యూటీ ఏంటంటే కంప్లీట్గా మనకి సబ్మెరైన్ ఆప్టికల్ ఫైబర్ కేబుల్ నెట్వర్క్తో మనకి సక్సెస్ఫుల్గా ఇన్స్టాలేషన్ అయినటువంటి ఆ యూటీ ఏంటంటే మనకి అండమాన్ నికోబార్ ఐలాండ్స్ అన్నమాట. సో దీని తర్వాత నెక్స్ట్ మనకి ఏ స్టేట్కి వాళ్ళకి ఆఫర్ చేస్తారంటే మనకి పుదుచ్చేరికి ఆఫర్ చేస్తారన్నమాట. సో దీస్ ఆర్ ద వెరీ ఇంపార్టెంట్ అప్డేట్స్ రిలేటెడ్ టు ది భారతీయ నెట్ అన్నమాట. సో చలో నెక్స్ట్ వన్ విచ్ బ్యాంక్ ఇన్ పార్ట్నర్షిప్ విత్ ఎంపేస్ పేమెంట్ సర్వీస్ సిస్టమ్స్ లాంచ్డ్ ఏ కార్డ్లెస్ క్యాష్ విత్డ్రాల్ ఫెసిలిటీ ఫ్రమ్ ఏటీఎమ్స్ త్రూ ది ఇన్స్టెంట్ మనీ ట్రాన్స్ఫర్ సిస్టమ్ అన్నమాట. సో ఫైన్, యాక్చువల్లీ అంటే ఒక పర్టికులర్ ప్రైవేట్ సెక్టర్ బ్యాంక్ వాళ్ళు ఏం చేశారని చెప్పి అంటే మనకి ఎంపాస్ పేమెంట్ సిస్టమ్తో వీళ్ళు ఏంటంటే పార్ట్నర్షిప్ అయ్యి వీళ్ళు ఏటీఎమ్స్లో మనకి ఇన్స్టెంట్ మనీ పొందడం కోసం ఏంటంటే కార్డ్లెస్ క్యాష్ విత్డ్రాల్ ఫెసిలిటీని ఏంటంటే లాంచ్ చేస్తున్నారు అన్నమాట. సో ఇంతకి ఈ ఎంపాస్ పేమెంట్ సిస్టమ్తో మనకి పార్ట్నర్షిప్ అయినటువంటి ఆ బ్యాంక్ నేమ్ ఏంటని చెప్పి అడుగుతున్నారండి. ఓకే రైట్, ఇట్స్ ఆప్షన్ డి అండి, రత్నాకర్ బ్యాంక్ లిమిటెడ్ అని చెప్పేసి పిలుస్తూ ఉంటాం అన్నమాట. ఓకే అంటే ఆర్బిఎల్ బ్యాంక్ అని చెప్పేసి పిలుస్తాము. సో యాక్చువల్గా ఇదైతే మనకి ఎక్కడ ఉంటుందని చెప్పేసి అంటే ఇట్ ఈస్ లొకేటెడ్ ఇన్ ముంబై అండి. ఓకే, అండ్ దీని తాలూకా ట్యాగ్ లైన్ అయితే కనుక అప్నోకా బ్యాంక్ అన్నమాట. ఓకే, అప్నోకా బ్యాంక్ ఈజ్ ది ట్యాగ్ లైన్ ఆఫ్ ఆర్బిఎల్ బ్యాంక్ అన్నమాట. ఓకే రైట్, హెచ్డిఎఫ్సి అయితే కనుక మనకి వి అండర్స్టాండ్ ది వరల్డ్. ఓకే, వి అండర్స్టాండ్ ది వరల్డ్. సో దిస్ ఈజ్ ది ట్యాగ్ లైన్ ఆఫ్ హెచ్డిఎఫ్సి అండి. అండ్ ఇదైతే మనకి ఎక్కడ ఉంటుందండి, ముంబైలో ఉంటుంది అన్నమాట. ఓకే రైట్, వెల్ ఇకపోతే ఎస్ బ్యాంక్ అయితే కనుక ఎక్స్పీరియన్స్ అవర్ ఎక్స్పర్టైజ్ అండి. ఓకే రైట్, ఎక్స్పీరియన్స్ అవర్ ఎక్స్పర్టైజ్, ఎక్స్పీరియన్స్ అవర్ ఎక్స్పర్టైజ్ ఈజ్ ది ట్యాగ్ లైన్ ఆఫ్ ఎస్ బ్యాంక్ అండి. సో ఇట్ ఈస్ ఆల్సో లొకేటెడ్ ఇన్ ముంబై అన్నమాట. ఓకే రైట్ వెల్, అండ్ అలాగే యాక్సిస్ బ్యాంక్ అండి. సో యాక్సిస్ బ్యాంక్ అయితే కనుక మనకి ఏంటంటే భర్తీ కా నామ్ జిందగీ అండి. ఓకే రైట్ వెల్, భర్తీ కా నామ్ జిందగీ సో ఈజ్ ద ట్యాగ్ లైన్ ఆఫ్ ది యాక్సిస్ బ్యాంక్ అండి. అండ్ ఇట్ ఈస్ ఆల్సో లొకేటెడ్ ఇన్ ముంబై. ఓకే రైట్ వెల్, ఫార్మర్లీ యాక్సిస్ బ్యాంక్ని మనం జనరల్గా ఏమని పిలిచేవాలని చెప్పేసి అంటే యూటీఐగా పిలిచేవాళ్ళండి. ఓకేనండి రైట్ వెల్. సరే నెక్స్ట్ వన్, డాక్టర్ జితేంద్ర సింగ్ వెల్కమ్డ్ విచ్ గవర్నమెంట్ ప్రపోజల్ ఫర్ కొలాబరేషన్ ఇన్ ఎడ్యుకేషన్ సెక్టర్ ఫర్ టీచింగ్ సైన్స్ అండ్ మ్యాథమెటిక్స్ ఇన్ ఆల్ ది 8 స్టేట్స్ ఆఫ్ రీజియన్ అన్నమాట. ఓకే ఫైన్, డాక్టర్ జితేంద్ర సింగ్ అనేటువంటి క్యాండిడేట్ ఎవరని చెప్పేసి అంటే హీఈస్ ది ప్రజెంట్ మినిస్ట్రీ ఆఫ్ నార్త్ ఈస్టర్న్ ఓకే రీజియన్ స్టేట్స్ డెవలప్మెంట్ అండి. రైట్ వెల్, సో మనకి నార్త్ ఈస్టర్న్ స్టేట్స్ రీజియన్స్లో ఉండేటువంటి 8 స్టేట్స్ ఉంటాయి కదండి. సో ఈ 8 స్టేట్స్ని కూడా ఏంటంటే డెవలప్ చేయడానికి అపాయింట్ అయినటువంటి ఆ మినిస్టర్ ఎవరని చెప్పేసి అంటే మనకి ఎవరంటే సో డాక్టర్ జితేంద్ర సింగ్ అన్నమాట. సో ఈయన కాన్స్టిట్యూషన్ అయితే కనుక మనకి ఏంటంటే ఉధంపూర్ అండి. ఓకే రైట్, ఉధంపూర్ అన్నమాట. సో ఇట్ ఈస్ అండ్ జమ్మూ అండ్ కాశ్మీర్ అన్నమాట. ఓకే రైట్ వెల్, సో రైట్, అయితే అండర్ ది పర్వీ ఆఫ్ ది డెవలప్మెంట్ ఆఫ్ నార్త్ ఈస్టర్న్ స్టేట్స్ రీజియన్. సో రీసెంట్గా మనకి ఈ జితేంద్ర సింగ్ గారు ఏం చేశారని చెప్పి అంటే ఒక పర్టికులర్ గవర్నమెంట్ తాలూకా ప్రపోజల్ ఏంటంటే ఈయన యాక్సెప్ట్ చేయడం అయితే జరిగింది అన్నమాట. ఆ ప్రపోజల్ ఏంటంటే జనరల్గా మనకి నార్త్ ఈస్టర్న్ స్టేట్లో ఉండేటువంటి 8 స్టేట్స్లో కూడా ఏంటంటే ఎడ్యుకేషన్ సెక్టర్కి సంబంధించి ఏంటంటే చాలా ఎక్కువగా మనకి ఏంటంటే బిజినెస్ బాగా జరిగేటువంటి ఒక నీడ్ అయితే కనుక ఎక్కువగా ఉంది కాబట్టి సో ఆ 8 స్టేట్స్లో కూడా ఏంటంటే ఎడ్యుకేషన్ సెక్టర్లో మనకి ఏంటంటే సైన్స్ అండ్ మ్యాథమెటిక్స్ పాయింట్ ఆఫ్ వ్యూ ఏంటంటే ఎక్కువ నీడ్ అని ఉండటం మూలన సో ఏ గవర్నమెంట్ తాలూకు ప్రపోజల్ని రీసెంట్గా డాక్టర్ జితేంద్ర సింగ్ గారు అంటే వెల్కమ్ చేశారని చెప్పేసి అడుగుతున్నారండి. రైట్, ఇట్స్ ఆప్షన్ బి అండి, బ్రిటిష్ గవర్నమెంట్ అన్నమాట. ఓకే రైట్ వెల్, అండ్ బ్రిటిష్ గవర్నమెంట్. అండ్ అలాగే ఈయన ఏంటంటే ఇండియాలో ఉండేటువంటి ద మేజర్ ప్రైవేట్ పార్టిసిపెంట్స్ ఎవరైతే ఉన్నారో సో వాళ్ళని కూడా ఏంటంటే మనకి ఈ నార్త్ ఈస్టర్న్ రీజియన్లో ఎడ్యుకేషన్ సెక్టర్ని ఇంప్రూవ్ చేయడానికి ఏంటంటే వాళ్ళ తల ప్రపోజల్స్ అయితే యాక్సెప్ట్ చేయడం అయితే జరిగింది అన్నమాట. ఓకే రైట్, ఆప్షన్ బి ఈజ్ యువర్ ఆన్సర్ అన్నమాట. జితేంద్ర సింగ్ ఎవరని చెప్పి అంటే మినిస్ట్రీ ఆఫ్ డెవలప్మెంట్ ఆఫ్ నార్త్ ఈస్టర్న్ రీజియన్ స్టేట్స్ అన్నమాట. అండ్ హిస్ కాన్స్టిట్యూషన్ అయితే మాత్రం అంటే జోధ్పూర్ అండి, సారీ ఉదంపూర్ అండి, సారీ ఉదంపూర్ అన్నమాట. ఇట్ ఈస్ ఇన్ జమ్మూ అండ్ కాశ్మీర్ అన్నమాట. సో ఫైన్, బనాస్ డైరీ హ్యాస్ స్టార్టెడ్ కన్స్ట్రక్షన్ ఆఫ్ పొటాటో ప్రాసెసింగ్ ప్లాంట్ ఇన్ బిగ్ స్టేట్ అన్నమాట. ఓకే రైట్, సో మన ఇండియాలో ఫస్ట్ టైం ఏంటంటే మనకి పొటాటో ప్రాసెసింగ్ ప్లాంట్ అనేది ఏంటంటే ఒక పెద్ద మేజర్ లెవెల్ అంటే మనకి పొటాటో ప్రాసెసింగ్ ప్లాంట్ అనేది మనకి త్వరలో ఈ బనాస్ డైరీ వాళ్ళు అనేది లాంచ్ చేస్తున్నారండి. సో దీనికి ఎక్కడ లాంచ్ చేస్తున్నారని చెప్పి అడుగుతున్నారండి. ఇట్స్ ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ అండి, సో గుజరాత్ అన్నమాట. ఓకే రైట్ వెల్, సో గుజరాత్ అన్నమాట. సో గుజరాత్ ప్రజెంట్ చీఫ్ మినిస్టర్ అయితే కనుక మనకి విజయ్ రూపాణి అండి. ఓకే రైట్, విజయ్ రూపాణి. అండ్ ద గవర్నర్ అయితే మాత్రం ఏంటంటే మనకి ఆచార్య దేవ్రత్ అన్నమాట. ఓకే రైట్, ఆచార్య దేవ్రత్ అన్నమాట. హీఈస్ ది ప్రజెంట్ గవర్నర్ ఆఫ్ గుజరాత్ అన్నమాట. చలో ద నెక్స్ట్ వన్, విచ్ మినిస్ట్రీ లాంచెస్ ఏఆర్హెచ్సి వెబ్ పోర్టల్ అన్నమాట. ఓకే రైట్ వెల్, సో ఏఆర్హెచ్సి వెబ్ పోర్టల్ని రీసెంట్గా మనకి లాంచ్ చేసినటువంటి మినిస్ట్రీ ఏంటని చెప్పి అడుగుతున్నారంటే రైట్, ఇక్కడ మీకు ఏఆర్హెచ్సి ఫుల్ ఫామ్ కానీ తెలిస్తే కానీ మీరు ఈజీగా దీన్ని ఆన్సర్ చేసేయండి. ఏఆర్హెచ్సి అని చెప్పి అంటే యాక్చువల్లీ దీని ఫుల్ ఫామ్ ఏంటంటే ఎఫోర్డబుల్ ఓకే ఎఫోర్డబుల్ రెంటల్ హౌసింగ్ కాంప్లెక్స్. ఓకే, ఎఫోర్డబుల్ రెంటల్ హౌసింగ్ కాంప్లెక్స్ అన్నమాట. యాక్చువల్గా ఈ ఏఆర్హెచ్ అనేటువంటి ఒక వెబ్ పోర్టల్ ఏంటంటే మనకి లాంచ్ చేయడం అయితే జరిగింది అన్నమాట. సో దీని ఇంతకీ లాంచ్ చేసినటువంటి ఆ మినిస్ట్రీ ఏంటంటే సో ఇట్ ఈస్ ఆప్షన్ ఏ ఇస్ యువర్ ఆన్సర్ అండి. సో మినిస్ట్రీ ఆఫ్ హౌసింగ్ అండ్ అర్బన్ అఫైర్స్ అన్నమాట. ఓకే రైట్, సో దీన్ని అఫీషియల్గా లాంచ్ చేసిన క్యాండిడేట్ ఎవరని చెప్పి అంటే ద ప్రజెంట్ మినిస్టర్ అండి. సో ఈయన పేరు ఏంటంటే హర్దీప్ సింగ్ పురి అన్నమాట. ఓకే రైట్, హర్దీప్ సింగ్ పురి గారు ఏంటంటే మనకి యాక్చువల్గా ఈ వెబ్ పోర్టల్ అయితే ఇనాగ్రేట్ చేయడం అయితే జరిగింది అన్నమాట. అండ్ దీంతో పాటు ఏంటంటే మనకి ఒక క్యాంపెయినింగ్ ప్రోగ్రామ్ కూడా ఈయన ఏంటంటే ఎంగేజ్ చేయడం అయితే జరిగిందండి. సో దీని పేరు ఏంటంటే
ఓకే అంగీకరణ్ ఫైన్ అంగీకరణ్ 2020 అనేటువంటి ఒక క్యాంపెయినింగ్ ప్రోగ్రామ్ కూడా లాంచ్ చేయడం జరిగింది అన్నమాట. సో ఈ ప్రోగ్రామ్ అనేది దేనికోసం అని చెప్పేసి అంటే ఇట్ ఈస్ ఎ క్యాంపెయినింగ్ ప్రోగ్రామ్ ఫర్ ది చేంజింగ్ ది మేనేజ్మెంట్ ఓకే చేంజింగ్ ది మేనేజ్మెంట్ ఆఫ్ ప్రధాన మంత్రి ఆవాస్ యోజన ఓకే అర్బన్ ప్రధానమంత్రి ఆవాస్ యోజన అర్బన్ బెనిఫిషరీస్ బెనిఫిషరీస్ త్రూ 3C స్ట్రాటజీ అండి ఓకే త్రూ 3C స్ట్రాటజీ అన్నమాట ఫైన్ ఓకే ఆ 3C స్ట్రాటజీ ఏంటంటే సో ద ఫస్ట్ వన్ ఈజ్ కమ్యూనిటీ ఎంగేజ్మెంట్ ఓకే కమ్యూనిటీ ఎంగేజ్మెంట్ అండ్ ద సెకండ్ వన్ ఈజ్ కన్వర్జెన్స్ అండ్ ద థర్డ్ వన్ ఈజ్ కమ్యూనికేషన్ రైట్ ఈ 3Cs ద్వారా ఏంటంటే మనకి ప్రధానమంత్రి ఆవాస్ యోజన ద్వారా కంప్లీట్ మేనేజ్మెంట్ అయితే వీళ్ళు చేంజ్ చేద్దాం అని చెప్పేసి వీళ్ళు లాంచ్ చేసినట్టు ఒక అవేర్నెస్ ప్రోగ్రామ్ పేరు ఏంటంటే మనకి అంగీకారం 2020 అన్నమాట. సో ఈ రెండింటిని కూడా మనకి ఏంటంటే మినిస్ట్రీ ఆఫ్ హౌసింగ్ అండ్ అర్బన్ అఫైర్స్ అనేటువంటి హర్దీప్ సింగ్ పురి గారు లాంచ్ చేయడం అయితే జరిగింది అనమాట. అండ్ హీఈస్ ఆల్సో హ్యావింగ్ అన్ అదర్ పోర్ట్ఫోలియో అండి. సో ఇది ఏంటంటే మనకి మినిస్ట్రీ ఆఫ్ సివిల్ ఏవియేషన్ అని చెప్పేసి కూడా పిలుస్తుంటాం అన్నమాట. మినిస్ట్రీ ఆఫ్ సివిల్ ఏవియేషన్ కూడా ఎవరని చెప్తుంటే హర్దీప్ సింగ్ పురి గారు అనమాట. సో ఇన్ని తాలూకు కాన్స్టిట్యూన్సీ ఏంటంటే మనకి హీఈస్ రాజ్యసభ మెంబర్ నామినేటెడ్ ఫ్రమ్ ఉత్తరప్రదేశ్ అన్నమాట. ఓకే అండి రైట్. మినిస్టర్ ఆఫ్ ఎడ్యుకేషన్ అయితే చాలాసార్లు మనం మాట్లాడుకున్నాం అండి. సో రమేష్ పోఖ్రియాల్ నిశాంక్ అనమాట. సో ఇంత కాన్స్టిట్యూషన్ అయితే కనుక మనకి హరిద్వార్ అండి. అలాగే మినిస్టర్ ఆఫ్ కమ్యూనికేషన్ అనమాట. మినిస్టర్ ఆఫ్ కమ్యూనికేషన్ అయితే కనుక మనకి ఒక రైట్ మినిస్టర్ ఆఫ్ కమ్యూనికేషన్ అయితే కనుక మనకి రవిశంకర్ ప్రసాద్ గారు అండి. సో ఇంత కాన్స్టిట్యూషన్ ఏంటంటే మనకి పాట్నా సాహిబ్ అనమాట. అండ్ అలాగే మినిస్టర్ ఆఫ్ స్కిల్ డెవలప్మెంట్ అనమాట. స్కిల్ డెవలప్మెంట్ అయితే కనుక సో ఈయన పేరు ఏంటంటే మహేంద్రనాథ్ పాండే. ఓకే రైట్ మహేంద్రనాథ్ పాండే. సో ఈయన కాన్స్టిట్యూషన్ ఏంటంటే చాండౌలి. ఓకే రైట్ చాండౌలి. సో ఇట్స్ ఎ ప్లేస్ ఇన్ ఉత్తరప్రదేశ్ అన్నమాట. ఓకే రైట్ చాండౌలి ఇట్స్ ఎ ప్లేస్ ఇన్ ఉత్తరప్రదేశ్ అన్నమాట. చాలా ద నెక్స్ట్ వన్ అర్చన మహాంత పాస్డ్ అవే రీసెంట్లీ. సో షీ వాజ్ రెనౌండ్ యాక్చువల్గా షీ వాజ్ రెనౌండ్ అస్సామీ సింగర్ అన్నమాట. ఓకేనండి షీ వాజ్ రెనౌండ్ అస్సామీ సింగర్. ఇంటర్నేషనల్ షెఫ్ డే ఈజ్ మార్క్డ్ ఆన్ విచ్ డే ఆఫ్ ద ఇయర్ రైట్ వెల్. సో ఇంటర్నేషనల్ షెఫ్స్ డే ఈజ్ మార్క్డ్ ఆన్ విచ్ డే ఆఫ్ ద ఇయర్. సో ఇంటర్నేషనల్ షెఫ్ డే అనేది ఏంటంటే మనకి ఏ రోజు మనకు అబ్జర్వ్ చేస్తామని చెప్పేసి అంటారండి. సో ఇట్స్ అబ్జర్వింగ్ ఆన్ 20th అక్టోబర్ అన్నమాట. ఓకే రైట్ ద కరెంట్ ఇయర్ థీమ్ ఆఫ్ ఇంటర్నేషనల్ షెఫ్ డే ఈజ్ రైట్ ఓకే హైజీన్ ఫుడ్ ఫర్ ది ఫ్యూచర్ హైజీన్ ఫుడ్ ఫర్ ది ఫ్యూచర్. సో దిస్ ఈజ్ ది 2020 ఇయర్ థీమ్ అన్నమాట. ఓకేనండి రైట్ వెల్. అండ్ అలాగే సో ద అక్టోబర్ ట్వంటీ ఈజ్ ఆల్సో అబ్జర్వ్డ్ యాజ్ వరల్డ్ స్టాటిస్టిక్స్ డే. ఓకే వరల్డ్ స్టాటిస్టిక్స్ డే వరల్డ్ స్టాటిస్టిక్స్ డే ఈజ్ ఆల్సో అబ్జర్వింగ్ ఆన్ అక్టోబర్ 2020. ఓకే అక్టోబర్ 20. చాలా ద నెక్స్ట్ వన్ పొలి రైట్ పాలోమి ఘటక్ హూ వాస్ అనౌన్స్డ్ హెర్ రిటైర్మెంట్ ఈజ్ అసోసియేట్ విత్ విచ్ స్పోర్ట్స్. ఓకే రైట్ షీఈస్ ది ప్రొఫెషనల్ ఇండియన్ టేబుల్ టెన్నిస్ ప్లేయర్ అన్నమాట. ఓకే అండి రైట్ షీఈస్ ఏ టేబుల్ టెన్నిస్ ప్లేయర్ అన్నమాట. చాలా ద నెక్స్ట్ వన్ హౌ మెనీ స్టేట్స్ అండ్ యూటీస్ ఆర్ కనెక్టెడ్ విత్ వన్ నేషన్ వన్ రేషన్ కార్డ్ స్కీమ్ యాజ్ ఆన్ సెప్టెంబర్ 2020. సో సెప్టెంబర్ 2020 నాటికట మన ఇండియాలో ఉండేటువంటి టోటల్ ఎన్ని స్టేట్స్ ఎన్ని యూటీస్ మనకి వన్ నేషన్ వన్ రేషన్ కార్డ్ స్కీమ్లు ఏంటంటే జాయిన్ అయ్యని అని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకే అండి ద ఫుల్ ఫామ్ ఈజ్ వెరీ ఇంపార్టెంట్ అండి వన్ నేషన్ వన్ రేషన్ కార్డ్ అనమాట. ఓకేనండి రైట్ వెల్ వన్ నేషన్ వన్ రేషన్ కార్డ్ అని చెప్పేసి అంటాం. సో ఇందులో టోటల్గా మనకి జాయిన్ అయినటువంటి టోటల్ స్టేట్స్ అండ్ యూటీస్ చూసుకుంటే కనుక 26 అండి. ఓకే రైట్ 26. సో ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకే రైట్ అయితే ఎగ్జాక్ట్గా మనకి సెప్టెంబర్ 20 అనే డేట్ని ఎందుకు స్పెసిఫై చేశారని చెప్పేసి అంటే రీసెంట్గా మనకి ఈ వన్ రేషన్ కార్డ్ ప్రోగ్రామ్లోనికి రీసెంట్గా మనకి జాయిన్ అయినటువంటి ఒక రెండు యూటీస్ ఉన్నాయండి. ఆ యూటీస్ ఏంటంటే ద ఫస్ట్ వన్ ఏంటంటే లడాక్ అండి. ఓకే లడాక్ అండ్ ద సెకండ్ వన్ ఏంటంటే మనకి పుదుచ్చేరి అనమాట. ఓకే పుదుచ్చేరి. సో ఇంక్లూడింగ్ 2 యూటీస్ ద నెంబర్ బికెమ్ 26 అనమాట. సో ప్రజెంట్ ఏంటంటే మనకి టోటల్గా ఏంటంటే మనకి 26 ఏంటంటే స్టేట్స్ అండ్ యూటీస్ ఏంటంటే ప్రజెంట్ ఈ వన్ నేషన్ వన్ రేషన్ కార్డులు ఏంటంటే మనకి పార్ట్నర్స్గా ఉండడం అయితే జరిగింది అనమాట. అండ్ అలాగే లడాక్ పాయింట్ ఆఫ్ లో చూసుకుంటే నిన్ననే ఆల్రెడీ మనం ఒక పాయింట్ డిస్కస్ చేసామండి. ఇదేంటంటే రీసెంట్గా గవర్నమెంట్ ఆఫ్ ఇండియా వాళ్ళు లడాక్ సంబంధించిన బడ్జెట్ని ఏంటంటే 4 టైమ్స్ ఏంటంటే పెంచడం అయితే జరిగింది అనమాట. ఓకే 4 టైమ్స్ బడ్జెట్ని పెంచినటువంటి ఆ యూనియన్ టెరిటరీ ఏంటి మనకి లడాక్ అనమాట. ఓకే చాలా ద నెక్స్ట్ వన్. అండ్ లడాక్ ప్రజెంట్ లెఫ్టినెంట్ గవర్నర్ అయితే కనుక ఆర్కే మాచ్యూర్ అనమాట. అండ్ అలాగే జరీనా రోషన్ ఖాన్ హూ పాస్డ్ అవే షీ ఈజ్ ఎ ఫేమస్. ఓకే అండి రైట్ షీ ఈజ్ ఎ ఫేమస్ విత్రన్ యాక్ట్రెస్ అండి. ఓకే రైట్ వెల్. సో షీఈ్ ఎ యాక్ట్రెస్. విచ్ మినిస్టర్ హ్యాస్ లాంచ్డ్ ది నేషనల్ జిఎస్ ఎనేబుల్డ్ ల్యాండ్ బ్యాంక్ సిస్టమ్ విచ్ విల్ హెల్ప్ ఇన్వెస్టర్ టు గెట్ రియల్ టైమ్ ఇన్ఫర్మేషన్ అబౌట్ ది అవైలబిలిటీ ఆఫ్ ఇండస్ట్రియల్ ల్యాండ్ అండ్ రీసోర్సెస్ అనమాట. ఓకే రైట్ వెల్. సో ద క్వశ్చన్ అండర్స్టాండ్ ద క్వశ్చన్ ప్రాపర్లీ. రీసెంట్గా ఒక పర్టికులర్ మినిస్టర్ ఏం చేశారని చెప్పేసి అంటే మనకి ఇండస్ట్రియల్
ల్యాండ్స్ ఏవైతే ఉంటాయో ఆ ల్యాండ్స్ అండ్ అలాగే వాటితో సంబంధించిన రీసోర్స్ సంబంధించినటువంటి ఇన్ఫర్మేషన్ని ఇన్వెస్టర్కి యాక్యురేట్గా వెంట వెంటనే ఇవ్వటం కోసం ఏం చేశారంటే మనకి ఇండస్ట్రియల్ ఇన్ఫర్మేషన్ ఓకేనండి రైట్ ఇండస్ట్రియల్ ఇన్ఫర్మేషన్ సిస్టమ్ అని చెప్పేసి మనకు ఒక ఇన్స్టిట్యూషన్ ఉంటుందండి. సో దీన్ని ఏమంటుంటే ఐఏఎస్ అని చెప్పేసి అంటమాట. ఇట్ ఈస్ నౌ జాయింట్ పార్ట్నర్ విత్ జియోగ్రఫికల్ ఇన్ఫర్మేషన్ సిస్టమ్ అన్నమాట. ఓకేనండి, జియోగ్రఫికల్ ఇన్ఫర్మేషన్ సిస్టమ్ అన్నమాట. సో దీన్ని ఏమంటుంటే జిఐఎస్ అని చెప్పేసి పిలుస్తూ ఉంటామన్నమాట. సో ఇప్పుడు ఈ రెండు కూడా ఏంటంటే ఒకదానితో పార్ట్నర్ అయ్యి సో మనకి ఇప్పుడు ఈ ఇండస్ట్రియల్ ల్యాండ్స్ అండ్ అలాగే వాటికి సంబంధించిన రీసోర్స్ సంబంధించిన ఇన్ఫర్మేషన్ని రియల్ టైం బేసిస్లో మనకు ఆఫర్ చేయడం కోసం ఏంటంటే మనకి ఈ రెండింటి కూడా మనకి అంటే ఇంటర్ కనెక్ట్ చేయడం అయితే జరిగిందన్నమాట. సో ఇంతకి ఈ ఇనిషియేషన్ లాంచ్ చేసినటువంటి ఆ మినిస్ ఎవరని చెప్పేసి అంటే చూడండి, ఇక్కడ మనకి కీ ఏంటంటే ఇండస్ట్రీస్ కాబట్టి రైట్. సో ద ఇనిషియేషన్ హ్యాస్ టేకెన్ బై ది మినిస్ట్రీ ఆఫ్ కామర్స్ అండ్ ఎంటర్ప్రైజ్, సారీ కామర్స్ అండ్ ఇండస్ట్రీ అండి. ఓకే రైట్, కామర్స్ అండ్ ఇండస్ట్రీ అన్నమాట. సో ప్రజెంట్ మన కామర్స్ అండ్ ఇండస్ట్రీ మినిస్టర్ ఎవరని చెప్పేసి అంటే శ్రీ పీయూష్ గోయల్ గారు. ఓకే రైట్, పీయూష్ గోయల్. సో హూ హాజ్ లాంచ్డ్ ది నేషనల్ జియోగ్రాఫికల్ ఇన్ఫర్మేషన్ సిస్టమ్ ఎనేబుల్డ్ ల్యాండ్ బ్యాంక్ సిస్టమ్ విచ్ విల్ హెల్ప్ ఇన్వెస్టర్ టు గెట్ రియల్ టైమ్ ఇన్ఫర్మేషన్ అబౌట్ ది అవైలబిలిటీ ఆఫ్ ఇండస్ట్రియల్ అండ్ ల్యాండ్ రీసోర్సెస్. ఓకే రైట్, హియర్ ద ఆప్షన్ బి ఈజ్ యువర్ ఆన్సర్ అన్నమాట. ఓకే రైట్, పీయూష్ గోయల్. సో ఆప్షన్ బి ఈజ్ యువర్ ఆన్సర్ అన్నమాట. అండ్ అలాగే సో ఈయన పోర్ట్ఫోలియోస్ కనుక ఒకసారి చూస్తే కనుక సో ఏంటంటే ప్రజెంట్ ఏంటంటే మినిస్ట్రీ ఆఫ్ రైల్వేస్ కూడా ఏంటంటే ఈయనే హోల్డ్ చేసుకున్నారండి. ఇకపోతే ఈయనకు ఉండేటువంటి అడిషనల్ పోర్ట్ఫోలియోస్ కనుక చూసుకుంటే కనుక సో విచ్ ఆర్ మినిస్ట్రీ ఆఫ్ కన్జ్యూమర్ అఫైర్స్, మినిస్ట్రీ ఆఫ్ కన్జ్యూమర్ అఫైర్స్ అండ్ అలాగే ఫుడ్ అండ్ పబ్లిక్ డిస్ట్రిబ్యూషన్ అనమాట. ఓకే అండి, ఫుడ్ అండ్ పబ్లిక్ డిస్ట్రిబ్యూషన్ అనమాట. సో దీస్ ఆర్ ద అడిషనల్ పోర్ట్ఫోలియోస్ కరెంట్లీ హ్యావింగ్ పీయూష్ గోయల్ అనమాట. ఓకే రైట్, ఇకపోతే నితిన్ గడ్కరీ అండి. సో నితిన్ గడ్కరీ గారు ఆల్రెడీ మనం మాట్లాడుకున్నాం. సో హీ ఈస్ ది ప్రజెంట్ మినిస్ట్రీ ఆఫ్ ఎంఎస్ఎంఈ అండ్ అలాగే నేషనల్ హైవేస్ రోడ్స్ అండ్ ట్రాన్స్పోర్టేషన్ అనమాట. ఓకే రైట్ వెల్, సో ఇది అండ్ ఈయన తాలూకా కాన్స్టిట్యూషన్ అయితే మనకి ఏంటంటే నాగ్పూర్ ఉంటుందండి. ఓకే నాగ్పూర్ అనమాట. పీయూష్ గోయల్ గారు అయితే కనుక మనకి ముంబై అండి, సారీ మహారాష్ట్ర రాజ్యసభ క్యాండిడేట్ అనమాట. ఓకే ఈయన పైన ఇకపోతే నిర్మలా సీతారామన్ గారు. నిర్మలా సీతారామన్ అయితే కనుక మనకి మినిస్ట్రీ ఆఫ్ ఫైనాన్షియల్ అఫైర్స్ అండ్ అలాగే మినిస్ట్రీ ఆఫ్ కార్పొరేట్ అఫైర్స్ అనమాట. సో తిన ఏంటంటే మనకి కర్ణాటక స్టేట్ నుంచి నామినేట్ అయినటువంటి రాజ్యసభ క్యాండిడేట్ అనమాట. ఓకే రైట్, స్మృతి జీబీ నిరాణి అయితే కనుక మనకి మినిస్ట్రీ ఆఫ్ విమెన్ డెవలప్మెంట్, విమెన్ అండ్ చైల్డ్ డెవలప్మెంట్ అండి. ఓకే మినిస్ట్రీ ఆఫ్ విమెన్ అండ్ చైల్డ్ డెవలప్మెంట్ అనమాట. సో తిన కాన్స్టిట్యుయెన్సీ ఏంటంటే మనకి అమేతి అనమాట. అండ్ అలాగే తినకు ఉండేటువంటి ఇంకో పోర్ట్ఫోలియో కూడా అంటే మినిస్ట్రీ ఆఫ్ టెక్స్టైల్స్ అనమాట. ఓకే రైట్, సో దీస్ ఆర్ ద వెరీ ఇంపార్టెంట్ క్యాబినెట్ మినిస్టర్స్ పోర్ట్ఫోలియోస్ అండ్ దేర్ కాన్స్టిట్యూషన్. ఫైన్, యాజ్ పర్ ది రివైజ్డ్ ప్రయారిటీ సెక్టర్ లెండింగ్ గైడ్ లైన్స్ రిలీజ్డ్ బై ది ఆర్బీఐ, ది లోన్ లిమిట్ వాజ్ డబుల్డ్ ఫర్ విచ్ సెక్టర్. మనకి రీసెంట్గా ప్రైవేట్ సెక్టర్ లెండింగ్స్ ఏంటంటే మనకి రివైజ్ చేయడం అయితే జరిగింది. సో అఫ్కోర్స్ అందరికీ మీకు తెలిసి ఉంటుందన్నమాట. సో యాజ్ పర్ ది రివైజ్డ్ ప్రైవేట్ సెక్టర్ లెండింగ్ నామ్స్ కనుక చూసుకుంటే కనుక ఏ పర్టికులర్ సెక్టర్కి ఆఫర్ చేసేటువంటి లోన్ లిమిట్ అనేది డబుల్ అయిందని చెప్పేసి అడుగుతుంది అనమాట. ఓకే అండి రైట్ వెల్, ఇట్స్ ఆప్షన్ డి అండి, రెన్యూవబుల్ ఎనర్జీస్ అనమాట. సో మనకి బిఫోర్ టైంలో అయితే కనుక రెన్యూబుల్ ఎనర్జీస్లో జనరల్గా మనకు ఆఫర్ చేసేటువంటి మాక్సిమం లోన్ ఆఫ్ అమౌంట్ అంతని చెప్తుంటే ఇట్ ఈస్ ఓన్లీ 15 crores అండి. నౌ ఇట్ వాజ్ డబుల్డ్ టు 30 crores అనమాట ఫర్ పర్చేజింగ్ ఆఫ్ జనరేటర్స్. ఓకేనండి, విచ్ ఆర్ హైడెల్ బేస్డ్, విండ్ బేస్డ్. ఓకేనండి రైట్ వెల్, సో జనరేటర్స్ మనం పర్చేజ్ చేసుకోవడం కోసం ఇదివరకు అయితే మనకు ఆఫర్ చేసే అమౌంట్ అంటే 15 crores అండి. ఇప్పుడు ఏంటంటే ఈ 15 crores కాస్త అంతకు మనకు డబుల్ అయిందంటే 30 crores అయింది అనమాట. అదే ఫర్ ఎగ్జాంపుల్ పర్ ఇండివిజువల్ బారయర్స్కి అయితే కనుక అంటే ఫర్ ఎగ్జాంపుల్ రూరల్ ఎలక్ట్రిఫికేషన్ పాయింట్ ఆఫ్ వ్యూలో పర్ బారయర్కి ఆఫర్ చేసేటువంటి లిమిట్ అయితే కనుక మనకి ఎంత ఉంటుందని చెప్పేసి అంటే ఇట్ ఈస్ 10 crores అండి. ఓకే రైట్, ఇట్ ఈస్ 10 crores అనమాట పర్ బారయర్ అనమాట ఫర్ ప్రొవైడింగ్ రూరల్ ఎలక్ట్రిఫికేషన్ ఫెసిలిటీస్ అనమాట. సో చలో ఇకపోతే ఎక్స్పోర్ట్ క్రెడిట్ చూద్దాము. ఎక్స్పోర్ట్ క్రెడిట్ పాయింట్ ఆఫ్లో చూసుకుంటే కనుక జనరల్గా మనకి ఇక్కడ లిమిట్స్ ఏంటంటే రెండు ఉంటాయండి. సో ఒకటి ఏంటంటే 32% ఎక్స్పోర్ట్ క్రెడిట్ లిమిట్ ఒకటి ఉంటుంది, రెండోది 2% ఎక్స్పోర్ట్ క్రెడిట్ లిమిట్ కూడా ఉంటుంది అనమాట. 32% ఎక్స్పోర్ట్ క్రెడిట్ అనేది ఎలాంటి బ్యాంకులకి అని చెప్పేసి అంటే ఆల్ ఫోరెన్ బ్యాంక్స్ విచ్ ఆర్ హ్యావింగ్ లెస్ దాన్ 20 branches అండి. ఓకే, విచ్ ఆర్ హ్యావింగ్ లెస్ దాన్ 20 branches అనమాట. సో ఇండియాలో ఏవైతే ఫారెన్ బ్యాంక్స్కి 20 branches కన్నా తక్కువ ఉంటాయో సో వీళ్ళు ఆఫర్ చేయాల్సినటువంటి మేజర్ ప్రైవేట్ సెక్టర్ లెండింగ్ ఏంటంటే ఎక్స్పోర్ట్ క్రెడిట్ అనమాట. వీళ్ళు ఎంత ఆఫర్ చేస్తారంటే 32% ఆఫర్ చేయాలన్నమాట. మరి 2% ఎవరికని చెప్పేసి అంటే ఇట్ ఈస్ ఫర్ ఆల్ డొమెస్టిక్ షెడ్యూల్డ్ కమర్షియల్ బ్యాంక్స్. ఓకే, అండ్ ఫారెన్ బ్యాంక్స్ విచ్ ఆర్ హ్యావింగ్ మోర్ దెన్ 20 branches అనమాట. ఓకే, మోర్ దెన్ 20 branches అనమాట. సో ఫారెన్ బ్యాంక్స్కి 20 కన్నా ఎక్కువ బ్రాంచెస్ ఉండి ఓకేనండి ఉంటే కనుక వాళ్ళు ఎంత ఆఫర్ చేయాలంటే 2% ఆఫర్ చేయాలండి. అదే లెస్ దాన్ 20 branches ఉంటే 32% ఆఫర్ చేయాలన్నమాట. ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ క్లాసిఫికేషన్, గుర్తుపెట్టుకోండి. సో ఇప్పుడు ఎంఎస్ఎంఈస్కి వచ్చేటప్పటికంటే ఇట్ ఈస్ ద ప్రై కరెంట్
ఓకే కరెంట్ పర్సంటేజ్ ఇన్ ద ప్రైవేట్ సెక్టర్ లెండింగ్ అనేది 7.5% అండి. ఇకపోతే హౌసింగ్ పాయింట్ ఆఫ్ వ్యూ చూసుకుంటే కనుక మనకి హౌసింగ్ సెక్టర్కి వచ్చినప్పటికీ రెండు రకాలుగా మనం డివైడ్ చేస్తామన్నమాట. ఒకటి ఏంటంటే మెట్రో సిటీస్ అండి, ఓకే, అండ్ రెండోది ఏంటంటే అదర్ సిటీస్ అన్నమాట. మెట్రో కాకుండా అంటే వేరే అదర్ సిటీస్ ఉంటాయన్నమాట. మెట్రో సిటీస్లో అయితే కనుక హౌసింగ్ సెక్టర్లో మనం ఆఫర్ చేసే మాక్సిమం లోన్ ఎంత అంటే మనకి 35 lakhs అండి. అండ్ అలాగే అదర్ సిటీస్లో మనం ఆఫర్ చేసే మాక్సిమం లోన్ ఎంత అని చెప్పి అంటే మనకి ఇట్ ఈస్ 25 lakh అన్నమాట. ఓకే 25 lakh అన్నమాట. సో ఇది ఏంటంటే వెరీ ఇంపార్టెంట్ ప్రైవేట్ సెక్టర్ లెండింగ్ అప్డేట్స్ గుర్తుపెట్టుకోండి, వెరీ ఇంపార్టెంట్. కేరళస్ ఫస్ట్ వాటర్ టాక్సీ సర్వీస్ లాంచెస్ ఇన్ బ్యాక్ వాటర్స్ ఆఫ్ విచ్ సిటీ. ఓకే రైట్, వెల్, సో యాక్చువల్గా కేరళ స్టేట్ గవర్నమెంట్ వాళ్ళు ఏం చేశారంటే ఒక కొత్త కైండ్ ఆఫ్ ఇనిషియేషన్ తీసుకున్నారన్నమాట. సో ఆ ఇనిషియేషన్ ఏంటంటే జనరల్గా మనకి రివర్స్ పైన ఏం చేశారంటే వీళ్ళు వాటర్ టాక్సీ సర్వీసెస్ ఏంటంటే లాంచ్ చేయడం అయితే మొదలు పెట్టారండి. సో మరి కేరళ స్టేట్కి సంబంధించిన ఫస్ట్ వాటర్ టాక్సీ సర్వీస్ అనేది అంటే మనకి ఏ సిటీలో లాంచ్ చేశారని చెప్పి అంటే ఇట్స్ ఆప్షన్ ఏ ఇస్ యువర్ ఆన్సర్ అండి. సో ద ఆన్సర్ ఈజ్ అలప్పూజ అన్నమాట. ఓకే రైట్, వెల్, అలప్పూజ. అండ్ ఆల్రెడీ ఇందాకే మాట్లాడుకున్నాం అండి, ఇదే కేరళ వాళ్ళంటే మనకి ఎయిర్ అంబులెన్స్, సారీ, ఇదే కేరళ వాళ్ళంటే మనకి మరైన్ అంబులెన్స్ సర్వీస్ కూడా లాంచ్ చేయడం జరిగింది. మరైన్ అంబులెన్స్ అయితే మనకి ఎక్కడండి, తిరువనంతపురం అన్నమాట. ఓకే చాలా నెక్స్ట్. అస్సాం క్యాబినెట్ హాస్ అప్రూవ్డ్ అస్సాం స్కిల్ డెవలప్మెంట్ యూనివర్సిటీ బిల్ విచ్ ప్రొవైడ్స్ ఫర్ సెట్టింగ్ అప్ స్కిల్ యూనివర్సిటీ అట్ విచ్ ప్లేస్. రీసెంట్గా అస్సాం క్యాబినెట్ వాళ్ళు ఏం చేశారంటే అస్సాం స్కిల్ డెవలప్మెంట్ యూనివర్సిటీ అనేటువంటి ఒక బిల్ని అయితే ప్రపోజ్ చేయడం జరిగింది అనమాట. యాజ్ పర్ ద ప్రపోజల్ ఆఫ్ ద బిల్ ప్రకారం ఏంటంటే ఆ స్టేట్లో ఒక పర్టికులర్ ప్లేస్లో వీళ్ళు స్కిల్ యూనివర్సిటీ ఏంటంటే స్టార్ట్ చేద్దామని చెప్పి అనుకుంటున్నారు అనమాట. మరి ఈ స్కిల్ యూనివర్సిటీ విల్ బీ కమ్ అప్ ఇన్ విచ్ ప్లేస్. సో ద ప్లేస్ ఈజ్, ఓకే, ద ప్లేస్ ఈజ్ ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ అండి. సో రైట్, ఇట్ ఈస్ మంగళోడి. ఓకే రైట్, వెల్, మంగళోయ్. ఓకే రైట్, వెల్, మంగళోయ్ ఇట్స్ ఎ ప్లేస్ వెర్ విల్ బీ సెటప్ ఇన్ స్కిల్ యూనివర్సిటీ. రైట్, వెల్, సో స్కిల్ యూనివర్సిటీ మనకి ఏ ప్లేస్ వస్తుందని చెప్పేసి అంటే మంగళదో అండి. టోటల్గా ఈ స్కిల్ యూనివర్సిటీకి వీళ్ళు క్యాబినెట్లో ఆఫర్ చేసిన టోటల్ అమౌంట్ ఎంత అని చెప్పి అంటే మనకి 900 crores అన్నమాట. ఓకే రైట్, సో అస్సాం తాలూకా ప్రజెంట్ చీఫ్ మినిస్టర్ ఎవరని చెప్పేసి అంటే శ్రీ సర్బానంద సోనోవాల్ అండి. ఓకే రైట్, సర్బానంద సోనోవాల్ ఆల్రెడీ నేను మీకు చెప్పానండి, ఎస్ఎస్. సో అస్సాంలో మనకి 2 S ఉంటాయి కాబట్టి ఇట్లా గుర్తుపెట్టేసుకోండి. ఇకపోతే ద ప్రజెంట్ గవర్నర్ ఆఫ్ అస్సాం ఎవరని చెప్పేసి అంటే మనకి జగదీష్ ముఖి అండి. ఓకే రైట్, జగదీష్ ముఖి. ఓకే చాలా, నెక్స్ట్ వన్, ద ఫస్ట్ రెజిమెంట్ ఆఫ్ S-400 యాంటీ ఎయిర్ సిస్టమ్ బై విచ్ కంట్రీ విల్ బి డెలివర్డ్ టు ఇండియా బై ది ఎండ్ ఆఫ్ 2021. ఓకే అండి, రైట్, వెల్, సో ఏ కంట్రీకి చెందినటువంటి రెజిమెంట్ వాళ్ళు మనకి S-400 యాంటీ ఎయిర్ సిస్టమ్ అంట ఎండ్ ఆఫ్ 2021 వచ్చినప్పుడు అంటే మన ఇండియాకి ఏంటంటే వీళ్ళు డెలివరీ చేస్తారని చెప్పి అడుగుతున్నాండి. ఇట్స్ డైరెక్ట్ క్వశ్చన్ అండి, ఆప్షన్ బి, డి ఈజ్ యువర్ ఆన్సర్ అండి. ఓకే, ఇట్ ఈస్ రష్యా అన్నమాట. సో మనకేంటంటే షాంఘై కోఆపరేషన్ డిఫెన్స్ మినిస్టర్ మీటింగ్ జరిగింది కదండి. సో ఆ మినిస్టర్ మీటింగ్కి అటెండ్ అయిన తర్వాత జనరల్గా మనకేంటే ఇండియాకి రష్యాకి ఏంటంటే ఈ డీల్ అనేది జరిగింది అనమాట. ఓకే, ఇండియాకి రష్యాకి ఈ డీల్ అనేది జరిగింది అనమాట. సో మన ఇండియన్ గవర్నమెంట్ నుంచి రిప్రజెంట్ చేసిన క్యాండిడేట్ ఎవరని చెప్పిన మన మినిస్టర్ ఆఫ్ డిఫెన్స్ అండి. సో ఈయన అంటే రాజ్నాథ్ సింగ్ అనమాట. అండ్ అలాగే రష్యన్ కంట్రీకి సంబంధించిన అంటే రష్యన్ కంట్రీ ప్రెసిడెంట్ అండి. సో ఈయన పేరు ఏంటంటే మనకి అఫ్కోర్స్ మీ అందరికి బాగా తెలుసు అండి, సో వ్లాదిమిర్ పుతిన్. సో వీళ్ళిద్దరికీ మధ్య జరిగినటువంటి డిఫెన్స్ అగ్రిమెంట్ పాయింట్ ఆఫ్లో మనకి ఏంటంటే 2021 ఎండింగ్ ఏంటంటే ఇండియాకి వచ్చినప్పటికి S-400 యాంటీ ఎయిర్ సర్వీస్ సిస్టమ్స్ ఏంటంటే మనకి త్వరలో ఆఫర్ చేయబోతున్నారు అనమాట. ఓకే రైట్, వెల్, అండ్ అలాగే రష్యా పిఎం కనుక చూసుకుంటే కనుక సో ఈయన పేరు ఏంటంటే మైకేల్ మిస్హుస్టేన్ అండి. ఓకే రైట్, మైకేల్ మిస్హుస్టేన్ అనమాట. సో ఇది కూడా మనకి ఏంటంటే కొత్త అపాయింట్మెంట్ గుర్తుపెట్టుకోండి. ఓకే రైట్, అండ్ అలాగే రష్యా పాయింట్ ఆఫ్ వ్యూ చూసుకుంటే కనుక వరల్డ్స్ ఫస్ట్ COVID-19 వ్యాక్సిన్ రిలీజ్ చేసిన కంట్రీ కూడా ఏంటి మనకి రష్యా అన్నమాట. ఓకే రైట్, రష్యా క్యాపిటల్ అయితే కనుక మనకి మాస్కో అండి, కరెన్సీ అయితే కనుక రూబెల్ అనమాట. ఫైన్, ఇకపోతే విచ్ స్టేట్ ఆర్ యూటీ హ్యాస్ స్టాప్డ్ ది నీతి ఆయోగ్ ఎక్స్పోర్ట్ ప్రిపేర్నెస్ ఇండెక్స్ 2020. రైట్, సో నీతి ఆయోగ్ వాళ్ళు ఏంటంటే రీసెంట్గా మనకి ఎక్స్పోర్ట్ ప్రిపేర్నెస్ ఇండెక్స్ అనేటువంటిది ఒక ఇండెక్స్ అయితే వీళ్ళు లాంచ్ చేయడం అయితే జరిగింది అనమాట. యాజ్ పర్ ద ఇండెక్స్ ప్రకారం ఏంటంటే ఏ స్టేట్ ఆర్ యూటీ టాప్ ప్లేస్లో ఉందని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకే రైట్, ద లిస్ట్ ఈస్ స్టాప్డ్ బై ఆప్షన్ ఏ అండి. సో ద ఆన్సర్ ఈజ్ గుజరాత్ అనమాట. ఓకే రైట్, గుజరాత్ ఈ స్టాప్డ్ ఇన్ ది నీతి ఆయోగ్స్ ఎక్స్పోర్ట్ ప్రిపేర్నెస్ ఇండెక్స్ అనమాట. ఓకే అండి, రైట్, వెల్, సో ఎక్స్పోర్ట్ సంబంధించిన డేటాను బేస్ చేసుకుంటే కనుక ఎంటైర్ ఇండియాలో మనకి టాప్ ప్లేస్ ఉండేటువంటి ఆ స్టేట్ ఏంటంటే మనకి గుజరాత్ అనమాట. ఇకపోతే సెకండ్ ప్లేస్లో ఉండేటువంటి ఆ స్టేట్ ఏంటి మహారాష్ట్ర అండి. థర్డ్ ప్లేస్ అయితే కనుక మనకి ఏంటంటే తమిళనాడు అనమాట. ఓకే రైట్, వెల్, తమిళనాడు. రైట్, సో దీస్ ఆర్ ద టాప్ 3 కంట్రీస్ ఇన్ ది నీతి ఆయోగ్స్ ఎక్స్పోర్ట్ ప్రిపేర్నెస్ ఇండెక్స్ అనమాట. ఓకే అండి, రైట్, నీతి ఆయోగ్ చైర్మన్ అయితే కనుక మనకి ప్రైమ్ మినిస్టర్ ఆఫ్ ఇండియా అండి. అండ్ అలాగే వైస్ చైర్మన్ అయితే కనుక మనకి రాజీవ్ కుమార్ అండ్ అలాగే సీఈఓ అయితే కనుక అమితాబ్ కాంత్ అనమాట. ఓకే రైట్, వెల్, చాలా, నెక్స్ట్ వన్, హౌ మెనీ సిటీస్ హావ్ బీన్ సెలెక్టెడ్ అండర్ ది ఫస్ట్ ఫేజ్ ఆఫ్ ది సేఫ్ సిటీ ప్రాజెక్ట్ ఆఫ్ ద సెంట్రల్ గవర్నమెంట్ టు స్ట్రెంగ్థన్ ది సెక్యూరిటీ ఆఫ్ విమెన్ ఇన్ పబ్లిక్ ప్లేసెస్. రైట్, పబ్లిక్ ప్లేసెస్లో మనకి విమెన్ సెక్యూరిటీని బేస్ చేసుకుని మన సెంట్రల్ గవర్నమెంట్ వాళ్ళు ఏం చేశారంటే మనకి సేఫ్ సిటీ ప్రాజెక్ట్ అనేది లాంచ్ చేయడం జరిగింది అనమాట. సో ఇది టోటల్గా అక్రాస్ ఇండియాలో ఎన్ని సిటీస్లో లాంచ్ చేశారని చెప్పి అడుగుతున్నారండి. రైట్, ఇట్స్ ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ అండి, 8 అనమాట. సో అయితే అవుట్ ఆఫ్ విచ్ 8 సిటీస్లో మనకి అంటే ఫస్ట్ టైమ్ ఈ సేఫ్ సిటీ ప్రాజెక్ట్ని లాంచ్ చేసినటువంటి ఆ గవర్నమెంట్ ఏంటంటే మనకి యూపీ గవర్నమెంట్ అనమాట. సో ఆ యూపీ స్టేట్గా ఉండేటువంటి ఆనంది బెన్ పటేల్ గారు అయితే మనకి లక్నో సిటీలో ఏంటంటే మనకి దీన్ని ఇనాగ్రేట్ చేయడం అయితే జరిగింది అనమాట. ఓకే అండి, రైట్, వెల్, చదువుతా నెక్స్ట్ వన్, ఆర్బీఐ ఇంక్రీజ్ ది హెల్త్ టు మెచ్యూరిటీ లిమిట్ ఆర్
the amount that banks invest in government securities from 19.5% to what percent? Okay, right. Well, this measure has taken by the RBI, okay, to control the pressure of, okay, liquid flow, I mean liquidity flow in the market. So market lo liquidity flow and control cheyadam kosam recent ga manaki RBI vallu em chesarante oka ఇనిషియేషన్ అయితే తీసుకోవడం జరిగింది అన్నమాట. ఈ ఇనిషియేషన్ అంటే మనకి జనరల్గా ఈ హెల్డ్ టు మెచ్యూరిటీ అని చెప్పేసి అంటామండి, మనకి ఫుల్ ఫామ్ ఈజ్ వెరీ ఇంపార్టెంట్ అండి. హెచ్టీఎం తాలూకా లిమిట్ని ఏంటంటే మనకి పెంచడం జరిగింది అన్నమాట. సో ప్రజెంట్ అయితే మనకి 19.5% ఉందన్నమాట. సో ఇప్పుడు దీన్ని ఎంతగా పెంచడం జరిగింది అంటే ఇట్ ఈస్ ఇంక్రీజ్ టు 22% అనమాట. ఓకేనండి. సో రైట్, ఆప్షన్ బి ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకేనండి, రైట్. వెల్, సో దీని ప్రకారం ప్రతి ఒక్క బ్యాంక్ ఏం చేయాలని చెప్పేసి అంటే ఒక బ్యాంక్ దగ్గర ఉండేటువంటి టోటల్ డిపాజిట్స్లో ఆ డిపాజిట్ మనం జనరల్గా ఏమని పిలుస్తూ ఉంటే ఎన్డిటిఎల్ అని చెప్పేసి పిలుస్తూ ఉండి. ఫుల్ ఫామ్ ఈజ్ వెరీ ఇంపార్టెంట్ అండి. ఎన్డిటిఎల్ అంటే ఏంటండి? సో నెట్ డిమాండ్ అండ్ టైమ్ లయబిలిటీస్ అని చెప్పేసి పిలుస్తూ ఉంటాం అనమాట. ఓకేనండి, లయబిలిటీస్. కొన్ని కొన్ని బుక్స్లో మీకు ఏంటంటే ఎన్డిటిఎల్కి బదులుగా ఎన్డిటిడి అని ఉంటుంది అన్నమాట. ఇట్ ఇస్ డి ట్రాన్స్ఫర్ ఏంటంటే డిపాజిట్స్ అనమాట. ఓకేనండి, రైట్, డోంట్ కన్ఫ్యూజ్. సో ఎన్డిటిఎల్ అన్న ఎన్డిటిడి అన్న రెండు ఒకటేనండి. సో ఒక బ్యాంక్ దగ్గర ఉండేటువంటి టోటల్ నెట్ డిమాండ్ అండ్ టైమ్ లయబిలిటీస్ ఆర్ డిపాజిట్స్లో వాళ్ళు ఇదివరకు అంటే 19.5% ఏం చేసేవారు అంటే ఆ అమౌంట్ తీసుకొచ్చి గవర్నమెంట్ సెక్యూరిటీస్ ఇన్వెస్ట్మెంట్ చేసేవారు అనమాట. ఇప్పుడు ఏంటంటే మనకి లిక్విడిటీ ఫ్లో పెంచడం కోసం ఏం చేశారంటే ఇప్పుడు ఇన్వెస్ట్మెంట్ ఏం చేశారంటే ఎక్కువగా పెంచడం జరిగింది అనమాట. సో అంటే ఇదివరకు అయితే ప్రతి ఒక్క బ్యాంకు 19.50 రూపాయలు కనుక ఇన్వెస్ట్ చేస్తుంది అనమాట గవర్నమెంట్ సెక్యూరిటీస్లో. ఇప్పుడు ఏం చేస్తున్నారని చెప్పేసి అంటే 22 రూపీస్ ఇన్వెస్ట్ చేస్తున్నారు అనమాట. అంటే ఇప్పుడు బ్యాంకులు ఏం చేస్తున్నారంటే ఎక్కువ డబ్బులు ఏంటంటే మనకి గవర్నమెంట్ సెక్యూరిటీ ఇన్వెస్ట్మెంట్ చేయడం ద్వారా గవర్నమెంట్ ఆఫ్ ఇండియా వాళ్ళకి ఏంటంటే ఎక్కువగా మనీ అనేది ఏంటంటే మనకి జనరేట్ అవుతూ ఉంటుంది అనమాట. ఓకేనండి, సో రైట్, దిస్ ఈస్ ది పర్పస్ ఆఫ్ ఇంక్రీజింగ్ ది ఆర్ కంట్రోలింగ్ ది లిక్విడిటీ ఫ్లో ఇన్ ది మార్కెట్ అనమాట. చాలా, ద నెక్స్ట్ వన్ గుర్తుపెట్టుకోండి. అండ్ అలాగే హెల్డ్ టు మెచ్యూరిటీ వేరండి, అండ్ అలాగే మనకి స్టాట్యుటరీ లిక్విడిటీ ఫెసిలిటీ వేరండి, రేషియో వేరనమాట. ఒకటి ఎస్ఎల్ఆర్ వేరు, అండ్ అలాగే హెల్డ్ టు మెచ్యూరిటీ వేరమాట. ఓకేనండి, ఎస్ఎల్ఆర్ అయితే కనుక ప్రజెంట్ బై మంత్లీ మానిటరీ పాలసీ పాయింట్ ఆఫ్ వ్యూ చూసుకుంటే మనకి ఇది ప్రజెంట్ అయితే 18% మాత్రం ఉందన్నమాట. ఓకే, చాలా, ద నెక్స్ట్ వన్ విచ్ బ్యాంక్ హ్యాస్ పార్ట్నర్డ్ విత్ ఇన్నోవిటీ to provide affordable options of banks debit cards by innovity point of sale terminals mata right. Well, right, recent ga ye particular bank vallu enante innovity anetuvanti oka nbfc tho villu partnership ayyar ani cheppi adutunnaru mata. So idi deni kosam ani cheppes ante aa particular bank vallu kata point of sale terminals lo manike enante debit card users evaraithe untaro so vallike enante konni affordable options offer cheyadam kosam entante oka particular bank vallu innovity anetuvanti oka nbfc tho agreement jarigindi, agreement chesi chestunnaru mata. Intiki అగ్రిమెంట్ చేసుకునేటువంటి బ్యాంక్ నేమ్ ఏంటని చెప్పి అడుగుతున్నారండి, రైట్? ఇట్స్ ఆప్షన్ డి అండి, ఫెడరల్ బ్యాంక్ మాట. ఓకే, ఫెడరల్ బ్యాంక్ మాట, రైట్. వెల్, సో ఫెడరల్ బ్యాంక్ ఈజ్ ఆన్సర్ అండి. ఫెడరల్ బ్యాంక్ పాయింట్ ఆఫ్ స్టాటిక్ ఇన్ఫర్మేషన్ ఏంటంటే కనుక ఫెడరల్ బ్యాంక్ హెడ్ ఆఫీస్ అడగొచ్చండి. సో ఇదైతే మనకి అలువాలో ఉంటుంది మాట, ఇట్ ఈస్ నియరింగ్ కొచ్చి మాట. ఓకే, రైట్. వెల్, అండ్ అలాగే దీని తర్వాత ట్యాగ్ లైన్ అయితే కనుక ఏంటంటే ఏ పర్ఫెక్ట్ బ్యాంకింగ్ పార్ట్నర్ అనమాట. ఓకే, ఏ పర్ఫెక్ట్ బ్యాంకింగ్ పార్ట్నర్. సో దిస్ ఈస్ ది ట్యాగ్ లైన్ ఆఫ్ ఫెడరల్ బ్యాంక్ అనమాట. అండ్ అలాగే వెరీ రీసెంట్ అప్డేట్ చూసుకుంటే కనుక ఇదివరకు మనకి ఫెడరల్ బ్యాంక్ ఎవరైతే ఎండి అండ్ సిఇఓగా ఉన్నారో సో ఆయన్నే ఇప్పుడు ఇయర్ కూడా ఏంటంటే కంటిన్యూ చేస్తున్నారంటే ఎక్స్టెన్షన్ అనేది ఇవ్వడం జరిగింది అనమాట. సో అగైన్ హీఈస్ స్టిల్ టు కంటిన్యూ యాజ్ ఎండి అండ్ సిఇఓ ఆఫ్ ద ఫెడరల్ బ్యాంక్ అనమాట. సో ఆయన పేరు ఏంటంటే మనకి శ్యామ్ శ్రీనివాసన్ అండి. ఓకే, రైట్. వెల్, శ్యామ్ శ్రీనివాసన్. ఇట్స్ ఆల్సో వన్ ఆఫ్ ద ఇంపార్టెంట్ కరెంట్ అఫైర్స్ అప్డేట్ రిలేటెడ్ టు ది ఫైనాన్షియల్ అఫైర్స్ అనమాట. ఓకే, ఫైన్. వెల్, చాలా, ద నెక్స్ట్ వన్ రైట్. Which organization introduced a framework for regulatory sandbox enabling entities regulated by watchdog to test their new solution? Okay, understand the question properly. Recent ga ye particular financial entity vallata manaki sandbox ni okay regulatory sandbox entante vellu start chesaru ani cheppes adugutunnaru anamata. Okay, right. Well, so regulatory sandbox ni launch chesinatvanti aa financial organization name enti ani cheppes adugutunnaru andi. It's very important, gurtu pettukondi. Manaki sandbox ani cheppes ante gurtu pettukondi. Actually ga sandbox ante entante sandbox anadi entante gurtu pettukondamma. It's an initiation to test the technological products mata. Okay, technological products mata, right? Inga cheppalante it's an authority to test the technological products mata. Generally ga manaki entante different different sectors lo manam technology ni use chestuntam kadandi, ala technology based products evaithe manaki initial ga vastu untayo so vaatini
ట్రయల్ వర్షన్ ఏంటంటే వీళ్ళు సక్సెస్ఫుల్గా కండక్ట్ చేసి ఉంటారన్నమాట. ఆ ఇచ్చిన ట్రయల్ వర్షన్ కనుక వీళ్ళకి బెటర్ రిజల్ట్స్ కనుక ఇచ్చింది అనుకోండి, అప్పుడు దాన్ని ఏం చేస్తాం అంటే మనం మార్కెట్లోకి దాన్ని రిలీజ్ చేయడం జరుగుతూ ఉంటుందన్నమాట. ఇలాంటి రెగ్యులేటరీ శాండ్ బాక్సెస్ ఏంటంటే మనకి ఆర్బీ వాళ్ళు కూడా చేస్తుంటారు, సెబీ వాళ్ళు కూడా చేస్తుంది, ప్రతి ఆర్గనైజేషన్ వాళ్ళు కూడా చేస్తుంటారన్నమాట. సో అయితే మరి రీసెంట్గా స్టార్ట్ చేసినటువంటి ఆర్గనైజేషన్ ఏంటంటే ఇట్ ఈస్ ఆప్షన్ బి అండి ఐఎఫ్ఎస్సి అనమాట. ఓకే, ఐఎఫ్ఎస్సి ఫుల్ ఫామ్ ఏంటంటే, సో ఆల్రెడీ నిన్న మనం మాట్లాడుకున్నామండి, ఇట్ ఈస్ ఇంటర్నేషనల్ ఫినాన్షియల్ సర్వీసెస్ సెంటర్ అనమాట. ఓకే రైట్, ఇంటర్నేషనల్ ఫినాన్షియల్ సర్వీసెస్ సెంటర్ అనమాట. సో ఇది మనకి ఎక్కడ ఉంటుందని చెప్పేసి అంటే ఇట్ ఈస్ లొకేటెడ్ ఇన్ గిఫ్ట్ సిటీ అండి. అండ్ గిఫ్ట్ సిటీ అంటే ఫుల్ ఫామ్ ఆల్రెడీ వీ లెర్న్ దట్. సో ఇదేంటంటే గుజరాత్ ఇంటర్నేషనల్ ఫిన్టెక్ సిటీ అని చెప్పేసి అంటాం. ఇది మనకి ఎక్కడ ఉంటుందంటే గాంధీనగర్లో ఉంటుంది అనమాట. ఓకే రైట్, అండర్స్టాండ్ ద క్వశ్చన్ ప్రాపర్లీ. సో ఇప్పుడు ఇంటర్నేషనల్ ఫినాన్షియల్ సర్వీస్ సెంటర్లో ఏవైతే మనకి ఫినాన్షియల్ కంపెనీస్ ఉంటాయో, ఈ ఫినాన్షియల్ కంపెనీస్ వాళ్ళ తాలూకా సర్వీసెస్ని డిజిటల్ పాయింట్ ఆఫ్ వ్యూలో ఆఫర్ చేయడం కోసం వీళ్ళు ఏం చేస్తారండి, టెక్నాలజీస్తో వీళ్ళు ఏంటంటే అప్గ్రేడ్ అయ్యి ఉంటారన్నమాట. సో ఆ పర్టికులర్ ఐఎఫ్ఎస్సి రీజియన్లో ఏవైతే వీళ్ళు డిజిటల్ మోడ్లో ఫినాన్షియల్ సర్వీసెస్ ఆఫర్ చేస్తారో, అలా ఆఫర్ చేసేటువంటి అన్ని సర్వీసెస్ని కూడా మనకి ఏంటంటే ఫస్ట్ ట్రయల్ వర్షన్లో టెస్ట్ చేస్తుంటారన్నమాట. అలా ట్రయల్ వర్షన్లో టెస్ట్ చేయడానికి ఏమంటామంటే మనం శాండ్ బాక్స్ రెగ్యులేటింగ్గా చెప్తూ ఉంటామన్నమాట. సో ఈ ఇనిషియేషన్ స్టార్ట్ చేసినటువంటి రీసెంట్ కంపెనీ అంటే మనకి ఐఎఫ్ఎస్సి అనమాట. ఓకే రైట్ వెల్, అంటే ఈ టోటల్ యాక్టివిటీస్ మనకి డీల్ చేయడం కోసం ఐఎఫ్ఎస్సి అనేటువంటి ఆథరైజేషన్ బాడీని కూడా వీళ్ళు ఏంటంటే సెటప్ చేయడం అయితే జరిగింది అనమాట. ఓకే, ఇంటర్నేషనల్ ఫినాన్షియల్ సర్వీసెస్ సెంటర్స్ అథారిటీ అని చెప్పేసి పిలుస్తుంటామన్నమాట. అండ్ ఈ ఇప్స్కాకి కొత్తగా అపాయింట్ అయినటువంటి ఫస్ట్ టైం చైర్మన్ ఎవరని చెప్పేసి అంటే ఇంజిఏటి శ్రీనివాస్ అనమాట. ఇది కూడా మనకు ఉండేటువంటి వన్ ఆఫ్ ద కరెంట్ అఫైర్స్ అప్డేట్ అండి, గుర్తుపెట్టుకోండి. ఇంజిఏటి శ్రీనివాస్ వాజ్ అపాయింటెడ్ యాజ్ ది ఫస్ట్ చైర్మన్ ఆఫ్ విచ్ ఆర్గనైజేషన్ అని చెప్పేసి అడుగుతారండి. సో దిస్ ఈజ్ ఇప్స్కా అనమాట. ఓకే రైట్, ఇంటర్నేషనల్ ఫినాన్షియల్ సర్వీస్ సెంటర్స్ అథారిటీ అనమాట. చలో ద నెక్స్ట్ వన్, అది మనకి ఎక్కడ ఉందని చెప్పేసి అంటే గాంధీనగర్లో ఉందండి, గుర్తుపెట్టుకోండి. విచ్ మిషన్ ఆఫ్ నాసా కంప్లీటెడ్ 50 ఇయర్స్ ఇన్ 2020? ఓకే రైట్ వెల్, సో 2020 సంవత్సరానికి వచ్చినప్పటికి ఏంటంటే నాసా వాళ్ళు చేసిన ఏ మిషన్కి టోటల్గా 50 ఇయర్స్ కంప్లీట్ అయ్యిందని చెప్పి అడుగుతున్నారండి. ఇట్స్ డైరెక్ట్ క్వశ్చన్ అండి. సో ఆప్షన్ డి ఈజ్ యువర్ ఆన్సర్ అండి, అపోలో 13 మిషన్ అనమాట. ఓకే, ద యంగ్ మైండ్స్ ద ఫస్ట్ చిల్డ్రన్స్ న్యూస్ పేపర్ వాజ్ లాంచ్డ్ ఇన్ విచ్ స్టేట్? ఓకే రైట్ వెల్, సో ఎంటైర్ ఇండియాలో అంటే మనకి చిల్డ్రన్ బేస్డ్లో మనకి ఏంటంటే ఫస్ట్ టైం ఏంటంటే ఒక న్యూస్ పేపర్ని అయితే ఒక స్టేట్ వాళ్ళు లాంచ్ చేశారట. సో ఆన్ ది నేమ్ ఆఫ్ ది యంగ్ మైండ్స్ అనమాట. ఓకే రైట్ వెల్, సో ది యంగ్ మైండ్స్ అనేది ఏంటంటే ఫస్ట్ చిల్డ్రన్స్ న్యూస్ పేపర్ అట. సో దీన్ని లాంచ్ చేసినటువంటి ఆ స్టేట్ ఏంటంటే ఇట్స్ ఆప్షన్ ఏంటి, అస్సాం స్టేట్ అనమాట. ఓకే రైట్, అస్సాం అనమాట. సో అస్సాం సీఎం అయితే సర్బానంద్ సోనోవాల్ గారు అండి, అండ్ అలాగే గవర్నర్ అయితే మనకు జగదీష్ ముఖి అనమాట. ఓకే చలో ద నెక్స్ట్ వన్, వరల్డ్ బ్యాంక్ హ్యాస్ అప్రూవ్డ్ హౌ మచ్ ఇన్ ఫినాన్సింగ్ టు హెల్ప్ డెవలపింగ్ కంట్రీస్ బై అండ్ డిస్ట్రిబ్యూట్ కరోనా వైరస్ వ్యాక్సిన్స్? రైట్, రీసెంట్గా వరల్డ్ బ్యాంక్ వాళ్ళు ఏం చేశారంటే ఏవైతే మనకి ఎంటైర్ వరల్డ్లో డెవలపింగ్ కంట్రీస్ ఉన్నాయో ఈ డెవలపింగ్ కంట్రీస్ కట ఫినాన్షియల్గా కొంత హెల్ప్ చేసినాయమాట. దేనికోసం అని చెప్పేసి అంటే కరోనా వ్యాక్సిన్స్ ఏవైతే ఉంటాయో సో వాటిని కొన్ని అలాగే అక్రాస్ డెవలపింగ్ కంట్రీస్ ఉండే పీపుల్ అందరూ కూడా డిస్ట్రిబ్యూట్ చేయడం కోసం వరల్డ్ బ్యాంక్ వాళ్ళు ఈ డెవలపింగ్ కంట్రీస్కి ఆఫర్ చేసినటువంటి ఆ టోటల్ అమౌంట్ ఎంత అని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి రైట్, ఇట్స్ $12 బిలియన్ అండి. ఇట్స్ ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకే రైట్, వరల్డ్ బ్యాంక్ అయితే మనకి ఎక్కడ ఉందండి, ఇట్ ఈస్ లొకేటెడ్ ఇన్ వాషింగ్టన్ డీసీ అండి. ఓకే రైట్, వాషింగ్టన్ డీసీ, అండ్ ద ప్రజెంట్ గవర్నర్ ఆఫ్ ద వరల్డ్ బ్యాంక్ ఈజ్ డేవిడ్ మాల్పాస్ అనమాట. ఓకే రైట్ వెల్, డేవిడ్ మాల్పాస్. సో దీస్ ఆర్ వెరీ ఇంపార్టెంట్ అప్డేట్స్ రిలేటెడ్ టు ది వరల్డ్ బ్యాంక్. సో ద నెక్స్ట్ వన్, ఇండియా విల్ ఓపెన్ ఏ న్యూ ట్రేడ్ రూట్ విత్ విచ్ కంట్రీ ఫ్రమ్ September 3, 2020? September 3, 2020 నుంచి అట ఇండియా వాళ్ళు ఏ పర్టికులర్ కంట్రీతో ఏంటంటే కొత్త ట్రేడ్ రూట్ని ఏంటంటే వీళ్ళు ఓపెన్ చేస్తామని చెప్పేసి అడుగుతున్నారన్నమాట. రైట్, ఇట్స్ డైరెక్ట్ క్వశ్చన్ అండి. సో ఆప్షన్ డి ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకే అండి, బంగ్లాదేశ్ అనమాట. సో ఫస్ట్ టైం ఏంటంటే వాళ్ళకి ఇండియాకి బంగ్లాదేశ్ మధ్య జరిగినటువంటి ఆ ట్రేడ్ అగ్రిమెంట్ ఏంటంటే జనరల్గా సిమెంట్ అండి. ఓకే రైట్ వెల్, సో సిమెంట్ ఎక్స్పోర్ట్స్ అనేవి ఏంటంటే మన కంట్రీ నుంచి బంగ్లాదేశ్ వాళ్ళకి జరుగుతున్నాయన్నమాట. సో దిస్ విల్ ఓపెన్ ఏ న్యూ ట్రేడ్ రూట్ బై ది ఇండియా విత్ బంగ్లాదేశ్ అనమాట. సో బంగ్లాదేశ్ ప్రజెంట్ ప్రైమ్ మినిస్టర్ ఎవరని చెప్పేసి అంటే మనకి షేక్ హసీనా అండి. ఓకే రైట్ వెల్, షేక్ హసీనా ఇస్ ది ప్రజెంట్ పిఎం ఆఫ్ బంగ్లాదేశ్ అనమాట. అండ్ అలాగే బంగ్లాదేశ్ క్యాపిటల్ అయితే కనుక ఢాకా అండి, కరెన్సీ అయితే మాత్రం ఏంటంటే మనకి ఢాకా అన్నమాట. ఓకే చలో ద నెక్స్ట్ వన్, విచ్ కంట్రీ ప్లాన్స్ టు అన్వీల్ ది బ్రాంజ్ స్టాచ్యూ ఆఫ్ డాక్టర్ ద్వారకానాథ్ కాట్నిస్? రైట్, డాక్టర్ ద్వారకానాథ్ కాట్నిస్ గారి తాలూకా బ్రాంజ్ స్టాచ్యూని రీసెంట్గా ఏ కంట్రీ వాళ్ళు అన్వీల్ చేద్దామని చెప్పేసి ప్లాన్ చేస్తామని చెప్పేసి అంటున్నారు అనమాట. ఓకే అండి రైట్, అదేంటంటే బ్రాంజ్ స్టాచ్యూ అండి. సో డాక్టర్ ద్వారకానాథ్ కాటనీస్ గారు బ్రాంచ్ స్టాచ్యూని రీసెంట్గా ఏ కంట్రీ వాళ్ళంటే అన్వీల్ చేద్దామని చెప్పి ప్లాన్ చేస్తున్న చదువుతున్నారండి. రైట్, ఇట్స్ ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అండి, చైనా కంట్రీ అనమాట. సో యాక్చువల్గా 1938లో మనకి వరల్డ్ వార్ టూ జరుగుతున్నటువంటి టైంలో చైనా కట, ఓకేనండి, చైనాకి అప్పట్లో ఉండేటువంటి మన ఇండియన్ నేషనల్ కాంగ్రెస్ వాళ్ళు ఏం చేశారని చెప్పేసి అంటే ఒక 5 మెంబర్స్ మెడికల్ టీమ్ని ఏంటంటే పంపించడం జరిగింది అనమాట. ఓకే, 5 మెంబర్స్ మెడికల్ టీమ్ని పంపించడం జరిగింది. ఆ 5 మెంబర్స్ మెడికల్ టీంలో వన్ ఆఫ్ ద క్యాండిడేట్ ఎవరని చెప్తుంటే డాక్టర్ ద్వారకానాథ్ కాటనీస్ అనమాట. సో వరల్డ్ వార్ టూ లో జనరల్గా ఇంజ్యూర్ అయినటువంటి పీపుల్కి వీళ్ళు ఇచ్చినటువంటి ఆ లైఫ్ టైమ్ కంట్రిబ్యూషన్ బేస్ చేసుకుని చైనా గవర్నమెంట్ వాళ్ళు ఏం చేశారంటే ఇప్పుడు ఆయనకి ఒక బ్రాంచ్ స్టాట్యూ అంటే చైనా కంట్రీలో
లెవీ చేద్దామని చెప్పేసి వాళ్ళంటే ప్లాన్ చేస్తారు అనమాట. సో ద ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అండి. ఓకే రైట్ ఫ్రెండ్స్, చైనా కంట్రీ ప్రెసిడెంట్ ఎవరు అంటే మనకి జీ జిన్పింగ్ అండి. అండ్ అలాగే కరెన్సీ అయితే మాత్రం ఏంటంటే రెన్మింబీ అండ్ క్యాపిటల్ అయితే బీజింగ్ అనమాట. సో ద నెక్స్ట్ వన్, నేషనల్ కౌన్సిల్ ఫర్ ప్రమోషన్ ఆఫ్ ఉర్దూ లాంగ్వేజ్ హ్యాస్ ఆర్గనైజ్డ్ ది వరల్డ్ ఉర్దూ కాన్ఫరెన్స్ ఇన్ విచ్ సిటీ. సింపుల్ క్వశ్చన్ ఏంటంటే వరల్డ్ ఉర్దూ కాన్ఫరెన్స్ అనేది మనకి ఎక్కడ జరిగింది చదువుతున్నాను అండి, 2020 ఇయర్. సో ఆప్షన్ డి ఈజ్ యువర్ ఆన్సర్ అనమాట. ఇట్ ఈస్ హెల్డ్ ఇన్ న్యూఢిల్లీ. విచ్ బ్యాంక్ హ్యాస్ టైడ్ అప్ విత్ టొయోటా కిర్లోస్కర్ మోటార్ టు ఎనేబుల్ ఫినాన్స్ ఆప్షన్స్ ఫర్ ది ఆటోమేకర్స్ కస్టమర్స్ అండ్ డీలర్స్? సో ఫైన్, రీసెంట్గా ఏ పర్టికులర్ బ్యాంక్ వాళ్ళు టొయోటా కిర్లోస్కర్ మోటార్ వాళ్ళతో ఒక చిన్న అగ్రిమెంట్ చేసుకోవడం జరిగింది అనమాట. సో ఈ టొయోటా కిర్లోస్కర్ మోటార్ సంబంధించి ఏవైతే మనం వెహికల్స్ పర్చేజ్ చేస్తూ ఉంటారో ఆ వెహికల్ పర్చేజ్కి ఫైనాన్షియల్ ఆప్షన్స్ ఏంటంటే ప్రొవైడ్ చేయడం కోసం ఏంటంటే మనకి ఒక బ్యాంక్ వాళ్ళంటే టొయోటా కిర్లోస్కర్ మోటార్తో ఏంటంటే అగ్రిమెంట్ చేసుకోవడం జరిగింది అనమాట. సో ఎందుకు ఆ అగ్రిమెంట్ చేసుకున్న బ్యాంక్ ఏంటని చెప్పి అడుగుతున్నాను అండి, రైట్? ఇట్స్ ఆప్షన్ ఏ అండి, బీఓబి అనమాట. ఓకే రైట్, బీఓబి అనమాట. సో బ్యాంక్ ఆఫ్ బరోడా అనమాట. సో దీని హెడ్ ఆఫీస్ అయితే మనకి ఏంటంటే వడోదరాలో ఉంటుందండి. అండ్ దీని ట్యాగ్ లైన్ ఏంటంటే ఇండియాస్ ఇంటర్నేషనల్ బ్యాంక్ అండి. ఓకే, ఇండియాస్ ఇంటర్నేషనల్ బ్యాంక్ అని చెప్పేసి పిలుస్తాము. అండ్ ద ప్రజెంట్ ఎండిఎన్సీ ఎవరని చెప్పేసి అంటే దీనికి సంజీవ్ చాదా అనమాట. ఓకే రైట్, సంజీవ్ చాదా ఇది ప్రజెంట్ ఎండిఎన్సీ ఆఫ్ బీఓబి అనమాట. అండ్ అలాగే ఎస్బీఐ పాయింట్ ఆఫ్ లో చూసుకుంటే కనుక మనకి ఇంపార్టెంట్ అప్డేట్స్ ఇద్దరు ఉన్నారండి. సో ఒకరు ఏంటంటే ఎస్బీఐ కొత్తగా మన చైర్ పర్సన్ వచ్చారు. సో ఆయన పేరు ఏంటంటే మనకి దినేష్ ఖారా. ఓకే రైట్, దినేష్ ఖారా. అండ్ అలాగే ఇదే స్టేట్ బ్యాంక్ ఆఫ్ ఇండియాకి అంటే కొత్తగా మనకి చీఫ్ ఫైనాన్షియల్ ఆఫీసర్ కూడా రావడం జరిగింది అనమాట. సో ఈయన పేరు ఏంటంటే మనకి చరణ్జిత్. ఓకే, చరణ్జిత్ సింగ్ అత్రాయ్. ఓకే రైట్, వెల్ చరణ్జిత్ సింగ్ అత్రాయ్ అనమాట. రైట్, ఇకపోతే యాక్సిస్ బ్యాంక్ పాయింట్ ఆఫ్ చూసుకుంటే కనుక యాక్సిస్ బ్యాంక్ ఎండిఎన్సీ అయితే కనుక అడుగుతూ ఉంటారని గుర్తుపెట్టుకోండి. సో హీఈస్ అమితాబ్ చౌదరి, ఈజ్ ఎండి అండ్ సిఇఓ ఆఫ్ యాక్సిస్ బ్యాంక్. అండ్ అలాగే హెచ్డిఎఫ్సీకి అయితే మనకు ఆగస్ట్లో రావడం జరిగిందండి. హెచ్డిఎఫ్సీకి ఏంటంటే కొత్తగా అపాయింట్ అయినటువంటి ఎండి అండ్ సిఇఓ అని చెప్పేసి అంటే హీఈస్ శశిధర్ జగదీష్ అనమాట. ఓకే రైట్, శశిధర్ జగదీషన్. సో కంపల్సరీగా మీ క్వశ్చన్స్ అని ఈ ప్రైవేట్ బ్యాంక్ సిఇఓస్ మీద అడుగుతూ ఉంటారండి, డెఫినెట్గా అడుగుతుంటారు, గుర్తుపెట్టుకోండి. ఫైన్, ఏరియన్ 5 ఈజ్ ఏ హెవీ లిఫ్ట్ స్పేస్ లాంచ్ వెహికల్ ఓన్డ్ బై విచ్ స్పేస్ ఏజెన్సీ? రైట్, వెల్ ఏరియన్ 5 అనేది అంటే ఒక హెవీ లిఫ్ట్ స్పేస్ లాంచ్ వెహికల్ అండి. సో ఇది జనరల్గా ఏ కంట్రీకి సంబంధించిందని చెప్పేసి అంటే కనుక ఇట్ ఈస్ ఏ హై లిఫ్ట్ స్పేస్ లాంచింగ్ వెహికల్ ఆఫ్ యూరోపియన్ స్పేస్ ఏజెన్సీ అనమాట. అంటే లైక్ మనకి చూడండి, పోలార్ సాటిలైట్ లాంచింగ్ వెహికల్స్, అలాగే జియో సింక్రన్స్ లాంచింగ్ వెహికల్స్, అలాగే స్మాల్ సాటిలైట్ లాంచింగ్ వెహికల్స్ ఇవి మనకి ఇస్రో వాళ్ళకి ఎట్లా ఉన్నాయో, సో అలాగే మనకి అంటే యూరోపియన్ స్పేస్ ఏజెన్సీ వాళ్ళ తాలూకా హెవీ లిఫ్ట్ స్పేస్ లాంచింగ్ వెహికల్ అని చెప్పేసి అంటే మనకి అంటే ఏరియన్ 5 అనమాట. అట్లాగే చదువుతాం నెక్స్ట్ వన్, విచ్ స్టేట్ గవర్నమెంట్ రిసీవ్డ్ ది నాడ్ ఫ్రమ్ ఇన్సూరెన్స్ రెగ్యులేటరీ అండ్ డెవలప్మెంట్ అథారిటీ రీసెంట్లీ టు ఫార్మ్ ఇట్స్ ఓన్ ఇన్సూరెన్స్ ఫార్మ్? ఓకే రైట్, వెల్ సో జనరల్గా ఒక పర్టికులర్ స్టేట్ గవర్నమెంట్ వాళ్ళు ఏంటంటే ఐఆర్డిఏఐ నుంచి ఏంటంటే ఒక అప్రూవల్ అయితే తీసుకోవడం జరిగింది అనమాట. ఆ అప్రూవల్ ఏంటంటే జనరల్గా ఆ స్టేట్లో మనకి సెంట్రల్ గవర్నమెంట్ స్కీమ్ అయినటువంటి ఈ క్రాప్ ఇన్సూరెన్స్ స్కీమ్ ఉంటుంది కదండి, రైట్? ఈ క్రాప్ ఇన్సూరెన్స్ స్కీమ్ని సెంట్రల్ గవర్నమెంట్తో సంబంధం లేకుండా వీళ్ళకి వీళ్ళు ఇండివిజువల్గా ఒక స్టేట్లో మనకి స్టేట్ ఇన్సూరెన్స్ కంపెనీ ఒకటి లాంచ్ చేసేసి ఆ లాంచ్ చేసినటువంటి స్టేట్ ఇన్సూరెన్స్ కార్పొరేషన్ ద్వారా క్రాప్ ఇన్సూరెన్స్ ఏంటంటే ప్రొవైడ్ చేద్దామని చెప్పేసి వీళ్ళు ఒక ఆలోచనలో ఉన్నారన్నమాట. ఇంతకి ఆ స్టేట్ గవర్నమెంట్ ఏంటమ్మా అని చెప్పి అంటే ఇట్స్ ఆప్షన్ సి అండి. సో ఆంధ్రప్రదేశ్ గవర్నమెంట్ అనమాట. ఓకే రైట్, వెల్ సో ఆంధ్రప్రదేశ్ గవర్నమెంట్ హ్యాస్ రిసీవ్డ్ ఎన్ అప్రూవల్ ఫ్రమ్ ది ఇన్సూరెన్స్ రెగ్యులేటరీ డెవలప్మెంట్ అథారిటీ టు సూన్ సెటప్ ఆంధ్రప్రదేశ్ జనరల్ ఇన్సూరెన్స్ కార్పొరేషన్ అనమాట. ఓకే రైట్, ఆంధ్రప్రదేశ్ జనరల్ ఇన్సూరెన్స్ కార్పొరేషన్ అనమాట. ఇట్స్ ఏ స్టేట్ ఓన్డ్ ఇన్సూరెన్స్ కంపెనీ అండి. టు ప్రొవైడ్ ఇన్సూరెన్స్ కవరేజ్ టు ఆల్ ది ఫార్మర్స్ ఇన్ ద స్టేట్. రైట్, వెల్ సో స్టేట్లో ఉండేటువంటి అందరు ఫార్మర్స్కి ఏంటంటే ఇన్సూరెన్స్ కవరేజ్ని వీళ్ళు ప్రొవైడ్ చేయడం కోసం ఏంటంటే వీళ్ళకి వీళ్ళు ఓన్గా ఏపీ జనరల్ ఇన్సూరెన్స్ కార్పొరేషన్ అంటే లాంచ్ చేసుకోవడం కోసం ఐఆర్డీఏ దగ్గర నుంచి ప్రపోజల్ అయితే తీసుకోవడం అయితే జరిగింది అనమాట. ఓకే అండి, సో రైట్, క్రాప్ ఇన్సూరెన్స్కి సంబంధించినటువంటి ఒక సెంట్రల్ గవర్నమెంట్ స్కీమ్ ఏంటంటే మనకి ప్రధానమంత్రి ఫసల్ బీమా యోజన అని చెప్పేసి పిలుస్తుంటాం అనమాట. ఒకటి ప్రధానమంత్రి ఫసల్ బీమా యోజన ఒకటి ఉంటుందండి. రైట్, ఈ ప్రధానమంత్రి ఫసల్ బీమా యోజన అంటే మనకి ఏంటంటే ఎవరైతే మనకి ఈ నేచురల్ క్యాలమిటీస్ వల్ల లాస్ అవుతుంటారో సో వాళ్ళకి ఏంటంటే కొంతవరకు వాళ్ళ ప్రీమియం బేస్ చేసుకుని పండేటువంటి పంటను బేస్ చేసుకుని వాళ్ళకి ఏంటంటే మనం ఇన్సూరెన్స్ కవరేజ్ అనేది ఆఫర్ చేస్తూ ఉంటాం అనమాట. చలో ద నెక్స్ట్ వన్, ఒడిశా హాస్ సైన్డ్ అన్ అగ్రిమెంట్ విత్ ది విచ్ ఎంటిటీ యాజ్ ఇట్స్ నేషనల్ ఇండస్ట్రీ పార్ట్నర్ ఫర్ థర్డ్ ఎడిషన్ ఆఫ్ మేక్ ఇన్ ఇండియా కాంక్లేవ్? రైట్ వెల్, సో మేక్ ఇన్ ఇండియా, సారీ, మేక్ ఇన్ ఒడిశా కాంక్లేవ్ అట. సో ఇదేంటంటే థర్డ్ ఎడిషన్ ఆఫ్ మేక్ ఇన్ ఒడిశా కాంక్లేవ్ని ఎంగేజ్ చేయడం కోసం రీసెంట్గా ఒడిశా స్టేట్ గవర్నమెంట్ వాళ్ళు ఏ ఇండస్ట్రియల్ పార్ట్నర్తో మనకి ఏంటంటే అగ్రిమెంట్ చేసుకోవడం జరిగిందని చెప్తా అంటున్నారండి. రైట్, ఇట్స్ ఆప్షన్ బి ఈజ్ ద రైట్ ఆన్సర్ అండి. ఇట్ ఈస్ ఫిక్కీ మాట. ఓకేనండి, రైట్, ఇట్ ఈస్ అ ఫిక్కీ మాట. సో ఫైన్, మనకి ఒడిశా స్టేట్ గవర్నమెంట్ వాళ్ళంటే ఫిక్కీ వాళ్ళతో అగ్రిమెంట్ చేసుకొని సో వాళ్ళ తాలూకా థర్డ్ ఎడిషన్ ఆఫ్ మేక్ ఇన్ ఒడిశా కాంక్లేవ్ అంటే ఎంగేజ్ చేయడం కోసం అంటే ఈ అగ్రిమెంట్ చేసుకోవడం అయితే జరిగింది అనమాట. ఓకే రైట్ వెల్, అండ్ అలాగే ప్రజెంట్ ఫిక్కీ తాలూకా ప్రెసిడెంట్ ఎవరైతే ఎవరంటే సో ఇట్స్ వెరీ ఇంపార్టెంట్ గుర్తుపెట్టుకోండి. సో సంగీతారెడ్డి అండి. ఓకే రైట్, సంగీతారెడ్డి ఈజ్ ది ప్రజెంట్
ఫిక్కీ తాలూకా ప్రెసిడెంట్ అనమాట. అండ్ అలాగే నాస్కామ్ తాలూకా ప్రజెంట్ చైర్మన్ అయితే కనుక యూబి ప్రవీణ్ రావు అండి. ఓకే రైట్, యూబి ప్రవీణ్ రావు ఈజ్ ది ప్రజెంట్ చైర్మన్ ఆఫ్ నాస్కామ్ అండి. అండ్ అలాగే హూ ఈజ్ ది ప్రజెంట్ అసోచామ్ ప్రెసిడెంట్ అని చెప్పేసి అంటే అసోచామ్ ప్రెసిడెంట్ ఈజ్ నిరంజన్, ఓకే నిరంజన్ హిరణందాని, నిరంజన్ హిరణందాని ఈజ్ ది ప్రజెంట్ ప్రెసిడెంట్ ఆఫ్ అసోచామ్. యూబి ప్రవీణ్ రావు ఈజ్ ది ప్రజెంట్ చైర్మన్ ఆఫ్ ద నాస్కామ్. అండ్ అలాగే సంగీతారెడ్డి ఈజ్ ది ప్రజెంట్ ప్రెసిడెంట్ ఆఫ్ ఫిక్కి. అండ్ దిస్ ఈజ్ వెరీ ఇంపార్టెంట్, అండ్ దెర్ ఈజ్ ఎ కరెంట్ అఫైర్స్ అప్డేట్ అనమాట. మనకి కాన్ఫెడరేషన్ ఆఫ్ ఇండియన్ ఇండస్ట్రీకి ఈ సంవత్సరానికి గాను, ఓకే 2020-21 ఇయర్ కానీ అంటే మనకి కొత్తగా అయిపోయిన ప్రెసిడెంట్ ఎవరని చెప్పేసి అంటే శ్రీ ఉదయ్ కోటక్ అనమాట. ఓకే రైట్, వెల్ ఉదయ్ కోటక్ ఇట్స్ ఈజ్ రీసెంట్ అప్డేట్ అనమాట. ఓకే అండి, సో హీఈస్ ది ప్రజెంట్ ప్రెసిడెంట్ ఆఫ్ కాన్ఫెడరేషన్ ఆఫ్ ఇండియన్ ఇండస్ట్రీ ఫర్ 2020-21 ఫినాన్షియల్ ఇయర్ అనమాట. చలో ద నెక్స్ట్ వన్, ఎ వెంటిలేటర్ కాల్డ్ విటల్ వాజ్ మేడ్ బై విచ్ ఆర్గనైజేషన్. ఓకేనండి, రైట్, విటల్ అనేటువంటి ఒక వెంటిలేటర్ని రీసెంట్గా మనం డెవలప్ చేసిన ఆర్గనైజేషన్ ఏంటని చెప్పి అడుగుతున్నారండి. రైట్, ఇట్స్ ఆప్షన్ సి, ద నాసా ఈజ్ ద ఆన్సర్ అండి. ఓకే, విచ్ ఆఫ్ ద ఫాలోయింగ్ వన్ లాంచ్డ్ ది చావ్నీ కోవిడ్ యోధ్ సంరక్షణ యోజన రీసెంట్లీ. ఓకే రైట్, వెల్ రైట్, రీసెంట్గా ఏంటంటే మనకి ఏ పర్టికులర్ క్యాండిడేటు మనకి చావ్నీ కోవిడ్ యోధ్ సంరక్షణ యోజన అనేటువంటి ఒక ప్రోగ్రామ్ లాంచ్ చేశారని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి, రైట్, వెల్ ఇక్కడ మనకి ఏంటంటే దెర్ ఈజ్ ఎ హింట్ అండి. రైట్, యోధా, ఫైన్, యోధా విచ్ ఇండికేట్ సోల్జర్స్ అనమాట. ఓకే రైట్, వెల్ సోల్జర్స్ ఫ్యామిలీకి జనరల్గా ఒక గ్రూప్ ఇన్సూరెన్స్ ఏంటంటే ఇవ్వటం కోసము మనకి చావ్నీ కోవిడ్ అనేటువంటి ఒక ప్లాన్ ఏంటంటే మనకి లాంచ్ చేయడం జరిగింది అనమాట. సో ఈ ప్లాన్ని మనకి యాక్చువల్గా లాంచ్ చేసినటువంటి ఇంప్లిమెంట్ చేసినటువంటి ఆ కంపెనీ అయితే ఎల్ఐసి అండి. ఓకే, లైఫ్ ఇన్సూరెన్స్ కార్పొరేషన్ వాళ్ళు ఏంటంటే మనకి ఈ స్కీమ్ని అయితే లాంచ్ చేయడం జరిగింది అనమాట. ఇట్ ఈస్ ఫర్ ప్రొటెక్టింగ్ ది లైవ్స్ ఆఫ్ డిఫెన్స్ పర్సనల్స్ ఫ్యామిలీ. ఓకేనండి, ఇట్స్ ఎ గ్రూప్ ఇన్సూరెన్స్ అండి. రైట్, సో దీన్ని అఫీషియల్గా మనకి ఇనాగ్రేట్ చేసిన క్యాండిడేట్ ఎవరని చెప్పేసి అంటే ఇట్స్ ఆప్షన్ బి అండి, రాజ్నాథ్ సింగ్ అనమాట. ఓకే రైట్, రాజ్నాథ్ సింగ్ అనమాట. హూ హ్యాస్ బికమ్ ద వరల్డ్స్ ఫస్ట్ పర్సన్ టు హిట్ ఏ నెట్వర్త్ ఆఫ్ $200 billion. వరల్డ్లోనే ఫస్ట్ టైం ఏంటంటే ఒకరి తాలూకు నెట్వర్క్ ఎంత ఉందని చెప్పి అంటే $200 billion పెరిగిందట. సో వరల్డ్స్ ఫస్ట్ పర్సన్ ఎవరని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి, అంటే $200 billion నెట్వర్క్ని గెయిన్ చేసినటువంటి ద వన్ అండ్ ఓన్లీ క్యాండిడేట్ ఎవరని చెప్పి అంటే హూ ఇస్ అనదర్ దెన్ ద ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అండి. సో జెఫ్ బెజోస్ ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకే, జెఫ్ బెజోస్ ఈజ్ యువర్ ఆన్సర్ అనమాట. సో హీఈస్ ద ఫౌండర్ ఆఫ్ అమెజాన్. తర్వాత నెక్స్ట్ వన్, విచ్ స్టేట్ ఆర్ యూటీ గవర్నమెంట్ ఇంక్స్ ఎంఓయూ విత్ ఫ్లిప్కార్ట్ టు ప్రొవైడ్ ప్లాట్ఫామ్ ఫర్ లోకల్ ఆర్టిసన్స్ క్రాఫ్ట్మెన్ వేవర్స్ టు రీచ్ కస్టమర్స్ వరల్డ్ వైడ్. ఓకే ఫైన్, రీసెంట్గా ఒక పర్టికులర్ స్టేట్ ఆర్ యూటీ గవర్నమెంట్స్ ఏం చేసినాయి అంటే మనకి ఫ్లిప్కార్ట్ అనేటువంటి ఒక ఈ కామర్స్ వెబ్సైట్తో ఒక చిన్న అగ్రిమెంట్ అనేది చేసుకోవడం జరిగింది అనమాట. సో యాజ్ పర్ ద అగ్రిమెంట్ ప్రకారం అనమాట ఆ పర్టికులర్ స్టేట్ ఆర్ యూటీ గవర్నమెంట్లో ఉండే ఏవైతే మనకి హ్యాండ్ మేడ్ క్రాఫ్ట్స్, ఓకేనండి, హ్యాండీక్రాఫ్ట్స్ ఏవైతే ఉంటాయో సో వాటిని ఎంటైర్ వరల్డ్ వైడ్ అంటే కస్టమర్స్కి రీచ్ చేయడం కోసం అంటే ఈ అగ్రిమెంట్ అని చేసుకున్నాయట. సో మరింతకి ఈ అగ్రిమెంట్ చేసుకున్నటువంటి ఆ స్టేట్ ఆర్ యూటీ గవర్నమెంట్ ఏంటంటే రైట్ ఇట్స్ ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ అండి. ఇట్ ఈస్ జమ్మూ అండ్ కాశ్మీర్ గవర్నమెంట్ అనమాట. ఓకే రైట్, జమ్మూ అండ్ కాశ్మీర్ గవర్నమెంట్ అనమాట. చలో ద నెక్స్ట్ వన్, ద నెంబర్ ఆఫ్ అండర్ నోరిష్డ్ పీపుల్ ఇన్ ఇండియా హ్యాస్ డిక్లైన్డ్ బై హౌ మెనీ మిలియన్స్ ఇన్ ఓవర్ ఎ డెకేడ్ అకార్డింగ్ టు యునైటెడ్ నేషన్స్ రిపోర్ట్. సో రీసెంట్గా యునైటెడ్ నేషన్స్ వాళ్ళు ఏం చేశారంటే మనకి అండర్ నోరిషింగ్ పీపుల్కి సంబంధించి ఒక ఇంపార్టెంట్ రిపోర్ట్ అయితే రిలీజ్ చేయడం జరిగింది అనమాట. యాజ్ పర్ ద రిపోర్ట్ ప్రకారం అనమాట లాస్ట్ డెకేడ్లో చూసుకుంటే కనుక ఇండియాలో ఈ అండర్ నోరిష్డ్ పీపుల్ తాలూకా నెంబర్ అనేది ఎంతవరకు తగ్గింది అని చెప్పేసి అడుగుతున్నారండి. ఓకేనండి, రైట్, ఇట్స్ ఎ గ్రేట్ ఇనిషియేషన్ అండి. రైట్, ఇది మనకి ఏంటంటే పాజిటివ్ ఇంపాక్ట్ అనమాట. సో ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ అండి. సో లాస్ట్ 10 ఇయర్స్లో చూసుకుంటట మన ఇండియాలో అండర్ నోరిష్డ్ పీపుల్ తాలూకా నెంబర్ అనేది 60 మిలియన్ వరకు అనేది తగ్గడం అనేది జరిగింది అనమాట. ఓకే రైట్, అదాని ఎయిర్పోర్ట్ హోల్డింగ్స్ హాస్ ఎక్వైర్డ్ 74% స్టేక్ ఇన్ విచ్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్. రీసెంట్గా మనకి అదాని ఎయిర్పోర్ట్ హోల్డింగ్స్ వాళ్ళట ఒక పర్టికులర్ ఎయిర్పోర్ట్లో 74% స్టేక్ ఏంటంటే కొనడం అయితే జరిగింది అనమాట. సో ఇంతకి ఏ స్టేట్కి సంబంధించిన ఇంటర్నేషనల్ ఎయిర్పోర్ట్లో 74% స్టేక్ ఏంటంటే అదాని ఎయిర్పోర్ట్ హోల్డింగ్స్ వాళ్ళు తీసుకున్నారని చెప్పి అడుగుతున్నారండి. రైట్, ఇట్స్ ముంబై బేస్డ్ ఎయిర్పోర్ట్ అండి. సో ముంబైలో ఉండేటువంటి ఎయిర్పోర్ట్ నేమ్ ఏంటంటే ఇట్ ఈస్ ఛత్రపతి శివాజీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ అనమాట. ఓకే అండి, రైట్, ఇట్ ఈస్ ఛత్రపతి శివాజీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ అనమాట. ఓకేనండి, రైట్, ఇట్ ఈస్ లొకేటెడ్ ఇన్ ముంబై అనమాట. ఓకే రైట్, ఇకపోతే ఢిల్లీ చూసుకుంటే కనుక ఢిల్లీలో ఉండేటువంటి ఇంటర్నేషనల్ ఎయిర్పోర్ట్ ఏంటంటే ఇట్ ఈస్ ఇందిరాగాంధీ నేషనల్, ఓకేనండి, ఇందిరాగాంధీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ అండి. రైట్, వెళ్ళి ఇకపోతే గుజరాత్ కనుక చూసుకుంటే కనుక మనకి సర్దార్ వల్లభాయ్ పటేల్ గారి, ఓకే, సర్దార్ వల్లభాయ్ పటేల్ ఇంటర్నేషనల్ ఎయిర్పోర్ట్ ఉంటుందండి. రైట్, ఇంటర్నేషనల్ ఎయిర్పోర్ట్ ఉంటుంది అనమాట. సో ఇదైతే మనకి అహ్మదాబాద్లో ఉంటుంది. ఓకే ఫైన్, ఇకపోతే చెన్నైలో ఉండేటువంటి ఇంటర్నేషనల్ ఎయిర్పోర్ట్ నేమ్ ఏంటంటే యాక్చువల్గా అయితే మనం ఏమంటుంటే అన్నాదురై, ఓకే, అన్నాదురై ఇంటర్నేషనల్ ఎయిర్పోర్ట్ అని చెప్పేసి పిలుస్తుంటాం అన్నమాట. సో ఇట్ ఈస్ లొకేటెడ్ చెన్నై.
police commemoration day. Okay, right. Police commemoration day 2020 was observed on. Okay, it's a direct question. It is observing on 21st October. Okay, right, well, 21st October. Which state launched the Pure for Sure campaign to ensure purity of milk and dairy products? Right. Generally, recently, one particular state government was launching something. Just present, man, Pure for Sure environment campaign. Intent launching it is doing. This is the reason why just present. Generally, man, that state launched environment milk and dairy products. All the quality check checks. Quote unquote, intent Pure for Sure environment campaigning. Intent man, launching it. Man, intent that state name. Intent it's option A and Rajasthan state. Man, okay. Right. Rajasthan state present chief minister. Just present, man, so his name is Ashok Gehlot. And okay, right, well, Ashok Gehlot. And alage present governor of Rajasthan is Kalraj Mishra mata. Okay, right, well, Kalraj Mishra. Fine. Chala, the next one. Name the company which becomes world's largest solar power generation asset owner as per Mercom Capital. Okay, right, well. So as per the Mercom Capital report prakaram mata, world lone chala pedda largest solar power generation asset owner company and gypsy adutunnaru anamata. Okay, and right, well, so this is our Indian based company and so the answer is Adani Green Energy and okay, right, Adani Green Energy was adjudged as the world's largest solar power generation asset owner mata. Okay, and right, asset size based lo chusukunte ganaka, so this became the world's largest solar power plant mata. Okay, and so dan parent manaki Adani Green Energy mata, so it is a Gujarat based company mata. Okay, right, well, so as per the report of Mercom Capital. So fine, which of the following state has launched the Mobidyu portal mata? Okay, right? Mobidyu portal launches at 20 state enti ani cheppi adugutunnarante gurtu pettukondi meeku edaina sare ye initiation aina sare the initiation with start the word mo. Okay, and right, mbo tho ganaka edanna meeku initiation start aithe anaka compulsory ga meer ente venaki chodukunta, so option I mean Odisha state answer andi, so Odisha pettesandi. Odisha vallu start chesinatvanti edanna konni prestigious schemes ki em chestarante mo anetvanti oka word tho entante vallu స్కీమ్స్ అన్నట్టు లాంచ్ చేస్తుంటారు అనమాట. ఎంబో మోతో కనుక స్టార్ట్ అయినటువంటి ఏ స్కీమ్ ఉన్నా సరే కనుక మాక్సిమం ఏంటంటే అది 99% ఏమవుతుందంటే మనకి 99 కాదు షోర్ షర్ట్ గా 100% అంటే ఒడిశా స్టేట్ గవర్నమెంట్ అవుతుందన్నమాట. ఫైన్. సో మో విద్యుత్ పోర్టల్, సో మో విద్యుత్ పోర్టల్ అంటే ఏంటంటే ఇట్స్ ఎ వెబ్ పోర్టల్ విచ్ ఈస్ ప్రొవైడింగ్ ది ఎలక్ట్రిసిటీ సర్వీసెస్. ఓకేనండి, రైట్ వెల్, ఎలక్ట్రిసిటీ సర్వీసెస్ వయా ఆన్లైన్. సో ఆన్లైన్ బేసిస్లో మనకి ఏంటంటే ఎలక్ట్రిసిటీ సర్వీసెస్ని ఆఫర్ చేయడం కోసం, పబ్లిక్ ఆఫర్ చేయడం కోసం వీళ్ళు ఏం చేసినట్టు ఒక వెబ్ పోర్టల్ని అయితే లాంచ్ చేయడం జరిగింది అనమాట. సో యాజ్ పర్ ద వెబ్ పోర్టల్ ప్రకారం ఏంటంటే కొత్తగా ఎవరికైనా సరే న్యూ కనెక్షన్స్ ఏమైనా కావాలనుకోండి, సో న్యూ ఎలక్ట్రిసిటీ కనెక్షన్స్ కావాలన్నా లేకపోతే పవర్కి సంబంధించినటువంటి ఏమన్నా కనుక ఇష్యూస్ కనుక ఏమన్నా ఉన్నాయనుకోండి వాటిని కూడా అడ్రస్ చేసేటువంటి ఆ పోర్టల్ నేమ్ ఏంటంటే మో బిజ్జిత్ అనమాట. సో దీన్ని అఫీషియల్గా లాంచ్ చేసినటువంటి ఆ స్టేట్ సీఎం పేరు ఏంటంటే మనకి నవీన్ పట్నాయక్ గారు అండి. ఓకే, రైట్, నవీన్ పట్నాయక్. And the present governor of the state is Ganeshi Lal Mata. Okay, right, Ganeshi Lal. Fine. Right. So, government has decided to sell how much stake in Hindustan Aeronautics. So, ilanti questions kodi madhyaman financial awareness based adugutunnadandi. Endukante last time manki ఈ నేషనల్ హౌసింగ్ బ్యాంక్ ఎగ్జామ్ కనుక మీరు ఏమైనా రాస్తే మీకు అర్థమవుతుంది. సో ఎన్ఎస్బీలో కూడా మనకి ఇట్లాంటి క్వశ్చన్ చాలా ఎక్కువ అడిగాడు. సో అందువల్ల ఏంటంటే మేబీ మనకు కూడా ఫినాన్షియల్ అవేర్నెస్ ఉంది కాబట్టి మేబీ అడగొచ్చు అనే ఉద్దేశంతో ఈ క్వశ్చన్ నేను మీకు ఇవ్వడం జరిగిందండి. సో ఫైన్, రీసెంట్గా గవర్నమెంట్ ఆఫ్ ఇండియా వల్లట హిందుస్థాన్ ఏరోనాటిక్స్ లిమిటెడ్ ఎంత అమౌంట్, ఎంత పర్సెంట్ ఆఫ్ షేర్ని అంటే సెల్ చేద్దామని చెప్పేసి వాళ్ళు డిసైడ్ అయ్యారని చెప్పి అడుగుతున్నారండి. రైట్, ఇట్స్ ఆప్షన్ బి అండి, 15% అనమాట. ఓకే, అండర్ ది పర్వీ ఆఫ్ డిస్ఇన్వెస్ట్మెంట్. ఓకే, రైట్, డిస్ఇన్వెస్ట్మెంట్. సో మనల్ని ఎక్కువగా అడుగుతూ ఉంటారండి, రైట్, డిస్ఇన్వెస్ట్మెంట్ అంటే ఏంటి అని చెప్పి అడుగుతుంటారండి. రైట్, సెల్లింగ్ ది గవర్నమెంట్ ఆఫ్ ఇండియా షేర్ అన్నమాట. సెల్లింగ్ ది గవర్నమెంట్ ఆఫ్ ఇండియా షేర్ ఇన్ పబ్లిక్ సెక్టర్ అండర్టేకింగ్ అనమాట. రైట్, సో దీన్ని ఏమంటా ఉంటాం అంటే డిస్ఇన్వెస్ట్మెంట్ అని చెప్పేసి పిలుస్తూ ఉంటాం అన్నమాట. సో ద నెక్స్ట్ వన్, హిందుస్థాన్ ఏరోనాటిక్ లిమిటెడ్ అయితే మనకి ఎక్కడ ఉంటుందంటే బెంగళూరులో ఉంటుంది అన్నమాట. ఓకేనండి, ఫైన్. విచ్ ఆఫ్ ద ఫాలోయింగ్ వన్ టు షేర్ ఏ వెబినార్ ఆన్ ఫస్ట్ ఎవర్ ఇంటర్నేషనల్ డే ఆఫ్ క్లీన్ ఎయిర్ ఫర్ బ్లూ స్కైస్. ఓకే, ఫైన్, రైట్. రీసెంట్గా మనకి ఏంటంటే ఫస్ట్ టైము మనకి ఇంటర్నేషనల్ డే ఆఫ్ క్లీన్ ఎయిర్ ఫర్ బ్లూ స్కైస్ అనేటువంటి వెబినార్ ఏంటంటే మన ఇండియాలో లాంచ్ చేయడం అయితే జరిగింది అనమాట. అండ్ ఈ లాంచ్ చేసినటువంటి ఈ వెబినార్కి చైర్మన్గా మనకి ఎవరు ఉన్నారని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి, రైట్, వెల్. సో ఎవరున్నారని చెప్పేసి అంటే, రైట్, ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ అంటే ప్రకాష్ జవదేకర్ గారు అనమాట. ఓకే, రైట్, ప్రకాష్ జవదేకర్ గారు అనమాట. ఇక్కడ మనకి కొన్ని కీవర్డ్స్ ఉన్నాయి చూడండి. క్లీన్ ఎయిర్, ఓకే, రైట్, క్లీన్ ఎయిర్ విచ్ ఇండికేట్స్ క్లైమేట్ అనమాట. ఓకే, రైట్, విచ్ ఇండికేట్స్ క్లైమేట్ అనమాట. సో జనరల్గా ప్రజెంట్ మనకి మినిస్ట్రీ ఆఫ్ క్లైమేట్ చేంజ్ ఎవరని చెప్పేసి అంటే మనకి శ్రీ ప్రకాష్ జవదేకర్ గారు అనమాట. ఓకేనండి, రైట్, హీఈస్ ది ప్రజెంట్ మినిస్ట్రీ ఆఫ్ ఫారెస్ట్ ఎన్విరాన్మెంట్ అండ్ క్లైమేట్ చేంజ్ అనమాట. ఓకేనండి, రైట్,
ఎంఎఫ్ఈసిసి అని చెప్పేసి పిలుస్తుంటామన్నమాట, ప్రకాష్ జవదేకర్ గారు అన్నమాట. ఓకే చలో. సో అయితే ఈయనంటే మనకి ఇంటర్నేషనల్ డే ఆఫ్ క్లీన్ ఎయిర్ ఫర్ బ్లూ స్కైస్ ఏంటంటే అనేటువంటి వెబినార్ అంటే ఈయన లాంచ్ చేయడం జరిగింది అనమాట. అండ్ అదే టైంలో ఏంటంటే మనకి ఎంటైర్ ఇండియాలో మనకి ఏంటంటే ఇంటర్నేషనల్ డే ఆఫ్ క్లీన్ ఎయిర్ ఫర్ బ్లూ స్కైస్ అనేటువంటి ఒక డేని కూడా క్రియేట్ చేయడం జరిగింది అనమాట. అండ్ ఇట్ ఈస్ అబ్జర్వింగ్ ఆన్ 7th of September అనమాట. ఓకేనండి, రైట్. ఫస్ట్ టైం ఏంటంటే మనకి డేని క్రియేట్ చేసి మనం సక్సెస్ఫుల్గా దీన్ని సెలబ్రేషన్ కూడా చేసుకున్నామండి, రైట్. September 7th మనకి September 7th ఇంపార్టెన్స్ ఏంటంటే ద ఇంపార్టెన్స్ ఆఫ్ September 7th ఈస్ ఇట్ ది ఇంటర్నేషనల్ డే ఆఫ్ క్లీన్ ఎయిర్ ఫర్ బ్లూ స్కైస్ అనమాట. అండ్ ప్రజెంట్ ఈ 2020 ఇయర్ థీమ్ కూడా దానికి ఒకటి పెట్టడం జరిగిందండి. దిస్ ఇయర్ థీమ్ ఈస్ క్లీన్ ఎయిర్ ఫర్ ఆల్, క్లీన్ ఎయిర్ ఫర్ ఆల్. సో దిస్ ఈస్ ది కరెంట్ ఇయర్ థీమ్ ఆఫ్ ఇంటర్నేషనల్ డే ఆఫ్ క్లీన్ ఎయిర్ ఫర్ బ్లూ స్కైస్ అనమాట. ఓకే చలో, ద నెక్స్ట్ వన్. విచ్ స్టేట్ బికేమ్ ద మోస్ట్ వాల్యుబుల్ ఇన్ఫర్మేషన్ టెక్నాలజీ కంపెనీ గ్లోబల్లీ, సర్పాసింగ్ రైవల్ అక్సెంచర్ ఫర్ ది ఫస్ట్ టైం, రైట్? జనరల్గా మనకి ఏంటంటే ఎప్పుడు కూడా మనకి వరల్డ్లో మనకి జనరల్గా చూసుకుంటే కనుక మార్కెట్ క్యాపిటలైజేషన్ పాయింట్ ఆఫ్ వ్యూ చూస్తే కనుక మనకి ఏంటంటే యాక్సెంచర్ ఈస్ ద ఫస్ట్ కంపెనీ, ఓకే, ఇన్ టర్మ్స్ ఆఫ్ ఇన్ఫర్మేషన్ టెక్నాలజీ కంపెనీస్ లిస్ట్ అండి. సో అయితే ఫస్ట్ టైం ఏంటంటే ఈ యాక్సెంచర్ ఏంటంటే ఫస్ట్ టైం బీట్అవుట్ చేసి వరల్డ్లోనే ది మోస్ట్ వాల్యుబుల్ ఇన్ఫర్మేషన్ టెక్నాలజీ కంపెనీ ఏంటంటే ఫస్ట్ టైం ఒక కంపెనీ ఏంటంటే మనకి అడ్జర్జ్ అవ్వడం అయితే జరిగింది అనమాట. సో ఇంతకీ ఆ కంపెనీ ఏంటంటే ఇట్స్ ఆప్షన్ డి ఈజ్ యువర్ ఆన్సర్ అండి, టీసీఎస్ అనమాట. ఓకే రైట్ వెల్. సో టీసీఎస్ హాజ్ రీసెంట్లీ సర్పాస్డ్ ది రైవల్ యాక్సెంచర్ ఫర్ దిస్ ఫస్ట్ టైం అనమాట. ఓకేనండి, రైట్. టాటా కమ్యూనికేషన్, ఓకే, రైట్, సిస్టమ్స్ సర్వీస్ అని పిలుస్తూ ఉంటాయి, రైట్, టీసీఎస్ అనమాట, గుర్తుపెట్టుకోండి. చాలా నెక్స్ట్ వన్. విచ్ కంట్రీ హాస్ డిసైడెడ్ టు క్రియేట్ ఎయిర్ బబుల్ అగ్రిమెంట్ టు రెజ్యూమ్ ఇంటర్నేషనల్ ఫ్లైట్స్ అనమాట, రైట్ వెల్. సో అండర్స్టాండ్ ద క్వశ్చన్ ప్రాపర్లీ. సో ఎయిర్ బబుల్స్ అగ్రిమెంట్, ఎయిర్ బబుల్ అగ్రిమెంట్ అంటే ఏం లేదండి, ఎయిర్ బబుల్ అగ్రిమెంట్ ఇట్ ఈస్ అన్ అగ్రిమెంట్, ఓకే, ఇట్ ఈస్ అన్ అగ్రిమెంట్ బిట్వీన్ టూ కంట్రీస్, బిట్వీన్ టూ కంట్రీస్ ఫర్ యాక్సెసింగ్ ది బోర్డర్స్ ఫర్ ఆఫరింగ్ ఎయిర్ సర్వీసెస్, రైట్ వెల్. సో ఎయిర్ సర్వీసెస్ని ఆఫర్ చేయడం కోసం ఒక కంట్రీ వేరొక కంట్రీ బోర్డర్ యాక్సెసింగ్ సంబంధించిన అగ్రిమెంట్ ఏమని పిలుస్తామంటే మనం ఎయిర్ బబుల్స్ అని చెప్పేసి పిలుస్తూ ఉంటాం అనమాట. సో ఈ ఎయిర్ బబుల్ అగ్రిమెంట్ అనే కాన్సెప్ట్ మనకి ఎందుకు వచ్చిందంటే యాక్చువల్లీ చెప్పడానికి మనకి ఇప్పుడు COVID-19 పాండమిక్ జరగడం మూలన, ఓకే, COVID-19 పాండమిక్లో జనరల్గా ఒక కంట్రీ వాళ్ళు ఇంకో కంట్రీకి ఏంటంటే మనకి ఎయిర్ సర్వీసెస్ అన్నట్లేదు కొన్ని రిస్ట్రిక్షన్స్ అనేవి పెడతాం జరిగింది అనమాట. సో ఇప్పుడే మనకి ఏంటంటే బోర్డు వేడి మనకి అన్లాక్ డౌన్ అనేది స్టార్ట్ అవుతుంది కాబట్టి, సో ఈ సినారీలో మనకి జనరల్గా ఏంటంటే ఒక్కొక్క స్టేట్ వాళ్ళు వాళ్ళ తాలూకా బోర్డర్ని ఏం చేస్తున్నట్టు వాళ్ళు కొన్ని ఇన్స్ట్రక్షన్స్ అన్నట్లు కూడా వాళ్ళు ఏం చేస్తున్నారు, లిఫ్ట్ చేయడం అనేది జరుగుతుంటుంది అనమాట. సో ఇట్లా ఎయిర్ సర్వీస్ సంబంధించి ఆ బోర్డర్ లైన్ సంబంధించిన అగ్రిమెంట్ ఏమని పిలుస్తుంటాం మనం ఎయిర్ బబుల్స్ అగ్రిమెంట్ అని చెప్పేసి పిలుస్తాం అనమాట. సో రీసెంట్గా ఇలాంటి ఎయిర్ బబుల్ అగ్రిమెంట్ అంటే ఇంటర్నేషనల్ ఫ్లైట్స్ని రెజ్యూమ్ చేయడం కోసం ఏంటంటే మనకి రీసెంట్గా క్రియేట్ చేసిన కంట్రీ ఏంటంటే ఇట్స్ ఆప్షన్ ఏ అండి, ఇండియా అనమాట. సో ద ఆన్సర్ ఈస్ ఇండియన్ కంట్రీ అనమాట. ఓకే, రైట్ వెల్. సో వెరీ రీసెంట్ అయితే మనకి ఏంటంటే సేమ్ ఇదే ఎయిర్ బబుల్ అగ్రిమెంట్ క్రియేట్ చేసినటువంటి వెరీ రీసెంట్ కంట్రీ ఏంటంటే మనకి బంగ్లాదేశ్ అనమాట. ఓకేనండి, రైట్ వెల్. గుర్తుపెట్టుకుంటే ఆప్షన్ ఉండేటువంటి కంట్రీస్ నేమ్స్ బట్టి మీరు ఏంటంటే ఆన్సర్స్ అనేది చేసుకుంటూ ఉండాలన్నమాట. ఓకేనండి, రైట్. ఇనీషియల్గా అయితే మనకి ఇండియా అండి, ఆ తర్వాత అయితే మనం బంగ్లాదేశ్ అనమాట, మన సరౌండింగ్ కంట్రీస్ పాయింట్ ఆఫ్ చూసుకుంటే కనుక. యాజ్ పర్ ది రిపోర్ట్ టైటిల్ ఫ్రాడ్ అండ్ రిస్క్ మేనేజ్మెంట్ ఇన్ డిజిటల్ పేమెంట్స్ రిలీజ్డ్ బై డేటా సెక్యూరిటీ కౌన్సిల్ ఆఫ్ ఇండియా అండ్ పేపాల్, వాట్ విల్ బి ది బర్త్ ఆఫ్ ఈ కామర్స్ మార్కెట్ ఇన్ ఇండియా బై 2026? ఇట్స్ ఎ డిజాస్టర్ అండి రిపోర్ట్ అనేది, రైట్. ఏంటంటే గుర్తుపెట్టుకోవడం సింపుల్, యాక్చువల్గా మనకి డేటా సెక్యూరిటీ కౌన్సిల్ ఆఫ్ ఇండియా అండి. ఓకే, రైట్ వెల్. డేటా సెక్యూరిటీ కౌన్సిల్ ఆఫ్ ఇండియా ఇట్ ఈస్ ఎన్ ఆర్మ్ ఆఫ్ నాస్కామ్. నాస్కామ్ వాళ్ళకి సంబంధించిన ఒక ఇదొక ఆమ్ అండి, ఒక వింగ్ మాట. సో ఈ డిఎస్సిఏ వాళ్ళు అండ్ అలాగే పేపాల్ ఇండియా వాళ్ళు కలిసి ఏంటంటే వీళ్ళు ఒక రిపోర్ట్ రిలీజ్ చేయడం జరిగింది అనమాట. ఆ రిపోర్ట్ ఏమేంటంటే ఫ్రాడ్ అండ్ రిస్క్ మేనేజ్మెంట్ ఇన్ డిజిటల్ పేమెంట్స్ అనమాట. సో యాక్చువల్గా మనకి COVID-19 పాండమిక్ ఉంటుందో ఎక్కువగా మనకి ఏంటి ఇప్పుడు మాక్సిమం మనం చేసేటువంటి సర్వీసెస్ పాయింట్ ఆఫ్ చూసుకుంటే కనుక మనకి ఆన్లైన్ బ్యాంకింగ్ సర్వీసెస్ అనేవి బాగా పెరిగిపోవడం అనేది జరిగింది అనమాట. ఓకేనా, ఆన్లైన్ బ్యాంకింగ్ సర్వీసెస్ ఏంటంటే చాలా ఎక్కువగా మనకి గ్రోన్ అప్ అవ్వడం జరిగింది అనమాట. సో దీంట్లో భాగంగా మనం ఏంటంటే చేసే ప్రతి ఒక్క ట్రాన్సాక్షన్ అన్ని కూడా మనం డిజిటల్ మోడ్లో మనం ఎక్కువగా చేస్తూ ఉన్నాం అనమాట. సో డిజిటల్ మోడ్లో చేయడం వలన అట్ ద టైం మనకి ఏంటంటే సేమ్ టైమింగ్లో మనకి COVID-19 లాక్డౌన్ ఎఫెక్ట్ ఏంటంటే మనకి ఎంటైర్ వరల్డ్లో మనకి ఏంటంటే ఈ నెట్ యూజర్స్ కూడా మనకి పెరగడం అనేది జరిగే అనమాట. ఓకే, నెట్ యూజర్స్ కూడా పెరగడం అనేది జరిగే అనమాట. సో మనకి ఈ టెక్నాలజీ వల్ల జనరల్గా తెలిసింది కానీ ఎంతైతే మనకి బెటర్ అడ్వాంటేజ్ ఉంటే అంత డిసడ్వాంటేజ్ అని ఉంటాయన్నమాట. ఫర్దర్గా మనకంటే సైబర్ క్రైమ్ యాక్టివిటీస్ కూడా మనకి బాగా పెరిగిపోవడం అనేది జరిగింది అనమాట. సో అయితే 2026 సంబంధించి ఓన్లీ ఈ కామర్స్ మార్కెట్లో ఎంతవరకు ఈ ఫ్రాడ్యులెంట్ ట్రాన్సాక్షన్స్ అనేవి జరగవచ్చు అని చెప్పేసి వీళ్ళు
ఒక ఇంపార్టెంట్ అప్డేట్ అయితే ఇవ్వడం జరిగింది అన్నమాట. సో యాజ్ పర్ ద రిపోర్ట్ ప్రకారం అన్నమాట 2026 సంవత్సరానికి మన ఇండియాలో ఉండేటువంటి అన్ని ఈ కామర్స్ లో మనకి మనం చేసేటువంటి ఈ ట్రాన్సాక్షన్స్ లో చాలా వరకు అంటే ఫ్రాడ్ ట్రాన్సాక్షన్స్ అని ఉంటున్నాయండి. సో ఆ ఫ్రాడ్ ట్రాన్సాక్షన్స్ ఎంతవరకు పెరగొచ్చు అని చెప్పి అంటే ఇట్స్ ఆప్షన్ బి అండి. సో ద ఆన్సర్ ఈస్ $200 బిలియన్ అన్నమాట. ఓకేనండి, రైట్. 2026 సంవత్సరానికి వచ్చినప్పుడు గట్ట ఈ కామర్స్ లో ఎక్కువగా మనం డిజిటల్ ట్రాన్సాక్షన్ చేస్తుంటాం కాబట్టి అలా చేసేటువంటి ట్రాన్సాక్షన్ ఎక్కువగా మనకి ఏంటంటే ఫ్రాడ్ ట్రాన్సాక్షన్స్ అనేవి చాలా ఎక్కువగా జరగడానికి ఛాన్సెస్ ఉందట. సో యాజ్ పర్ ద రిపోర్ట్ ప్రకారం ఏంటంటే మీరు అందరూ కూడా చాలా కేర్ఫుల్ గా ఉంటూ ఉంటారు అనమాట. ఓకే, చాలా ద నెక్స్ట్ వన్ వింటర్ ఒలింపిక్స్ 2026 విల్ బీ హోస్టెడ్ ఇన్ బిగ్ సిటీ, రైట్. వింటర్ ఒలింపిక్స్ 2026 అన్నట హోస్ట్ చేసేటువంటి ఆ సిటీ ఏంటని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి, రైట్. ఇట్స్ ఆప్షన్ డి ఈజ్ యువర్ ఆన్సర్ అండి. సో మిలాన్ కాటిన్ అనమాట. ఓకేనండి, రైట్. వెల్, మనకి ఇది ఇటలీలో ఉంటుంది అనమాట. ఫైన్, ఓకే. వింటర్ ఒలింపిక్స్ 2026 విల్ బి హోస్టెడ్ ఇన్ ఇటలీ అనమాట. ఓకే, ఫైన్. ఇకపోతే మనకి ఇదే వింటర్ ఒలింపిక్స్ మనకి 2020లో జరుగుతాయండి. సో 2022 వింటర్ ఒలింపిక్స్ అయితే మాత్రం ఏంటంటే మనకి 2022 వింటర్ ఒలింపిక్స్ అయితే మాత్రం ఏంటంటే మనకి ప్యారిస్లో జరుగుతూ ఉంటాయి అనమాట. ఓకే, ఫైన్. సో ఇకపోతే బీజింగ్ పాయింట్ ఆఫ్ లో చూద్దామండి. సో బీజింగ్ అనేది కూడా మనకి ఏంటంటే ఒక హోస్టింగ్ కంట్రీ అనమాట. ఇది ఎప్పుడని చెప్పేసి అంటే 2024 సమ్మర్ ఒలింపిక్స్ అయితే మాత్రం ఏంటంటే మనకి బీజింగ్ లో జరుగుతాయి అనమాట. అండ్ అలాగే టోక్యో అయితే కనుక ఈ ఇయర్ అండి. ఓకేనండి, 2020 సమ్మర్ ఒలింపిక్స్ అయితే మాత్రం ఏంటంటే మనకి యాక్చువల్గా టోక్యోలో జరగాలి. ఓకే, కాకపోతే పాండమిక్ వల్ల ఏంటంటే మనకు కొంచెం డిలేస్ అనేది జరిగింది అనమాట. సో దీస్ ఆర్ ద వెరీ ఇంపార్టెంట్ అప్డేట్స్ రిలేటెడ్ టు ది స్పోర్ట్స్ అండ్ హోస్టింగ్ కంట్రీస్ అనమాట. ఫైన్. పోట్రియార్స్ ఆఫ్ పవర్ ఆఫ్ ఏ సెంచురీ ఆఫ్ అ బీయింగ్ ఎట్ రింగ్ సైడ్ ఈజ్ ది ఆటోబయోగ్రఫీ ఆఫ్. ఓకే, ఫైన్. వెల్, సో చలో ద ఒక పర్టికులర్ క్యాండీకి సంబంధించినటువంటి ఆటోబయోగ్రఫీని రీసెంట్గా రిలీజ్ చేయడం అయితే జరిగింది అనమాట. ఆటోబయోగ్రఫీ నేమ్ ఏంటంటే పోర్టియర్స్ ఆఫ్ పవర్ హాఫ్ ఏ సెంచురీ ఆఫ్ బీయింగ్ ఎట్ రింగ్ సైడ్ అనమాట. సో దిస్ ఈజ్ ది ఆటోబయోగ్రఫీ విచ్ ఆఫ్ ద ఫాలోయింగ్ పర్సన్ అని చెప్పి అంటున్నారండి. రైట్, హీ ఇది ఎవరి ఆటోబయోగ్రఫీ అని చెప్పేసి అంటే హీఈస్ ది ప్రజెంట్ 15th ఫినాన్స్ కమిషన్ చైర్మన్ అనమాట. ఓకే అండి, రైట్. హీజ్ నేమ్ ఈజ్ ఎన్కే సింగ్ అనమాట. ఓకే అండి, ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకే, రైట్, వెల్, ఫైన్, క్లియర్. ఇకపోతే ఎంఎస్ సాహు గురించి చెప్పాలనుకోండి. సో ఈయన ఎవరని చెప్పేసి అంటే మనకి ఇన్సాల్వెన్సీ బ్యాంక్, ఓకే, బ్యాంక్ రూప్టీ బోర్డ్ ఆఫ్ ఇండియా ఉంటుంది కదండి, ఐబీబీఏకి ఉండేటువంటి ప్రజెంట్ చైర్మన్ ఎవరని చెప్పి అంటే ఎంఎస్ సాహు అండి. అండ్ అలాగే బన్సీలాల్ బాత్ అనమాట. సో ఈయన ఎవరని చెప్పేసి అంటే నేషనల్ కంపెనీ లా ట్రిబ్యునల్ ఉంటుంది కదండి, ఎన్సీఎల్టీ అని చెప్పేసి అంటాం. ఎన్సీఎల్టీకి ప్రజెంట్ ఉండేటువంటి చైర్మన్ ఎవరని చెప్పి అంటే మనకి బన్సీలాల్ బాత్ అనమాట. ఓకే, రైట్. దీస్ ఆర్ వెరీ ఇంపార్టెంట్ అప్డేట్స్ రిలేటెడ్ టు యువర్ ఫైనాన్షియల్ ఇన్ఫర్మేషన్. చాలా నెక్స్ట్ వన్, హూ హాస్ బికమ్ ద ఫస్ట్ బౌలర్ టు టేక్ 500 వికెట్స్ ఇన్ T20 క్రికెట్. ఓకే, T20 క్రికెట్లో మనకి 500 వికెట్స్ తీసుకున్నటువంటి వరల్డ్స్ ఫస్ట్ బౌలర్ ఎవరని చెప్పేసి అడుగుతున్నారండి. రైట్, ఇట్స్ ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ అండి. హీఈస్ డ్వాన్ బ్రావో అనమాట. ఓకే, రైట్, డ్వాన్ బ్రావో. విచ్ ఆఫ్ ద ఫాలోయింగ్ వన్ గాట్ 6 మంత్ ఎక్స్టెన్షన్ యాజ్ ది చైర్మన్ ఆఫ్ సెంట్రల్ బోర్డ్ ఆఫ్ డైరెక్ట్ టాక్సెస్. రైట్, రీసెంట్గా ప్రజెంట్ ఎవరైతే మనకి సిబిడిటి చైర్మన్గా ఉంటున్నారో సో ఆయనకి ఇంకో 6 మంత్స్ ఎక్స్టెన్షన్ ఏంటంటే ఇవ్వడం జరిగింది అనమాట. సో అందుకే ఆ 6 మంత్స్ ఎక్స్టెన్షన్ తీసుకునేటువంటి ఆ ప్రజెంట్ చైర్మన్ ఆఫ్ సిబిడిటి ఎవరని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకే అండి, రైట్. హీఈస్ ఆప్షన్ డి ఈజ్ యువర్ ఆన్సర్ అండి. సో హీఈస్ పీసీ మోడీ అని చెప్పేసి పిలుస్తామండి, ప్రమోద్ చంద్ర మోడీ అనమాట. ఓకే, ప్రమోద్ చంద్ర మోడీ అనమాట. ద రిమైనింగ్ క్యాండిడేట్స్ అందరూ కూడా ఏంటంటే మనకి సిబిడిలో ఉండే కమిషన్స్ ఉంటాయి. ఓకే, రైట్, వాళ్ళు సెంట్రల్ బోర్డ్ ఆఫ్ డైరెక్ట్ టాక్సెస్ అని చెప్పేసి పిలుస్తుంటాం అనమాట. ద డిఫెన్స్ మినిస్ట్రీ హాస్ అలౌడ్ ఇన్వాలిడ్ పెన్షన్ టు దోస్ ఆర్మ్డ్ ఫోర్సెస్ పర్సనల్ హూ హ్యావ్ లెస్ దాన్ హౌ మెనీ ఇయర్స్ ఆఫ్ క్వాలిఫయింగ్ సర్వీస్. రైట్, ఇట్స్ ఎ గ్రేట్ స్కీమ్ అండి. సో ద స్కీమ్ నేమ్ ఏంటంటే మనకి ఇన్వాలిడ్ పెన్షన్. ఓకే, రైట్, ఇట్ ఈస్ ఎ ఇన్వాలిడ్ పెన్షన్ స్కీమ్ అట. సో ఈ ఇన్వాలిడ్ పెన్షన్ స్కీమ్ని రీసెంట్గా మనకి మినిస్ట్రీ ఆఫ్ డిఫెన్స్ వాళ్ళు ఏంటంటే అఫీషియల్గా దీన్ని ఏంటంటే ఇనాగ్రేట్ చేయడం జరిగింది అనమాట. ఇది ఎవరి కోసం అని చెప్పేసి అంటే ఫర్ ది ఇన్వాలిడ్ పీపుల్, ఫర్ ది ఇన్వాలిడ్ పీపుల్. సో గుర్తుపెట్టుకోండి, ఇన్వాలిడ్ పెన్షన్ ఈజ్ ఫర్ ఇన్వాలిడ్ పీపుల్. సో హూ కెన్ బి కాల్డ్ యాజ్ అన్ ఇన్వాలిడ్ పీపుల్? ఇన్వాలిడ్ పీపుల్ అంటే ఎవరని చెప్పేసి అంటే ద పీపుల్ హూ ఆర్ లాస్. ఓకే, ద పీపుల్ హూ ఆర్ లాస్ హిస్ హ్యాండ్స్. ఓకే, ఐ మీన్ హ్యూమన్ ఆర్గన్స్ ఏవైతే మనకి డిఫెన్స్ పీపుల్, డిఫెన్స్ పీపుల్ సంబంధించి మనకి వార్ జరుగుతూ ఉంటాయి కదంటే ఆ వార్ టైంలో ఏంటంటే చాలా మందికి ఏంటంటే లెగ్స్ కానీ లేకపోతే హ్యాండ్స్ కానీ చాలా వరకు ఏంటంటే ఆ హ్యూమన్ ఆర్గన్స్ అనేవి వాళ్ళు లాస్ అవుతుంటారు అనమాట. సో అలాంటి వాళ్ళని యాక్చువల్గా ఏమని పిలవాలని చెప్పేసి అంటే మనము రైట్ డిజబిలిటీ క్యాండిడేట్స్ అని చెప్పేసి పిలుస్తాం కదండి. రైట్, డిజబిలిటీ, రైట్, డిజబిలిటీ క్యాండిడేట్స్ అని చెప్పేసి పిలుస్తాం అనమాట. ఓకే, రైట్, డిజబిలిటీ క్యాండిడేట్స్ అనమాట. అంటే వార్ టైంలో ఎవరికైతే మనకి ఇంజరీస్ అవటం మూలన సో వాళ్ళ తాలూకా వాల్యుబుల్ బాడీ పార్ట్స్ ఎవరైతే లాస్ అవుతుంటారో సో అట్లాంటి క్యాండిడేట్స్ మనం డిజబిలిటీ క్యాండిడేట్స్ అని చెప్పేసి పిలుస్తుంటాం. సో అయితే ఈ డిజబిలిటీకి వచ్చినప్పటికీ ఏంటంటే జనరల్గా మనకి పర్మనెంట్ డిజబిలిటీ ఉండొచ్చు అండి. ఓకే, అలాగే టెంపరీ డిజబిలిటీ కూడా ఉండొచ్చు అనమాట. బట్ ఎనీహౌ, సో డిజబిలిటీ అనమాట. సో ఇలాంటి డిజబిలిటీ క్యాండిడేట్స్ మనం సింపుల్గా ఏమంటామంటే ఇన్వాలిడ్ పీపుల్ అని చెప్పేసి అంటాం అనమాట. ఇట్లాంటి ఈ పీపుల్ తాలూకా వెల్ఫేర్ని బేస్ చేసుకొని రీసెంట్గా మనకి మినిస్టర్ ఆఫ్ డిఫెన్స్ వాళ్ళు ఏం చేశారంటే ఇన్వాలిడ్ పెన్షన్ స్కీమ్ అనేది ఏంటంటే ఆఫర్ చేయడం జరిగింది అనమాట. మరి ఇలాంటి ఇన్వాలిడ్ పెన్షన్ స్కీమ్ని వీళ్ళు తీసుకోవాలని చెప్పేసి అంటే వీళ్ళకి మినిమము
ఎన్ని ఇయర్స్ సర్వీస్ ఉండాలని చెప్పి అడుగుతున్నారండి, రైట్? సో ద ఆన్సర్ ఈజ్ ఆప్షన్ బి అండి. సో ఇట్ ఈస్ 10 ఇయర్స్ అనమాట. ఓకే, రైట్. వెల్, ద ఇన్వాలిడ్ పెన్షన్ టు దోస్ ఆర్మ్డ్ ఫోర్సెస్ పర్సనల్. సో ఆర్మ్డ్ ఫోర్స్ పర్సనల్ ఏమని పిలుస్తూ ఉంటాం మనం? ఇన్వాలిడ్ పీపుల్ అని చెప్పేసి ఉంటాం అండి, హూ హ్యావ్ లెస్ దాన్ 10 ఇయర్స్ ఆఫ్ క్వాలిఫయింగ్ సర్వీస్ అనమాట. ఓకే, సర్వీస్ అంటే సో మినిమం ఏంటంటే 10 ఇయర్స్ సర్వీస్ కన్నా ఎవరైతే తక్కువ సర్వీస్ ఉంటుందో సో వాళ్ళకి మాత్రమే ఏంటంటే ఈ ఇన్వాలిడ్ పెన్షన్ స్కీమ్ అనేది అంటే ఆఫర్ చేయబడుతుందని చెప్పి అంటారనమాట. ఓకే, ద ప్రెజెంట్ మినిస్టర్ ఆఫ్ డిఫెన్స్ ఎవరని చెప్పేసి అంటే మనకి రాజ్నాథ్ సింగ్ అనమాట. ఓకే, చలో ద నెక్స్ట్ వన్, డాక్టర్ జయంత మధాబ్ పాస్డ్ అవే, హీ ఈస్ ఎ రెనౌండ్. ఓకే, రైట్. ఈయన ఎవరని చెప్పేసి అంటే హీఈస్ ఎ ఫేమస్ అస్సాం ఎకానమిస్ట్ అండి. ఓకే, రైట్. వెల్, హీస్ ఫ్రమ్ అస్సాం అండి, హీఈస్ ఎ ఫేమస్ ఎకానమిస్ట్ అనమాట. చలో ద నెక్స్ట్ వన్, విచ్ ఆర్గనైజేషన్ రిలీజ్ ది రిపోర్ట్ టైటిల్ ఎనహాన్సింగ్ నేషనల్లీ డిటర్మైన్డ్ కాంట్రిబ్యూషన్స్ ఎన్డీసీస్ ఫర్ ఫుడ్ సిస్టమ్. సో రీసెంట్గా మనకి ఏంటంటే ఎనహాన్సింగ్ నేషనల్లీ డిటర్మైన్డ్ కాంట్రిబ్యూషన్ ఫర్ ఫుడ్ సిస్టమ్ అనేటువంటి రిపోర్ట్ని రీసెంట్గా మనకి రిలీజ్ చేసినటువంటి ఆర్గనైజేషన్ ఏంటని చెప్పి అడుగుతున్నారండి, రైట్? వెల్, సో ద ఆప్షన్ డి ఈజ్ యువర్ ఆన్సర్ అండి. ఇట్ ఈస్ రిలీజ్డ్ బై యునిసెఫ్ అనమాట. ఓకేనండి, రైట్. యునైటెడ్ నేషన్స్ ఇంటర్నేషనల్ చిల్డ్రన్ ఎమర్జింగ్ ఫండ్ అని చెప్పేసి పిలుస్తుంటాం అనమాట. ఓకే, రైట్. సో ఇది మనకి ఎక్కడ ఉంటుందని చెప్పేసి అంటే ఇట్ ఈస్ ప్లేస్డ్ ఇన్ న్యూయార్క్ అనమాట. అండ్ అలాగే యునెస్కో అండి. సో యునెస్కో అనేది మనకి ఎక్కడ ఉంటుందని చెప్పేసి అంటే ఇట్ ఈస్ ప్యారిస్ అండి. అండ్ అలాగే యుఎన్ఐడి అనమాట, యునైటెడ్ నేషన్స్ ఇండస్ట్రియల్ డెవలప్మెంట్ ఆర్గనైజేషన్ చెప్పేసి పిలుస్తాము. సో ఇదైతే మనకి ఎక్కడ ఉంటుందని చెప్పేసి అంటే ఇట్ ఈస్ వియన్నా అనమాట. ఓకే, రైట్. వెల్, వియన్నా, ఇట్ ఈస్ ఇన్ ఆస్ట్రియా అనమాట. ఓకే, రైట్. వెల్, ఆస్ట్రియా. అండ్ అలాగే యునైటెడ్ నేషన్స్ ఎన్విరాన్మెంట్ ప్రోగ్రామ్ అని చెప్పేసి అంటామండి. సో ఇట్ ఈస్ ఇన్ నైరోబి అనమాట. ఓకే, రైట్. నైరోబిలో ఉంటుంది అనమాట. సో దీస్ ఆర్ ద వెరీ ఇంపార్టెంట్ ఇంటర్నేషనల్ ఆర్గనైజేషన్స్ అండ్ దేర్ రెస్పెక్టివ్ హెడ్ క్వార్టర్స్ అనమాట. చలో నెక్స్ట్ వన్, అష్ఫాక్ మొహమ్మద్ చౌదరి, ఎ 17-year-old బాయ్ ఫ్రమ్ విచ్ స్టేట్ ఆర్ యూటీ, డెవలప్డ్ దోదో డ్రాప్. ఇట్ ఈస్ ఎ ఫైల్ షేరింగ్ యాప్ దట్ వర్క్స్ వితౌట్ ఇంటర్నెట్ యాక్సెస్, రైట్? రీసెంట్గా మనకి ఏంటంటే ఒక పర్టికులర్ స్టేట్ ఆర్ యూటీకి సంబంధించినటువంటి అష్ఫాక్ మహమ్మద్ చౌదరి అనేటువంటి ఒక 17-year-old బాయ్ ఏం చేశాడంటే మనకి దోదో డ్రాప్ అనేటువంటి ఒక యాప్ని ఏంటంటే మనకి డెవలప్ చేయడం అయితే జరిగింది అనమాట. ఆ దోదో డ్రాప్ అనేటువంటి యాప్ ఏంటంటే మనకి ఇట్ ఈస్ ఎ ఫైల్ షేరింగ్ యాప్ అట. ఇది ఏంటంటే మనకి ఇంటర్నెట్ యాక్సెస్ లేకుండానే మనం ఏంటంటే మనకి సంబంధించిన ఫైల్స్ని ఈజీగా మనం షేర్ చేసుకోవచ్చు అనమాట. సో ఇంతకీ ఈ క్యాండిడేట్ ఏ స్టేట్ ఆర్ యూటీకి సంబంధించిన క్యాండిడేట్ అని చెప్పి అడుగుతున్నారండి, రైట్? హీఈస్ ఫ్రమ్ జమ్మూ అండ్ కాశ్మీర్ రీజన్ అనమాట. ఓకేనండి, రైట్. జమ్మూ అండ్ కాశ్మీర్ సంబంధించినటువంటి క్యాండిడేట్ అనమాట అష్ఫాక్ మహమ్మద్ చౌదరి. సో ఈయన ఏంటంటే రీసెంట్గా మనకి దోదో డ్రాప్ అనేటువంటి ఫైల్ షేరింగ్ యాప్ ఏంటంటే మనకి రిలీజ్ చేయడం జరిగింది అనమాట. ఓకే, రైట్, ఫైన్. చలో ద నెక్స్ట్ వన్, విచ్ స్టేట్ గవర్నమెంట్ అలాంగ్ విత్ గ్లోబల్ లింకర్ హాస్ సైన్డ్ ఎన్ ఎంఓయూ విత్ ది బాంబే స్టాక్ ఎక్స్చేంజ్ టు హెల్ప్ ఎంఎస్ఎంఈస్ రైస్ ఈక్విటీ ఫండ్స్, ఫైన్. రీసెంట్గా ఒక పర్టికులర్ స్టేట్ గవర్నమెంట్ సంబంధించి ఒక పర్టికులర్ స్టేట్ గవర్నమెంట్ వాళ్ళు ఓకేనండి గ్లోబల్ లింకర్ అనేది దాంతో అగ్రిమెంట్ అనేది చేసుకోవడం జరిగింది అనమాట. సో ఈ అగ్రిమెంట్ అనేది ఏంటంటే సారీ అండి, రీసెంట్గా ఒక పర్టికులర్ స్టేట్ గవర్నమెంట్ వాళ్ళు ఏంటంటే ఆ స్టేట్ గవర్నమెంట్ సంబంధించినటువంటి గ్లోబల్ లింకర్ అనేటువంటి ఒక ప్లాట్ఫామ్ ఏంటంటే మనకి బాంబే స్టాక్ ఎక్స్చేంజ్ వాళ్ళతో ఒక చిన్న అగ్రిమెంట్ చేసుకున్నారనమాట. సో ఆ అగ్రిమెంట్ తాలూకా మేజర్ బెనిఫిట్ ఏంటంటే ఆ స్టేట్లో ఉండేటువంటి ఎంఎస్ఎంఈస్ ఏవైతే ఉంటాయో సో అవి ఈజీగా మనకి క్యాపిటల్ ఏంటంటే రైజ్ చేసుకోవడానికి ఛాన్స్ అనేది ఎక్కువగా ఉంటుంది కాబట్టి. సో అందుకోసం ఏం చేశారంటే బాంబే స్టాక్ ఎక్స్చేంజ్ వాళ్ళతో ఒక స్టేట్ గవర్నమెంట్కి సంబంధించినటువంటి గ్లోబల్ లింకర్ అనేటువంటి వాళ్ళు అగ్రిమెంట్ చేసుకోవడం జరిగింది. ఇంతకీ అది ఏ స్టేట్ గవర్నమెంట్ అని అడుగుతున్నారండి, రైట్? ఇట్స్ ఆప్షన్ డి అండి, తెలంగాణ స్టేట్ గవర్నమెంట్ అనమాట. ఓకే, రైట్. తెలంగాణ స్టేట్ గవర్నమెంట్ వాళ్ళు, ఓకే, తెలంగాణ స్టేట్ గవర్నమెంట్ వాళ్ళు అండ్ అలాగే గ్లోబల్ లింకర్ వాళ్ళు బీఎస్సీతో ఒక అగ్రిమెంట్ చేసుకోవడం జరిగింది అనమాట. ఎందుకోసం చెప్పేసి అంటే ఫర్ రైజింగ్ ఈక్విటీ ఫర్ ఇట్స్ ఎంఎస్ఎంఈస్ అనమాట. ఓకే, రైట్. వెల్, రైట్. సో తెలిసిందే కానీ జనరల్గా మనం ఫండ్స్ని రైజ్ చేయాలని చెప్పేసి అంటే మనకు ఉండేటువంటి ఆ వన్ అండ్ ఓన్లీ ప్లాట్ఫామ్ ఏంటమ్మా అని చెప్పేసి అంటే ఓకేనండి స్టాక్ ఎక్స్చేంజ్ ద్వారా మనం ఫండ్స్ని రెడీ చేయాలని చెప్పేసి అంటే మనకు ఉండేటువంటి ఆ వన్ అండ్ ఓన్లీ ప్లాట్ఫామ్ ఏంటంటే మనకి ఇట్ ఈస్ అ క్యాపిటల్ మార్కెట్ అనమాట, రైట్? ఓకే, క్యాపిటల్ మార్కెట్ అని చెప్పేసి పిలుస్తాము. ద ఎంటైర్ క్యాపిటల్ మార్కెట్ ఈజ్ రెగ్యులేటెడ్ బై సెబీ అండి. ఓకే, రైట్. క్యాపిటల్ మార్కెట్ అంటే ఏంటని చెప్పేసి అంటే యాక్చువల్గా వీళ్ళు ఏం చేస్తున్నారు మనకి లాంగ్ టర్మ్, ఓకేనండి, రైట్, లాంగ్ టర్మ్ క్యాపిటల్స్ మనకి ఏంటంటే వీళ్ళు ఆఫర్ చేస్తూ ఉంటారు అనమాట. ఓకే, లాంగ్ టర్మ్ క్యాపిటల్ మనకు ఆఫర్ చేస్తుంటారు. లాంగ్ టర్మ్ క్యాపిటల్ ఆఫర్ చేసేటువంటి ఆ ప్లాట్ఫామ్ ఏమంటే క్యాపిటల్ మార్కెట్ అని చెప్పేసి పిలుస్తాము. ఇట్ ఈస్ కంప్లీట్లీ రెగ్యులేటెడ్ బై సెబీ అండి. అదే మనకి షార్ట్ టర్మ్, ఓకేనండి, రైట్, అదే మనకి షార్ట్ టర్మ్ క్యాపిటల్ ఆఫర్ చేసేట మార్కెట్ అయితే కానీ దాని మనీ మార్కెట్ అని చెప్పేసి అంటాం. ఇట్ ఈస్ రెగ్యులేటెడ్ బై రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా అనమాట. గుర్తుపెట్టుకోండి, మనీ మార్కెట్స్ ఆర్ రెగ్యులేటెడ్ బై రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా, క్యాపిటల్ మార్కెట్స్ ఆర్ రెగ్యులేటెడ్ బై సెబీ అండి. ఓకే, ఫైన్. విచ్ స్టేట్ అసెంబ్లీ హాస్ పాస్డ్ ఎ రిజల్యూషన్ ఇన్ ఆగస్ట్ 2020 టు బ్రింగ్ ది స్టేట్ అండర్ ది ఆంబిట్ ఆఫ్ 6th షెడ్యూల్ ఆఫ్ కాన్స్టిట్యూషన్, ఫైన్. రీసెంట్గా ఒక పర్టికులర్ స్టేట్కి సంబంధించిన అసెంబ్లీ వాళ్ళు ఏంటంటే ఒక రిజల్యూషన్ అయితే పాస్ చేయడం జరిగిందట ఆగస్ట్ 2020లో. సో ఆ రిజల్యూషన్ దేనికి సంబంధించిందంటే యాజ్ పర్ ద రిజల్యూషన్ ప్రకారం అట ఆ స్టేట్ అట మనకి ఇండియన్ కాన్స్టిట్యూషన్లో 6th షెడ్యూల్ అంత వరకు వస్తుందని చెప్పేసి చెప్తున్నారు అనమాట. ఓకే, రైట్. వెల్, చింతకి ఈ 6th షెడ్యూల్ ఆఫ్ సిక్స్త్ షెడ్యూల్ ఆఫ్ ఇండియన్ కాన్స్టిట్యూషన్ దేని ఇండికేట్ చేస్తుందమ్మా అని చెప్పి అంటే ఇట్ ఈస్ ది అడ్మినిస్ట్రేషన్ ఆఫ్ ట్రైబల్ పీపుల్. సో ట్రైబల్ పీపుల్ తాలూకా అడ్మినిస్ట్రేషన్ ఇండికేట్ చేసేటువంటి
ఆ షెడ్యూల్ ఏంటంటే మనకి సిక్స్త్ షెడ్యూల్ అనమాట. ఓకే, సిక్స్త్ షెడ్యూల్ ఆఫ్ ఇండియన్ కాన్స్టిట్యూషన్ అనమాట. సో ఈ సిక్స్త్ షెడ్యూల్ ఆఫ్ ఇండియన్ కాన్స్టిట్యూషన్ రీసెంట్గా ఇండక్ట్ చేయబడినటువంటి ఆ స్టేట్ ఏంటంటే ఇట్స్ అరుణాచల్ ప్రదేశ్ అండి. ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకే రైట్, అరుణాచల్ ప్రదేశ్ అనమాట. ఫైన్, ఓకే రైట్. యాక్చువల్గా మనకి నార్త్ ఈస్టర్న్ స్టేట్లో ప్రజెంట్ ఈ సిక్స్త్ షెడ్యూల్ అండర్లో మనకు ఉండేటువంటి టోటల్ స్టేట్స్ అయితే కనుక బిఫోర్ ఇంక్లూడింగ్ ది అరుణాచల్ ప్రదేశ్ అయితే కనుక టోటల్గా మనకి నాలుగు స్టేట్స్ ఉంటాయన్నమాట. ఓకేనండి, అవేంటంటే ఒకటి అస్సాం అండి, ఇకపోతే రెండు మేఘాలయ, మూడు త్రిపుర, నాలుగు అంటే మిజోరం అనమాట. ఇప్పుడు కొత్తగా యాడ్ అయినటువంటి అరుణాచల్ ప్రదేశ్తో కంపేర్ చేసుకుంటే టోటల్గా మనకి ఇప్పుడు ఎన్ని స్టేట్స్ మన ఇండియాలో సిక్స్త్ షెడ్యూల్ అండర్లోకి వస్తున్నాయని చెప్పి టోటల్గా ఫైవ్ స్టేట్స్ వస్తున్నాయన్నమాట. ఓకే రైట్ వెల్. సో ఇకపోతే మనకి ఈ అరుణాచల్ ప్రదేశ్ ప్రజెంట్ చీఫ్ మినిస్టర్ ఎవరని చెప్పేసి అంటే హీఈస్ అ పేమా ఖండు అండి. ఓకే రైట్, పేమా ఖండు. అండ్ ద గవర్నర్ ఆఫ్ ద స్టేట్ ఈజ్ బ్రిగేడియర్ డి మిశ్రా అనమాట. ఓకే అంటే బ్రిగేడియర్ మిశ్రా అని చెప్పేసి పిలుస్తూ ఉంటాం అన్నమాట. ఫైన్. ది యూనియన్ క్యాబినెట్ హ్యాస్ అప్రూవ్డ్ ఎంఓయూ విత్ విచ్ కంట్రీ ఫర్ కోఆపరేషన్ ఇన్ ది ఫీల్డ్ ఆఫ్ గుడ్ క్వాలిటీ టెక్స్టైల్స్ అనమాట. ఫైన్, ఓకే రైట్ వెల్. సో రీసెంట్గా ఏ పర్టికులర్ కంట్రీకి చెందిన యూనియన్ క్యాబినెట్ వాళ్ళట ఒక కంట్రీకి రైట్. సో మన ఓకే ఇక్కడ ఒక లెటర్ మిస్ అయిందండి. ది యూనియన్ క్యాబినెట్ ఆఫ్ ఇండియా. ఫైన్, ది యూనియన్ క్యాబినెట్ ఆఫ్ ఇండియా వాళ్ళు ఏం చేశారంటే రీసెంట్గా ఒక పర్టికులర్ కంట్రీతో అగ్రిమెంట్ అనేది చేసుకోవడం జరిగింది అనమాట. ఆ అగ్రిమెంట్ అనేది ఏ ఫీల్డ్కి సంబంధించి చెప్పి అంటే మనకి టెక్స్టైల్ బేస్డ్లో జరిగిందండి. సో ఇంతకీ ఈ టెక్స్టైల్ ఫీల్డ్లో జరిగినటువంటి ఆ అగ్రిమెంట్ అనేది ఇండియాకి ఏ కంట్రీకి జరిగిందని చెప్పి అడుగుతున్నారు అనమాట. ఓకే అండి రైట్, ఇట్స్ ఆప్షన్ సి ఈజ్ యువర్ ఆన్సర్ అండి. ఇట్ ఈస్ జపాన్ అనమాట. ఓకే రైట్ వెల్. అండ్ జపాన్ పాయింట్ ఆఫ్ వ్యూ చూసుకుంటే కనుక జపాన్ తలక జపాన్ కంట్రీకి అంటే కొత్తగా మన ప్రైమ్ మినిస్టర్ రావడం జరిగిందండి. అండ్ ఆయన పేరు ఏంటంటే యోషిహిడో. ఓకేనండి, సుగు, యోషిహిడో సుగు. హీఈస్ ది ప్రజెంట్ ప్రైమ్ మినిస్టర్ ఆఫ్ జపాన్ అండి. అండ్ అలాగే ఓకే జపాన్ కరెన్సీ ఏంటంటే జపనీస్ ఎన్ అని చెప్పేసి అంటామండి, బైఎన్ ఎన్ అనమాట. ఓకే, క్యాపిటల్ అయితే మాత్రం టోక్యో అనమాట. ఫైన్, విచ్ ఆఫ్ ద ఫాలోయింగ్ నేషన్స్ ఎంబసీ విల్ హ్యావ్ ఏ సెపరేట్ వాటర్ అటాచ్ ఫ్రమ్ జనవరి 2021 ఇన్ ఇండియా. ఓకే రైట్ వెల్. సో జనవరి 2021 సంవత్సరం నుంచి ఇండియా నుంచి ఓకేనండి, ఇండియా నుంచి ఒక సెపరేట్ వాటర్ అటాచ్ అనేది ఏంటంటే ఏ కంట్రీ ఎంబసీస్కి ఏంటంటే ఇవ్వబడుతుందని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకే అండి రైట్, ఇట్స్ డైరెక్ట్ క్వశ్చన్ అండి. సో ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకే అండి, ఇజ్రాయెల్ అనమాట. ఫైన్, విచ్ కంపెనీ కొలాబరేటెడ్ విత్ బాలీవుడ్ ఫర్ ఐ ఫర్ ఇండియా కన్సెప్ట్. రైట్, రీసెంట్గా బాలీవుడ్లో ఉండేటువంటి మన ఈ ఫిల్మీ బ్యాక్గ్రౌండ్ సెలబ్రిటీస్ అందరూ కూడా కలిసి అంటే ఐ ఫర్ ఇండియా అని చెప్పేసి ఒక కాన్సెప్ట్ అయితే వీళ్ళు లాంచ్ చేయడం అయితే జరిగింది అనమాట. ఇది దేనికోసం అని చెప్పేసి అంటే టు సపోర్ట్ అండ్ టు ఫైట్ ఓకే రైట్ కోవిడ్-19 పీపుల్. రైట్ వెల్. సో కోవిడ్-19ని మనం ఏంటంటే ఫైట్ చేయడం కోసం ఎవరైతే ఆల్రెడీ కరోనా వైరస్ బారిన పడి ఉంటారో సో అట్లాంటి పీపుల్ సపోర్ట్ చేయడం కోసం ఏం చేశారంటే ఐ ఫర్ ఇండియా అనేటువంటి కాన్సెప్ట్ ద్వారా వీళ్ళంటే ఫండ్స్ అని ఏంటంటే రైజ్ చేయడం అయితే జరిగింది అనమాట. సో ఐ ఫర్ ఇండియా కాన్సెప్ట్ని యాక్చువల్గా ఏంటంటే మనకి ఎవరి కొలాబరేషన్తో దీన్ని లాంచ్ చేశారని చెప్పి అడుగుతున్నారండి. ఇట్స్ ఆప్షన్ బి ఈజ్ యువర్ ఆన్సర్ అండి, ఫేస్బుక్ అనమాట. ఓకే రైట్, ఫేస్బుక్. ఫైన్, హూ ఈజ్ ది చైర్మన్ ఆఫ్ ద స్టీరింగ్ కమిటీ కాన్స్టిట్యూట్ బై ది సెంట్రల్ గవర్నమెంట్ ఫర్ గ్రీన్ ఇనిషియేటివ్ ఇన్ ది కోల్ సెక్టర్. రైట్, మనకేంటంటే కోల్ సెక్టర్లో మనకి గ్రీన్ ఇనిషియేటివ్ తీసుకురావడం కోసం జనరల్గా మనకి ఏంటంటే ఒక స్టీరింగ్ కమిటీ అనేది ప్రపోజ్ చేయడం అయితే జరిగింది అనమాట. అండ్ ఈ ప్రపోజ్ చేయబడినటువంటి స్టీరింగ్ కమిటీకి చైర్మన్గా ఎవరున్నారని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్ వెల్. సో హిజ్ నేమ్ ఈజ్ ఆప్షన్ డి, వికే సరస్వత్ అనమాట. ఓకే రైట్, వికే సరస్వత్ అనమాట అండి. సో హీఈస్ ది ప్రజెంట్ పర్మనెంట్ మెంబర్ ఆఫ్ నీతి ఆయోగ్ అనమాట. సో ఈయన ఏంటంటే నీతి ఆయోగ్లో మనకి ఏంటంటే వన్ ఆఫ్ ద పర్మనెంట్ మెంబర్ అండి. సో ఈయన పేరంటే మనకి వికే సరస్వత్ అనమాట. అండ్ హీఈస్ ది ఫోమర్ డైరెక్టర్ ఆఫ్ డిఆర్డిఓ అనమాట. ఇదివరకు అండి ఈయన డిఆర్డిఓకి డైరెక్టర్గా ఉండేవారు అని చెప్పి అండి. ఓకేనండి రైట్, ఈయన ఇప్పుడు ఏం చేసినట్టు నీతి ఆయోగ్లో మనకంటే పర్మనెంట్ మెంబర్గా తీసుకోవడం అయితే జరిగింది అనమాట. సో హీఈస్ ది ప్రజెంట్ చైర్మన్ ఆఫ్ స్టీరింగ్ కమిటీ కాన్స్టిట్యూట్ బై ది సెంట్రల్ గవర్నమెంట్ ఫర్ గ్రీన్ ఇనిషియేటివ్స్ ఇన్ ది కోల్ సెక్టర్ అనమాట. ఓకే రైట్. అండ్ అలాగే ప్రజెంట్ కోల్ ఇండియా చైర్మన్ అయితే అనుకున్న ప్రమోద్ అగర్వాల్ అండి. అండ్ ఇదైతే మనకి ఎక్కడ ఉంటుందని చెప్పి అంటే మనకి కలకత్తాలో ఉంటుంది అనమాట. అండ్ అలాగే విచ్ ఆఫ్ ద ఫాలోయింగ్ ఇన్సూరెన్స్ ప్రొవైడర్ హ్యాస్ పార్ట్నర్ విత్ ఫిన్జర్ మార్కెట్స్ ఎ ఫిన్టెక్ అగ్రిగేటర్ టు ఆఫర్ 2 and 4 wheeler ఇన్సూరెన్స్ పాలసీస్. ఓకే రైట్ వెల్. సో రీసెంట్గా ఒక పర్టికులర్ ఇన్సూరెన్స్ ప్రొవైడర్తో మనకి మన ఫిన్జర్ మార్కెట్స్ ఏంటంటే ఒక ఫినాన్షియల్ సర్వీస్ మార్కెట్స్ ఏంటంటే మనకి ఒక అగ్రిమెంట్ అని చేసుకున్నాయన్నమాట. యాజ్ పర్ ది అగ్రిమెంట్ ప్రకారం ఏంటంటే ఎవరైతే మనకి ఈ 2 and 4 wheelers క్యాండిడేట్స్ ఉంటారో వాళ్ళందరూ కూడా ఏంటంటే మనకి ఇన్సూరెన్స్ పాలసీస్ ఆఫర్ చేయడం కోసం అగ్రిమెంట్ అని చేసుకోవడం జరిగింది అనమాట. సో ఇంతకి ఈ ఫిన్జర్ మార్కెట్స్ వాళ్ళు ఏ ఇన్సూరెన్స్ కంపెనీ వాళ్ళతో అగ్రిమెంట్ చేసుకున్నారని చెప్తుంటే ఇట్స్ ఆప్షన్ బి అండి, అకో జనరల్ ఇన్సూరెన్స్ అనమాట. ఓకేనండి రైట్, ఇట్స్ ఆప్షన్ బి, అకో జనరల్ ఇన్సూరెన్స్. ఓకే ఫైన్. విచ్ స్టేట్ లాంచ్డ్ అండ్ ఆన్లైన్ శ్రామిక్ ఎంప్లాయ్మెంట్ ఎక్స్చేంజ్. రైట్,
రీసెంట్గా ఏ స్టేట్ గవర్నమెంట్ వాళ్ళు మనకి ఆన్లైన్ శ్రామిక్ ఎంప్లాయ్మెంట్ ఎక్స్చేంజ్ ఏంటంటే లాంచ్ చేశారని చెప్పి అడుగుతున్నారు అనమాట. సో యాక్చువల్గా మనకి అంటే జ్యూరింగ్ ది లాక్డౌన్ టైంలో మనకి ఏంటంటే ఆల్ ద మైగ్రెంట్ వర్కర్స్ ఏం చేశారంటే వాళ్ళ తలకు హోమ్ టౌన్స్కి ఏంటంటే రావడం అనేది జరిగింది అనమాట. సో ఎవరెవరైతే మైగ్రెంట్స్ ఉంటారో, సో ఈ మైగ్రెంట్స్ తాలూకా టోటల్ ఇన్ఫర్మేషన్ అంతటినీ కూడా ఏంటంటే వీళ్ళు కలెక్ట్ చేసి ఒక డేటాబేస్ క్రియేట్ చేసి, సో వాళ్ళకి ఏంటంటే లోకల్గానే వాళ్ళకి ఎంప్లాయ్మెంట్ ఆపర్చునిటీస్ క్రియేట్ చేయడం కోసం ఆన్లైన్ శ్రామిక ఎంప్లాయీస్ ఎంప్లాయ్మెంట్ ఎక్స్చేంజ్ అనేటువంటి ఒక పోర్టల్ అయితే లాంచ్ చేశారండి. ఇంతకి ఈ ఇనిషియేషన్ స్టార్ట్ చేసినటువంటి ఆ స్టేట్ ఏంటంటే ఇట్స్ ఆప్షన్ ఏంటి రాజస్థాన్ అనమాట. ఓకే రైట్, రాజస్థాన్ స్టేట్ సీఎం అయితే కనుక మనకి అశోక్ గెహ్లాట్ గారు అండి. అండ్ అలాగే గవర్నర్ అయితే మాత్రం ఏంటంటే మనకి కల్రాజ్ మిశ్రా అనమాట. ఫైన్ ఇకపోతే ఫాంగ్ లాబ్సోల్ ఈజ్ ది ఫెస్టివల్ ఆఫ్ ఫెస్టివల్ సెలబ్రేట్ ఇన్ విచ్ స్టేట్. యాక్చువల్గా ఫాంగ్ లాబ్సోల్ అనేది అంటే ఇది ఒక రకమైనటువంటి ఫెస్టివల్ అట. సో దీన్ని ఏ స్టేట్లో మనం సెలబ్రేట్ చేసుకుంటారని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకే అండి, ఇట్స్ డైరెక్ట్ క్వశ్చన్ అండి. సో ఇట్ ఈస్ బీయింగ్ సెలబ్రేటెడ్ ఇన్ సిక్కిం స్టేట్ అనమాట. ఓకే సిక్కిం స్టేట్. అండ్ అలాగే నాగాలాండ్ స్టేట్ అయితే కనుక మనకి ఇట్స్ వెరీ ఇంపార్టెంట్ గుర్తుపెట్టుకోండి. హార్న్బిల్ ఫెస్ట్ అయితే కనుక మనకి నాగాలాండ్ వాళ్ళంటే ఎక్కువగా సెలబ్రేట్ చేసుకుంటారండి. అండ్ అలాగే అస్సాం వాళ్ళు అయితే కనుక మనకి బిహు సెలబ్రేట్ చేసుకుంటారండి. ఓకే రైట్ వెల్, బిహు. ఇకపోతే మణిపూర్ వాళ్ళైతే కనుక యో సాంగ్ అండి. ఓకే రైట్ వెల్, యో సాంగ్ ఫెస్ట్ ఏంటంటే ఇట్ ఈస్ వెరీ పాపులర్ ఫెస్ట్ ఇన్ మణిపూర్ స్టేట్ అనమాట. ఓకే రైట్ వెల్, ఇట్స్ వెరీ ఇంపార్టెంట్ గుర్తుపెట్టుకోండి. ఫైన్, సెబీ హ్యాస్ కాన్స్టిట్యూటెడ్ ఏ మార్కెట్ డేటా అడ్వైజరీ కమిటీ. యాక్చువల్గా దీన్ని ఏమని పిలుస్తాం అంటే ఇట్ ఈస్ ఎ స్టాండింగ్ కమిటీ అండి. టు రికమెండ్ అప్రోప్రియేట్ పాలసీ ఫర్ యాక్సెస్ టు సెక్యూరిటీస్ మార్కెట్ డేటా అండర్ హూస్ చైర్మన్షిప్. ఫైన్, సెబీ వాళ్ళు ఏంటంటే రీసెంట్గా ఒక స్టాండింగ్ కమిటీని ఏంటంటే వీళ్ళు కాన్స్టిట్యూట్ చేయడం జరిగింది అనమాట. ఆ స్టాండింగ్ కమిటీ పేరు ఏంటంటే మార్కెట్ డేటా అడ్వైజరీ కమిటీ అని చెప్పేసి అంటామట. యాజ్ పర్ ది మార్కెట్ డేటా అడ్వైజరీ కమిటీ ప్రకారం ఏంటంటే సెక్యూరిటీస్ మార్కెట్కి సంబంధించినటువంటి మొత్తం డేటా అంతటినీ కూడా ఏంటంటే సెబీ వాళ్ళు ఏంటంటే యాక్సెస్ చేసుకునేటువంటి ఫీజిబిలిటీ కోసం ఏం చేశారంటే ఒక కమిటీని ఏంటంటే స్టాండింగ్ కమిటీని అపాయింట్ చేయడం జరిగింది. అండ్ ఈ కమిటీకి చైర్మన్గా ఎవరు ఉన్నారని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి రైట్, ఈ కమిటీ చైర్మన్ ఎవరని చెప్పి అంటే వన్ ఆఫ్ ద ప్రజెంట్ డైరెక్టర్ ఆఫ్, ఓకేనండి, వన్ ఆఫ్ ద ప్రజెంట్ డైరెక్టర్ ఆఫ్ సెబీ అండి. సో హర్ నేమ్ ఈజ్ మదాబి పూరి బజ్ అండి. ఓకే రైట్, మదాబి పూరి బజ్ అనమాట. అండ్ రీసెంట్గా కరెంట్ అఫైర్స్ అప్డేట్ కూడా ఉంటుందండి, గుర్తుపెట్టుకోండి. ఓకేనండి రైట్, ఈమె ఏంటంటే వన్ ఆఫ్ ద మెంబర్ ఆఫ్ సెబీ అండి. సో ఈమెకి ఏంటంటే రీసెంట్గా మన క్యాబినెట్ వాళ్ళు ఏంటంటే ఎక్స్టెన్షన్ కూడా ఇవ్వడం జరిగింది అనమాట. యాక్చువల్గా ఏంటంటే మన అక్టోబర్లో మన లాస్ట్ వీక్ అయితేనే తాలూకా టెన్యూ అనేది క్లియర్ అయిపోతుంది అనమాట. అండ్ అదే టెన్యూ ఏంటంటే మళ్ళీ తిరిగి ఎక్స్చేంజ్ ఇచ్చి తన్నే మళ్ళీ ఏంటంటే మెంబర్గా సెబీ బోర్డు మెంబర్కి ఏంటంటే తను కంటిన్యూ చేయమని చెప్తాను అన్నమాట. ఎందుకు ఎక్స్చేంజ్ తీసుకున్న క్యాండిడేట్కి పేరు ఏంటంటే మనకి మదాబి పూరి బజ్ అనమాట. ఇకపోతే ఇక్కడ రిమైనింగ్ క్యాండిడేట్స్ ఉన్నారు కదండి, ఇక్కడ జి మహాలింగం అలాగే అనంత భార్వ అండ్ అలాగే ఎస్కే మోహన్ అనమాట. సో వీళ్ళు కూడా ఎవరని చెప్తా అంటే అదర్ బోర్డ్ మెంబర్స్ ఆఫ్ సెబీ అనమాట. అండ్ సెబీ తాలూకా ప్రజెంట్ చేయమని ఎవరని చెప్తుంటే మనకి అజయ్ త్యాగి అనమాట. అండ్ హూస్ ఆల్సో హాజ్ టేకెన్ ది ఎక్స్టెన్షన్ టు కంటిన్యూ ఎస్ ది చైర్మన్ ఆఫ్ సెబీ అనమాట. చలో ద నెక్స్ట్ వన్, సందీప్ కుమారి who has been banned for 4 years by WADA is associated with which sports? Recently ga manike endante okay right well recently ga manike WADA vallu em chesarante ee Sandeep Kumar ni endante 4 years ban anedi cheyadam jarigindi anamata. Okay nandi, so drug test fail anduku. సో కాబట్టి తిరిగి ఏంటంటే 4 ఇయర్స్ బ్యాన్ చేయడం అయితే జరిగింది అనమాట. ఇంతకీ ఈ సందీప్ కుమార్ అనేది ఏంటంటే ఏ స్పోర్ట్కి సంబంధించినటువంటి క్యాండిడేట్ చెప్పి అడుగుతున్నారండి. ఇట్స్ ఆప్షన్ బి ఈజ్ యువర్ ఆన్సర్ అండి, డిస్కస్ త్రో అనమాట. ఓకే రైట్ వెల్, డిస్కస్ త్రో. హూ హ్యాస్ ఆర్డర్డ్ ది బుక్ టైటిల్డ్ ది ప్రెసిడెన్షియల్ ఇయర్స్? ది ప్రెసిడెన్షియల్ ఇయర్స్ అనేటువంటి బుక్ ని రీసెంట్గా ఆర్డర్ చేసినటువంటి క్యాండిడేట్ ఎవరని చెప్పేసి అడుగుతున్నారండి. ఓకే రైట్, హూ ఇస్ ద ఫార్మర్ ప్రెసిడెంట్ ఆఫ్ ఇండియా అండి, ప్రణబ్ ముఖర్జీ అనమాట. ఓకే అండి సార్, రైట్. రీసెంట్గా ఏంటంటే ఈయన చనిపోవడం జరిగింది కదా, సో ఈ బేసిస్లో ఏమైనా క్వశ్చన్ ఏమైనా అడిగారు అనుకోండి, సో ఇట్లాంటి క్వశ్చన్స్ అడుగుతూ ఉంటారు అనమాట. ది ప్రెసిడెన్షియల్ ఇయర్స్ అనేటువంటి బుక్ ని రీసెంట్గా ఆర్డర్ చేసినటువంటి క్యాండిడేట్ ఎవరని చెప్తుంటే లేట్ శ్రీ ప్రణబ్ ముఖర్జీ గారు అనమాట. ఓకే రైట్ వెల్, ఇకపోతే మనకి ఏంటంటే ఇక్కడ వెంకయ్య నాయుడు గారు ఉన్నారు కదండి, సో వెంకయ్య నాయుడు గారికి సంబంధించినట్టు ఒక బుక్ ఒకటి ఈయన అఫీషియల్గా రిలీజ్ చేయడం జరిగింది అనమాట. ఓకేనండి రైట్, సో ఇది ఆగస్ట్లో మనకు వచ్చినటువంటి బుక్ అండి. సో ఈ బుక్ నేమ్ ఏంటంటే మనకి కనెక్టింగ్ కమ్యూనికేటింగ్ ఓకే అండ్ చేంజింగ్. సో ఈయన వైస్ ప్రెసిడెంట్ ఆఫ్ ఇండియాగా ఉంటూ అదర్ కంట్రీస్కి విజిట్ వెళ్తూ ఉంటారు కదండి, ఆ విజిట్కి వెళ్ళేటప్పుడు ఈయనకు ఉండేటువంటి ఎక్స్పీరియన్స్ అన్నాటిని కూడా చూసుకుంటూ ఈ 2020 ఇయర్లో ఉండేటువంటి టోటల్ ఫారెన్ విజిటర్స్ ఎక్స్పీరియన్స్ అన్నాటిని కూడా బేస్ చేసుకుని మనకి ఏంటంటే ఈయన బుక్ అవుట్ రిలీజ్ చేయడం జరిగింది అనమాట. ఆ రిలీజ్ చేసినటువంటి బుక్ నేమ్ ఏంటంటే మనకి కనెక్టింగ్ కమ్యూనికేటింగ్ అండ్ చేంజింగ్ అని చెప్పేసి పిలుస్తూ ఉంటారు అనమాట. ఓకే చలో ద నెక్స్ట్ వన్, విచ్ ఐఐటి వాజ్ కన్ఫర్డ్ ది గాంధీయన్ యంగ్ టెక్నాలజికల్ ఇన్నోవేషన్ అవార్డ్స్ 2020 ఫర్ జనరేటింగ్ ఎలక్ట్రిసిటీ ఫ్రమ్ వెట్ క్లాత్స్. వెట్ క్లాత్స్ నుంచి ఎలక్ట్రిసిటీని మనం జనరేట్ చేసినందుకు గాను రీసెంట్గా ఒక ఐఐటికి ఏంటంటే మనకి గాంధీయన్ యంగ్ టెక్నాలజీ ఇన్నోవేషన్ అవార్డ్స్ 2020 ఏంటంటే ప్రజెంట్ చేయడం అయితే జరిగింది అనమాట. సో ఇందుకి ఆ అవార్డ్ తీసుకునేటువంటి ఐఐటి ఏంటంటే ఇట్స్ ఆప్షన్ సి అండి. ఐఐటి నేమ్ ఈజ్ ఐఐటి ఖరగ్పూర్ అనమాట. ఓకే ఐఐటి ఖరగ్పూర్ ఈజ్ ద రైట్ ఆన్సర్. విచ్ మినిస్ట్రీ ఈ లాంచ్డ్ ది డెవలప్మెంట్ ఆఫ్ ఇండిజీనియస్ సాఫ్ట్వేర్ సొల్యూషన్ ఫర్ వెజల్ ట్రాఫిక్ సర్వీసెస్?
okay, vessel traffic services and vessel traffic monitoring systems matter. Okay, vessel traffic monitoring systems matter, right? ఈ రెండు కూడా ఏంటంటే మనకి రెండు రకాలైనటువంటి ఒక ఇండివిజువల్ సాఫ్ట్వేర్ సొల్యూషన్స్ అనమాట. సో దీన్ని రీసెంట్గా వర్చువల్గా మనకి లాంచ్ చేసినట్టు మినిస్ట్రీ ఎవరని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి, రైట్, దేర్ ఈస్ ఎ కీబోర్డ్ అండి. సో హియర్ ద కీబోర్డ్ ఈస్ వెజల్స్ అనమాట. ఓకే, వెజల్స్ ఆర్ రిలేటింగ్ టు ది షిప్పింగ్ అనమాట. ఓకే ఫైన్. సో మినిస్ట్రీ ఆఫ్ షిప్పింగ్ ఏంటంటే మనకి వర్చువల్గా మనకి ఈ వెజల్ ట్రాఫిక్ సర్వీసెస్ అండ్ అలాగే వెజల్ ట్రాఫిక్ మానిటరింగ్ సిస్టమ్స్ నుండి లాంచ్ చేయడం అయితే జరిగింది అనమాట. ద ప్రజెంట్ మినిస్ట్రీ ఆఫ్ షిప్పింగ్ ఎవరని చెప్పేసి అంటే మన్సుఖ్ మాండవీయ అండి. ఓకే రైట్, మన్సుఖ్ మాండవీయ ఈజ్ ది ప్రజెంట్ మినిస్టర్ ఆఫ్ షిప్పింగ్ అండి. రైట్, ఈయన కాన్స్టిట్యూషన్ ఏంటంటే మనకి గుజరాత్ అనమాట. ఓకే రైట్, మినిస్టర్ ఆఫ్ ఎంఎస్ఎంఈ అయితే మనకి తెలిసిందే కదండి. సో నితిన్ గడ్కరీ ఫ్రమ్ నాగ్పూర్ అండ్ అలాగే మినిస్టర్ ఆఫ్ ఇన్ఫర్మేషన్ టెక్నాలజీ అండి. సో మైటీ ఉంటుందండి. ఓకే, ఎలక్ట్రానిక్స్ అండ్ ఇన్ఫర్మేషన్ టెక్నాలజీ అని చెప్పేసి పిలుస్తాము. సో ఈయనంటే మనకి రవిశంకర్ ప్రసాద్ అనమాట. ఓకే రైట్, రవిశంకర్ ప్రసాద్. సో ఈయనకు ఉండేటువంటి అడిషనల్ పోర్ట్ఫోలియోస్ కూడా ఉంటాయండి. ఇదేంటంటే మినిస్ట్రీ ఆఫ్ కమ్యూనికేషన్ అండ్ అలాగే మినిస్ట్రీ ఆఫ్ లా అండ్ జస్టిస్ అనమాట. సో ఇవన్నీ కూడా ఏంటంటే హోల్డ్ చేసుకున్న వన్ ఓన్లీ అండ్ ఎవరని చెప్పడానికి రవిశంకర్ ప్రసాద్ అనమాట. ఓకే అండి, రైట్. ఈయన కాన్స్టిట్యూషన్ అయితే మనకి పాట్నా సాహిబ్ అనమాట. ఇట్స్ ఎ ప్లేస్ ఇన్ బీహార్ అనమాట. ఫైన్, ఇకపోతే మినిస్టర్ ఆఫ్ ఎడ్యుకేషన్ ఇది అందరికీ తెలిసిందే కదండి. సో రమేష్ పోఖ్రియాల్ నిషాంక్ అనమాట, హీస్ ఫ్రమ్ హరిద్వార్ అనమాట. విచ్ స్టేట్ హ్యాస్ టాప్డ్ ది లిస్ట్ ఆఫ్ ప్రధానమంత్రి ముద్రా యోజన ఇన్ అవైలింగ్ లోన్స్ టు విమెన్? రైట్, జనరల్గా ఏ స్టేట్ వాళ్ళు ప్రధానమంత్రి ముద్రా యోజన లోన్స్ని విమెన్ కేటగిరీలో తీసుకునేటువంటి కేటగిరీలు చూసుకుంటే కనుక ఏ స్టేట్ మనకి టాప్లో ఉందని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకే అండి, రైట్. ప్రధానమంత్రి ముద్రా యోజన అనేటువంటి స్కీమ్ ద్వారా మనకి ఏంటంటే ఎక్కువగా బెనిఫిట్ అయినటువంటి ఆ విమెన్ ఏ స్టేట్లో ఎక్కువ మంది ఉన్నారని చెప్పి అడుగుతున్నారండి. రైట్, ద ఆప్షన్ డి ఈజ్ యువర్ ఆన్సర్ అండి. ఇట్ ఈస్ తమిళనాడు అనమాట. ఓకే అండి, రైట్. తమిళనాడు స్టేట్ హాస్ టాప్డ్ ఇన్ ది లిస్ట్ ఆఫ్ ప్రధానమంత్రి ముద్రా యోజన ఇన్ అవైలింగ్ లోన్స్ టు విమెన్ అనమాట. ఓకే ఫైన్. సో ప్రధానమంత్రి ముద్రా యోజన గురించి ఒకసారి కానీ చూసుకుంటే కనుక టోటల్గా మనకి ఏంటి, ఇందులో మనకి 3 స్కీమ్స్ ఉంటాయని ఆల్రెడీ మనం డిస్కస్ చేశామండి. రైట్, శిశు ఒకటి ఉంటుంది అండ్ అలాగే కిషోర్ ఒకటి ఉంటుంది. కిషోర్ అండ్ అలాగే ఫైనలీ తరుణ్ అనమాట. సో ఈ స్కీమ్లో మనకి ఏంటంటే మినిమమ్ ఓకేనండి, రైట్, 50,000 రూపీస్ నుంచి అంటే మాక్సిమం అయితే మనకి ఏంటంటే 10 లాక్స్ వరకు ఆఫర్ చేయడం అనేది జరుగుతూ ఉంటుంది అనమాట. 50,000 అయితే కనుక మనకి ఇష్యూ అండి. అదే 50,000 నుంచి 5 లాక్స్ అయితే కనుక మనకి ఇష్యూర్ అండి. అలాగే 5 లాక్ to 10 లాక్స్ అయితే కనుక మనకి తరుణ అనేటువంటిది ఉంటుంది అనమాట. అండ్ అలాగే శిశు లోన్స్ పైన అంటే ప్రజెంట్ అయితే మనకి 2% అంటే ఇంట్రెస్ట్ సబ్వెన్షన్ కూడా మనకు ఉందన్నమాట. ఈ ఇంట్రెస్ట్ సబ్వెన్షన్ని ఎంఎస్ఎంఈ పీపుల్ కోసం ఇవ్వడం కోసం గవర్నమెంట్ ఆఫ్ ఇండియా వాళ్ళు ఎక్స్ట్రాగా అడిషనల్గా అలాట్ చేసినట్టు అమౌంట్ ఉందని చెప్తుంటే ఇట్ ఈస్ 1500 క్రోర్స్ అనమాట. ఇది కూడా మన కరెంట్ అఫైర్స్ పెట్టే గుర్తుపెట్టుకోండి. ఫైన్, ఓకే, రైట్. సో ఇకపోతే మధ్యప్రదేశ్ అనమాట. మధ్యప్రదేశ్ అనేది కూడా మనకి ఏంటంటే ఒక స్కీమ్లో మనకి లిస్ట్లో ఉందండి. సో ఇదేంటంటే మనకి పిఎం స్వానిధి స్కీమ్ ఉంది కదండి. రైట్, పిఎం స్వానిధి స్కీమ్ని ఓకే, పిఎం స్వానిధి స్కీమ్లో ఎక్కువ మంది బెనిఫిషరీస్ ఏ స్టేట్లో ఉన్నారని చెప్తుంటే మధ్యప్రదేశ్ అనమాట. ఓకేనండి, రైట్. వెల్, ఇకపోతే ఆంధ్రప్రదేశ్ అనమాట. ఈ పిఎం స్వానిధి లోన్స్ విషయానికి వచ్చేటప్పటికి ఓకేనండి, పిఎం స్వానిధి స్కీమ్లో ఎక్కువగా లోన్స్ని అవైల్ చేసుకునేటువంటి లిస్ట్ కనుక చూస్తే కనుక ఆ లోన్ అవైలింగ్ ఇన్ టర్మ్స్ ఆఫ్ లోన్ అవైలింగ్ ఫెసిలిటీ చూసుకుంటే కనుక ఆంధ్రప్రదేశ్ ఈజ్ టాప్ అండి. ఇన్ టర్మ్స్ ఆఫ్ నంబర్ ఆఫ్ బెనిఫిషియరీ క్యాండిడేట్ చూసుకుంటే కనుక మనకి మధ్యప్రదేశ్ అనమాట. ఓకేనండి, ఎక్కువ లోన్స్ ఏ స్టేట్ వాళ్ళకి శాంక్షన్ చేశారంటే అక్రాస్ ద ఇండియాలో ఆంధ్రప్రదేశ్ స్టేట్ వాళ్ళకి శాంక్షన్ చేశారట. ఎక్కువ మంది ఓకేనండి, టోటల్ మెంబర్స్ ఆఫ్ పిఎం స్వానిధి బెనిఫిషియరీ క్యాండిడేట్స్ అయితే ఎక్కువగా మనకి ఏ స్టేట్లో ఉంటే మధ్యప్రదేశ్ అనమాట. ఎక్కువ టోటల్ హై ఎక్కువ లోన్స్ తీసుకునేటువంటి స్టేట్ అయితే మాత్రం ఆంధ్రప్రదేశ్ అనమాట. అండ్ అలాగే వెస్ట్ బెంగాల్ అనమాట. వెస్ట్ బెంగాల్ అయితే కనుక మనకి దీని పాయింట్ ఆఫ్లో మనకి ఎట్లాంటి ప్రజెంట్ అయితే మనకి ఎట్లా న్యూస్ అయితే లేదండి. స్కీమ్స్ పాయింట్ ఆఫ్లో మనకి ఇదైతే లేదు. ఓకే, చదువుదా నెక్స్ట్ వన్. అకార్డింగ్ టు ఎస్బీఐ ఎకోరాప్, రియల్ జీడిపి ఫర్ ఫినాన్షియల్ 21 ఈజ్ ఎక్స్పెక్టెడ్ టు ష్రింక్ బై 1%. ఓకే రైట్ వెల్. సో రీసెంట్గా ఎస్బీఐ వాళ్ళు ఏంటంటే ఈ ఇయర్ ఎర్లీ ఈ ఇయర్ అంటే 2020 ఎర్లీ టైం నుంచి కూడా మనకి ఏంటంటే వీళ్ళు ఒక క్రెడిట్ రేటింగ్ ఏజెన్సీని అంటే వీళ్ళు డెవలప్ చేయడం అయితే జరిగింది అనమాట. ఓకే అండి, మరి ఎస్బీఐ వాళ్ళు డెవలప్ చేసినట్టు ఆ క్రెడిట్ రేటింగ్ ఏజెన్సీ పేరు ఏంటంటే ఏకోరాప్ అని చెప్పేసి పిలుస్తూ ఉంటాం అనమాట. యాజ్ పర్ ద ఎస్బీఐ ఏకోరాప్ అట ఫినాన్షియల్ 2021కి వచ్చినప్పటికీ మన ఇండియా తాలూకా రియల్ జీడిపి అనేది ఎంత పర్సెంటేజ్ ఉంటుందని చెప్పేసి అడిగారు అనమాట. ఓకేనండి, రైట్ వెల్. ఎంతవరకు తగ్గుతుందని చెప్పి అంటే ఇట్ ఈస్ ఆప్షన్ సి అంటే 10.9% అనమాట. గుర్తుపెట్టుకోండి. సో మనకి అడిగింది అంటే రియల్ జీడిపి అనమాట. ఓకే రైట్ వెల్, రైట్, రియల్ జీడిపి అనమాట. ఫైన్, చదువుదా నెక్స్ట్ వన్. ఐఆర్డిఐ సెట్స్ అ ప్యానల్ అండర్ హూ చైర్మన్షిప్ టు ఎగ్జామిన్ నీడ్ ఫర్ స్టాండర్డ్ సైబర్ లైబిలిటీ ఇన్సూరెన్స్ ప్రోడక్ట్ అనమాట. ఫైన్, ఓకే. సో రీసెంట్గా మనకేంటంటే ఈ డిజిటల్ ట్రాన్సాక్షన్స్ ఎక్కువ అవటం మూలన మనకి ఏంటంటే సైబర్ యాక్టివిటీస్ కూడా బాగా పెరిగిపోతున్నాయి అన్నమాట. సో అలాంటి సైబర్ యాక్టివిటీస్ నుంచి జనరల్గా మనం ఏంటంటే కవరేజ్ని తీసుకురావడం కోసం అట ఎస్పెషల్గా ఈ సైబర్ లైబిలిటీ ఇన్సూరెన్స్ ప్రొడక్ట్ అంటే డెవలప్ చేయడం కోసం ఐఆర్డిఐ వాళ్ళు ఒక ప్యానల్ ఒకటి సెట్ చేయడం జరిగింది అనమాట. అండ్ ఆ ప్యానల్కి హెడ్గా ఉన్నటువంటి క్యాండిడేట్ ఎవరని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకే అండి, ఇట్ ఈస్ ఆప్షన్ బి అండి. సో పి ఉమేష్ ఈజ్ ద రైట్ ఆన్సర్ అండి. ఫైన్, ఐఆర్డిఐ అయితే మనకి ఎక్కడ ఉంటుందండి, ఇట్ ఈస్ లొకేటెడ్ ఇన్ హైదరాబాద్ అండి.
అండ్ అలాగే దీని ప్రజెంట్ చైర్మన్ మేనేజింగ్ డైరెక్టర్ ఎవరని చెప్పేసి అంటే మనకి సుభాష్ చంద్ర కుంటియ అన్నమాట. ఓకే రైట్, సుభాష్ చంద్ర కుంటియ ఈజ్ ద రైట్ ఆన్సర్ అన్నమాట. ఓకే చలో ద నెక్స్ట్ వన్. విచ్ కంట్రీ విల్ లాంచ్ ది ఫస్ట్ ఆర్టిక్ ఎం శాటిలైట్ ఫర్ మానిటరింగ్ ఆర్టిక్ క్లైమేట్ అన్నమాట. రైట్ వెల్, సో ఆర్టిక్ క్లైమేట్ మానిటరింగ్ చేయడం కోసం అంట ఒక పర్టికులర్ కంట్రీ వాళ్ళు ఏం చేశారంటే ఆ కంట్రీకి సంబంధించినటువంటి మొట్టమొదటి ఆర్టిక్ ఎం శాటిలైట్ ఏంటంటే వీళ్ళు లాంచ్ చేస్తున్నారు అనమాట. సో ఇంతకి ఆర్టిక్ ఎం శాటిలైట్ అనేది ఏ కంట్రీకి సంబంధించింది అని అడుగుతున్నారండి. రైట్, ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అండి. సో ద ఆన్సర్ ఈజ్ రష్యా అన్నమాట. ఓకే, అండ్ ఒలింపిక్ స్కై చాంపియన్ విక్టోరియా రెబెన్స్బర్గ్ హూ అనౌన్స్డ్ రిటైర్మెంట్ రీసెంట్లీ బిలాంగ్స్ టు విచ్ కంట్రీ. రైట్, విక్టోరియా రెబెన్స్బర్గ్ అనేటువంటి క్యాండిడేట్ ఎవరని చెప్పేసి ఉంటే మనకి స్కై చాంపియన్ అండి. ఓకే రైట్ వెల్, ఈయన ఏ కంట్రీకి సంబంధించినటువంటి క్యాండిడేట్ చెప్పి అంటే హీస్ ఫ్రమ్ జర్మనీ అన్నమాట. ఓకే రైట్ వెల్, ఆప్షన్ డి ఈజ్ యువర్ ఆన్సర్ అన్నమాట. ఓకే, హీస్ ఫ్రమ్ జర్మనీ. విచ్ కంట్రీ బేస్డ్ బాండ్ ఎక్స్చేంజ్ బాండ్ వాల్యూ డెవలప్డ్ బై ఇండియన్ ఆరిజిన్ ఎంటర్ప్రెన్యూర్స్ ఈజ్ టార్గెటింగ్ టు లాంచ్ ఏ బ్లాక్ చైన్ ప్లాట్ఫామ్ ఇన్ ది న్యూ ఇయర్ టు ఫెసిలిటేట్ ఇన్వెస్ట్మెంట్ ఇన్ బాండ్స్ బై ఇండివిజువల్స్ అండ్ కామన్ మెన్. అండర్స్టాండ్ ది క్వశ్చన్ ప్రాపర్లీ. రీసెంట్గా ఒక కంట్రీకి చెందినటువంటి బాండ్ ఎక్స్చేంజ్ వాళ్ళట బాండ్ ఈ వాల్యూ అనేటువంటి ఒక బ్లాక్ చైన్ ప్లాట్ఫామ్ ఏంటంటే ఇండియన్ ఆరిజిన్ ఎంటర్ప్రెన్యూర్స్ వాళ్ళ కోఆపరేషన్తో డెవలప్ చేయడం అయితే జరిగింది అనమాట. అండ్ ఈ బాండ్ ఈ వాల్యూ అనేటువంటి బ్లాక్ చైన్ ప్లాట్ఫామ్ ద్వారా మనకి ఇండివిజువల్స్ అండ్ అలాగే కామన్ మెన్స్ ఏంటంటే బాండ్స్లో ఇన్వెస్ట్మెంట్ చేసుకునేటువంటి ఫీజిబిలిటీ ఏంటంటే ఇది మనకి క్రియేట్ చేస్తూ ఉంటుంది అనమాట. సో ఇంతకి ఈ బాండ్ ఈవాల్యూ అనేటువంటి బ్లాక్ చైన్ ప్లాట్ఫామ్ని లాంచ్ చేసినటువంటి ఆ బాండ్ ఎక్స్చేంజ్ ఏంటి అని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి, రైట్ వెల్, ఏ కంట్రీ బేస్డ్ బాండ్ ఎక్స్చేంజ్ ఏంటంటే మనకి బాండ్ ఈవాల్యూ అనేటువంటి ఈ బ్లాక్ చైన్ ప్లాట్ఫామ్ని అంటే లాంచ్ చేసిన అంటున్నారండి. రైట్, ఇట్స్ ఆప్షన్ ఏ అండి. రైట్, ద ఆన్సర్ ఈజ్ సింగపూర్ అనమాట. ఓకే రైట్ వెల్, ఆప్షన్ ఏ ఈజ్ సింగపూర్ అనమాట. ఓకే రైట్ వెల్, ఫైన్. వాట్ ఈస్ ది మస్కట్ ఫర్ 2022 ఏషియన్ పారాగేమ్స్? రైట్, 2022 ఏషియన్ పారాగేమ్స్ సంబంధించిన మస్కట్ ఏంటి అని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి, రైట్, ఇట్స్ ఆప్షన్ బి అండి, ఫేఫే అనమాట. ఫేఫే ఇస్ ది 2022 ఏషియన్ గేమ్స్ మస్కట్ అనమాట. అండ్ అలాగే ఈ 2022 ఏషియన్ పారాగేమ్స్ అనేవి మనకి ఎక్కడ జరుగుతాయని చెప్పేసి అంటే హంగ్జా ఉంది. ఓకే రైట్, హంగ్జా ఇట్ ఈస్ ఇన్ చైనా అనమాట. ఓకే, హంగ్జా ఇట్ ఈస్ ఇన్ చైనా అనమాట. ఫైన్, ఇకపోతే మనకి మిరైతోవా ఉంది కదండి. రైట్, మిరైతోవా ఈజ్ ది అఫీషియల్ మస్కట్ ఆఫ్ రైట్ టోక్యో 2020 ఒలింపిక్స్ అనమాట. ఓకే రైట్, టోక్యో 2020 ఒలింపిక్స్ మస్కట్ ఏంటంటే మనకి మిరైతోవా అనమాట. ఓకేనండి, రైట్, ఇకపోతే మనకి బింగ్ ద్వెంద్వా అనమాట. రైట్, బింగ్ ద్వెంద్వా. సో ఇదేంటంటే మనకి వింటర్ ఒలింపిక్స్ అండి. ఓకే, వింటర్ ఒలింపిక్స్ 2022లో జరుగుతాయండి. సో ఇవి ఎక్కడ జరుగుతాయి అంటే మనకి బీజింగ్లో జరుగుతాయి అనమాట. ఓకే రైట్, బీజింగ్లో జరగబోయేటువంటి ఈ 2022 వింటర్ ఒలింపిక్స్ తాలూకా మస్కట్ ఏంటంటే మనకి బింగ్ ద్వెంద్వా అనమాట. ఓకే రైట్, ఇవన్నీ మనకి ఏంటంటే రీసెంట్గా మనకి బాగా లైమ్లైట్లో ఉన్నాయని గుర్తుపెట్టుకోండి. ఇకపోతే వినీషియస్ అనేది ఇట్స్ ఓల్డ్ అప్డేట్ అండి. ఇది యాక్చువల్గా ఏంటంటే మనకి 2016లో జరిగినటువంటి సమ్మర్ ఒలింపిక్స్ అనమాట. రియో ఒలింపిక్స్ ఉన్నాయి కదండి, ఆ రియో ఒలింపిక్స్ తాలూకా మస్కట్ ఏంటంటే వినీషియస్ అనమాట. అది మీరు గుర్తుపెట్టుకోవాల్సిన అవసరం అయితే లేదండి. ఇకపోతే నెక్స్ట్ వన్, యాజ్ పర్ ది రిపోర్ట్ టైటిల్ యాక్సిడెంటల్ డెత్స్ అండ్ సూసైడ్స్ ఇన్ ఇండియా 2019 రిలీజ్డ్ బై నేషనల్ క్రైమ్ రికార్డ్ బ్యూరో, విచ్ సిటీ రికార్డెడ్ ది హయ్యెస్ట్ నంబర్ ఆఫ్ డెత్స్ డ్యూ టు డేంజరస్ డ్రైవింగ్ అండ్ ఓవరాల్ రోడ్ యాక్సిడెంట్స్ ఇన్ 2019? రైట్, రీసెంట్గా మనకి ఎన్సీఆర్బీ వాళ్ళంటే ఒక రిపోర్ట్ రిలీజ్ చేయడం జరిగింది అనమాట. ఆ రిపోర్ట్ దేనికి సంబంధించినట్టే యాక్సిడెంటల్ డెత్స్ అండ్ సూసైడ్స్ ఇన్ ఇండియా అట. సో అయితే యాజ్ పర్ ద రిపోర్ట్ ప్రకారం అట ఎక్కువగా నంబర్ ఆఫ్ డెత్స్ అనేవి మనకి ఏంటంటే ఏ సిటీలో జరిగినాయి అని చెప్పేసి అడుగుతున్నారు అనమాట. ఓకేనండి, సో ఆ డెత్స్ కూడా జరగడానికి గల రీజన్ ఏంటంటే డ్యూ టు డేంజరస్ డ్రైవింగ్ అండ్ ఓవరాల్ రోడ్ యాక్సిడెంట్స్ ఇన్ 2019 అనమాట. ఓకే రైట్, ద ఆప్షన్ డి ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకే రైట్, ద ఆన్సర్ ఈజ్ న్యూఢిల్లీ అండి. ఓకే రైట్, ఆన్సర్ ఈజ్ న్యూఢిల్లీ అనమాట. అండ్ న్యూఢిల్లీ ప్రజెంట్ చీఫ్ మినిస్టర్ అయితే అరవింద్ కేజ్రీవాల్ అండి. అండ్ లెఫ్టినెంట్ గవర్నర్ అయితే కనుక మనకి అనిల్ బైజల్ అనమాట. విచ్ స్టేట్ లాంచ్డ్ ఓకే ఫైన్ రైట్ విచ్ స్టేట్ లాంచ్డ్ ఏ సైబర్ క్రైమ్ అవేర్నెస్ ప్రోగ్రామ్ నేమ్డ్ ఈ రక్షా బంధన్ అనమాట. రైట్, సైబర్ క్రైమ్ యాక్టివిటీస్ ఏంటంటే మనకి అవేర్ చేస్తూ మనకి జనరల్గా అంటే ఈ రక్షా బంధన్ అనేటువంటి ఒక క్యాంపెయినింగ్ని లాంచ్ చేసినటువంటి స్టేట్ ఏంటని చెప్పి అడుగుతున్నారండి. రైట్, ఇట్స్ ఆప్షన్ సిండి, ఆంధ్రప్రదేశ్ అనమాట. ఓకే రైట్, ఆంధ్రప్రదేశ్ స్టేట్ చీఫ్ మినిస్టర్ అయినటువంటి శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారు ఏంటంటే దీన్ని అఫీషియల్గా ఇనాగ్రేట్ చేయడం అయితే జరిగింది అనమాట. ఓకేనండి, వైఎస్ జగన్మోహన్ రెడ్డి గారు అంటే దీన్ని ఇనాగ్రేట్ చేయడం జరిగింది. అండ్ అలాగే ప్రజెంట్ గవర్నర్ ఆఫ్ ద స్టేట్ ఎవరని చెప్పి అంటే మనకి బిశ్వభూషణ్ హరిచందన్ అండి. ఓకే, బిశ్వభూషణ్ హరిచందన్, బిశ్వభూషణ్ హరిచందన్ ఈజ్ ద ప్రజెంట్ గవర్నర్ ఆఫ్ ఆంధ్రప్రదేశ్ అనమాట. ఓకే, విచ్ ఆఫ్ ద ఫాలోయింగ్ వన్ హ్యాస్ అమెండెడ్ నామ్స్ రిలేటింగ్ టు ఆల్టర్నేటివ్ ఇన్వెస్ట్మెంట్ ఫండ్స్ అనమాట. ఆల్టర్నేటివ్ ఇన్వెస్ట్మెంట్ ఫండ్స్కి సంబంధించినటువంటి నామ్స్ని రీసెంట్గా మనకి ఏంటంటే అమెండ్ చేసినటువంటి ఆ ఇన్స్టిట్యూషన్ ఏంటని చెప్పేసి అంటారు అనమాట. హీర్ ఈజ్ యువర్ కీవర్డ్ అండి, ఇన్వెస్ట్మెంట్ అనమాట. ఇన్వెస్ట్మెంట్ సంబంధించి ఎట్లాంటి
మనకి మేజర్గా అయితే 99% ఏంటంటే ఇన్వెస్ట్ సంబంధించి మనకి ఎట్లాంటి చేంజెస్ చేసినా సరే మనకి ఎవరు చేస్తారని చెప్పి అంటే ఇట్స్ అన్ అథారిటీ ఆఫ్ సెబీ అన్నమాట. ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అనమాట. 99% అండి. బట్ సమ్టైమ్స్ ఏంటంటే మనకి రిజర్వ్ బ్యాంక్ ఆఫ్ ఇండియా వాళ్ళు కూడా మనకి ఏంటంటే ఆఫర్ చేయడం అనేది జరుగుతూ ఉంటుంది అనమాట. ఓకే రైట్ వెల్, సో యాక్చువల్గా మనకి ఇది ఫుల్ ఫామ్ అడుగుతూ ఉంటాడు అనమాట. ఏఐఎఫ్ అంటే ఫుల్ ఫామ్ ఏంటని చెప్పి అంటారంటే ఇట్ ఈస్ స్టాండ్స్ ఫర్ ఆల్టర్నేటివ్ ఇన్వెస్ట్మెంట్ ఫండ్ అనమాట. సో ఆల్టర్నేటివ్ ఇన్వెస్ట్మెంట్ ఫండ్ అంటే మీనింగ్ ఏంటంటే, రైట్, గుర్తుపెట్టుకుందామా, ఇట్స్ ఎ ప్రాసెస్ ఆఫ్ మేక్ ఇన్వెస్ట్మెంట్స్. ఓకే, సింపుల్గా చెప్పాలంటే ఇన్వెస్ట్మెంట్స్ ఇన్ వెహికల్స్, ఇన్వెస్ట్మెంట్ ఇన్ వెహికల్స్ అనమాట. సో వెహికల్ అంటే మన టూ వీలర్ త్రీ వీలర్ అని చెప్పి అనుకున్నారు, సో అది కాదమ్మా. సో యాక్చువల్గా వెహికల్ అంటే దెర్ ఈజ్ అన్ అనదర్ వర్డ్, ఇట్ ఈస్ స్టాండ్స్ ఫర్ ఎస్పీవీ అని చెప్పేసి అంటాం అనమాట. ఎస్పీవీ అంటే ఏంటంటే స్పెషల్ పర్పస్ వెహికల్ అని చెప్పేసి పిలుస్తూ ఉంటారన్నమాట. స్పెషల్ పర్పస్ వెహికల్ అని చెప్పేసి పిలుస్తూ ఉంటారన్నమాట. జనరల్గా ఏదైనా ఒక పేరెంట్ కంపెనీ వాళ్ళు ఏం చేస్తారంటే ఆ కంపెనీకి ఫినాన్షియల్ రిస్క్ని కవర్ చేసుకోవడం కోసం ఈ ఎక్స్ అనేటువంటి కంపెనీలో ఉండేటువంటి కొంత పర్సెంట్ ఆఫ్ అసెట్స్ని ఏం చేస్తారంటే వేరే ఒక చిన్న సబ్సిడరీ కంపెనీ కూడా స్టార్ట్ చేసేసి, ఓకేనండి, ఆ కంపెనీకి అంటే వీళ్ళు ట్రాన్స్ఫర్ చేస్తూ ఉంటారన్నమాట. అంటే ఫర్ ఎగ్జాంపుల్ చూడండి, చెప్తా, ఎక్స్ అనే ఒక కంపెనీ ఉందనుకోండి, ఈ కంపెనీకి ఫర్ ఎగ్జాంపుల్ ఒక 100 crores వాల్యూ ఉండేటువంటి అసెట్ వాల్యూ ఉందన్నమాట. ఈ కంపెనీ వాళ్ళు కొత్త కొత్త ప్రాజెక్ట్ డీల్ చేసేటప్పుడు ఆ ప్రాజెక్ట్ డీలింగ్ కోసం ఏం చేస్తారంటే వీళ్ళు వేరే అదర్ కంపెనీస్ నుంచి ఏంటంటే డెట్స్ అనేది తెచ్చుకుంటూ ఉంటారన్నమాట, అప్పులు తెచ్చుకుంటూ ఉంటారన్నమాట. ఆ అప్పులు తీసుకొని వచ్చేసి ఆ అమౌంట్ని ఏం చేస్తారంటే కొత్త ప్రాజెక్ట్లో వీళ్ళు ఇన్వెస్ట్ చేస్తూ ఉంటారన్నమాట. ప్రాజెక్ట్ అంతా సక్సెస్ఫుల్ అయిపోయింది అనుకోండి, వీళ్ళకి ప్రాఫిట్స్ వస్తే అంత హ్యాపీగా ఉంటుందన్నమాట. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు అదే ప్రాజెక్ట్ కనుక మనం తేడా కొట్టింది అనుకోండి, అంటే లాస్ వచ్చింది అనుకోండి, ఆ లాస్ని రికవర్ చేయలేక అప్పుడు వీళ్ళు ఏం చేస్తారని చెప్పి అంటే ఆ టోటల్ అమౌంట్ అనేది వీళ్ళకి ఏంటంటే డ్యూ కింద ఉండిపోతుంది కాబట్టి మరి వీళ్ళు బ్యాంకుల నుంచి తీసుకొచ్చినటువంటి అమౌంట్కి ఆ అమౌంట్ కట్టలేక వీళ్ళకి ఉండేటువంటి అసెట్స్ని ఏం చేస్తారంటే బ్యాంకులో తాకట్టు పెడతారు. కాబట్టి కంపెనీ ఏంటంటే ఎక్కువగా లాస్లోకి వెళ్ళిపోవడం అనేది జరుగుతూ ఉంటుందన్నమాట. అండ్ అలాగే కంపెనీ రెప్యుటేషన్ కూడా పోతూ ఉంటుందన్నమాట. సో ఇలాంటి లాసెస్ని వీళ్ళు రికవర్ చేసుకోవడం కోసం ఏం చేస్తారంటే జనరల్గా ఏదైతే ఒక పర్టికులర్ కంపెనీ ఉంటుందో ఆ కంపెనీకి 100% కనుక అసెట్స్ ఉన్నాయనుకోండి, ఈ అసెట్స్లో కొంత పోర్షన్ ఆఫ్ అసెట్స్ని ఏంటంటే పక్కన పెట్టి ఇంకొక కొత్త కంపెనీని ఏంటంటే ప్రిపేర్ చేస్తూ ఉంటారన్నమాట. ఓకేనండి, ఫర్ ఎగ్జాంపుల్ ఒక 10% అసెట్స్ వీళ్ళు పక్కన పెట్టారనుకోండి, అంటే మనకి 10 crores ఇదే ఎక్స్ కంపెనీ అండర్లో ఏంటంటే వేరే ఒక చిన్న కంపెనీని స్టార్ట్ చేస్తారన్నమాట. ఈ కంపెనీ తల పర్పస్ ఏంటంటే ఏదైతే వీళ్ళ తలక కరెంటు ప్రాజెక్ట్ ఉంటుందో, ఓకేనండి, ప్రజెంట్ మనకు ఉండేటువంటి ఏదైతే ప్రజెంట్ ప్రాజెక్ట్ ఉంటుందో ఆ ప్రాజెక్ట్ని డీల్ చేసేటువంటి కంపెనీ అథారిటీస్ అన్నీ కూడా ఈ 10% అంటే ఈ 10 crores స్టార్ట్ అయిన కంపెనీకి ఇచ్చేస్తూ ఉంటారన్నమాట. ఇలాగ ఒక పేరెంట్ కంపెనీకి ఉండేటువంటి టోటల్ అసెట్స్లో కొంత పోర్షన్ ఆఫ్ అసెట్స్ని పక్కన పెట్టి కొత్తగా క్రియేట్ చేసినటువంటి ఆ కంపెనీని ఏమని పిలుస్తుంటాం మనం, స్పెషల్ పర్పస్ వెహికల్ అని చెప్పేసి పిలుస్తూ ఉంటాం అన్నమాట. స్పెషల్ పర్పస్, హియర్ ద పర్పస్ ఏంటంటే ఫర్ డీలింగ్ ది కరెంట్ ప్రాజెక్ట్ అనమాట. ఇలాంటి ప్రాజెక్ట్ని అంటే ఈ 10% ఆఫ్ అసెట్స్ని మాత్రం బ్యాంకులో వెళ్ళి ఏం చేస్తారంటే టార్గెట్ చేసేసి మనకి డబ్బులు తీసుకొస్తారన్నమాట. ఆ వచ్చిన డబ్బులు అంటే ఈ ప్రాజెక్ట్లో మనకి ఇన్వెస్ట్మెంట్ చేస్తూ ఉంటారన్నమాట. అలాగా ప్రాజెక్ట్ సక్సెస్ఫుల్ అయిందనుకోండి హ్యాపీగా దీన్ని రన్ చేస్తారన్నమాట. ఒకవేళ ప్రాజెక్ట్ లాస్ అయిందనుకోండి అప్పుడు ఏంటంటే ఈ టోటల్ కంపెనీలో కొత్తగా క్రియేట్ చేయబడినటువంటి స్పెషల్ పర్పస్ వెహికల్ ఏదైతే ఉందో ఈ అమౌంట్ మాత్రం వాళ్ళు లాస్ అవుతుంటారన్నమాట. అంటే ఏంటి, 10% మాత్రం లాస్ వస్తుంది, ద రిమైనింగ్ 90% ఏంటంటే మనకి బాగానే ఉంటుందన్నమాట. అండ్ అలాగే ఇది కంపెనీ పైన డైరెక్ట్ ఇంపాక్ట్ అని చూపించిందన్నమాట. ఎందుకంటే ఇక్కడ ఇండైరెక్ట్గా మనకి ఏంటంటే ఇక్కడ కంపెనీ అనేది ఇన్వాల్వ్ అవుతుంది కాబట్టి, డైరెక్ట్గా ఇన్వాల్వ్ అయిన కంపెనీ ఏంటి, దీని తల సబ్సిడరీ ఇన్వాల్వ్ అవుతుంది కాబట్టి లాస్ వస్తే కనుక దీని వాల్యూ మాత్రం పోతుందన్నమాట. పేరెంట్ కంపెనీ వాల్యూ మాత్రం ఇప్పుడు కూడా మనకు అట్లాగే ఉంటుందన్నమాట. సో ఈ పర్టికులర్ కాన్సెప్ట్ ఏమంటామంటే మనం స్పెషల్ పర్పస్ వెహికల్ అని చెప్పేసి పిలుస్తూ ఉంటామండి. ఓకే రైట్, ఇట్స్ వెరీ ఇంపార్టెంట్, గుర్తుపెట్టుకోండి. Which country will provide $3 million to India through partnerships of affordable healthcare access and longevity project? Right, simple ga deen full form gurtu pettukondi, PAHAL andi. PAHAL ante full form entante partnership for affordable healthcare access and longevity mata. So ee project ki recent ga oka country vallu man India ki entante $3 million entante manaku provide cheyadam ante jarigindi mata. So enduki aa financial assistance chesinaatu country entamma ani cheptunte it's option B andi, United States of America mata. Okay, right well. Which is first country in the world that planned to release a set of standards for forensic accounting and investigation? Right, companies ki sambandhinchi world lo first country entante manaki, okay, and world lo oka country vallu em chestunnarante manaki auditing point of view lo vellu entante kotta norms ani teeskostunnaru anamata. Aa norms entante, okay, aa norms entante forensic accounting and investigation point of view sambandhinchinante manaki kotta type of ఆడిటింగ్ నామ్స్ అనేది తీసుకురావడం అయితే జరిగింది అనమాట. సో ఇలాంటి ఈ నామ్స్ని తీసుకురావడం అయితే వరల్డ్లో ఫస్ట్ టైం అనమాట. ఎందుకు ఈ నామ్స్ని తీసుకొచ్చిన కంట్రీ ఏంటంటే ఇట్స్ అవర్ కంట్రీ అండి, ద ఆప్షన్ ఏ ఈజ్ యువర్ ఆన్సర్ అనమాట. ఓకేనండి, ఇండియా అనమాట. ఫైన్, ఓకే, ఇండియా. విచ్ ఆఫ్ ద ఫాలోయింగ్ వన్ ఇన్ అలియన్స్ విత్ వేరియస్ కార్డ్ ఇష్యూర్స్ వుడ్ ఇష్యూ 2 million cards టు ఇంట్రడ్యూస్ కో బ్రాండెడ్ క్రెడిట్ కార్డ్స్ ఇన్ ది నెక్స్ట్ 12 to 18 months? రీసెంట్గా ఏ పర్టికులర్ కంపెనీ వాళ్ళు, ఓకేనండి, ఏ పర్టికులర్ కంపెనీ వాళ్ళు వేరియస్ కార్డ్ ఇష్యూయర్స్తో టైఅప్స్ చేసుకొని, ఓకేనండి, ఒక 2 million cards అట
రానున్న 12 to 18 మంత్స్లో రిలీజ్ చేస్తామని చెప్పేసి మనకు ఒక అఫీషియల్ అనౌన్స్మెంట్ చేశారని చెప్పేసి అడుగుతున్నారు అన్నమాట. అండ్ ఆ కార్డ్స్ అన్ని కూడా ఏంటంటే మనకి కో బ్రాండెడ్ క్రెడిట్ కార్డ్స్ అన్నమాట. సింపుల్ అండి, కో బ్రాండెడ్ క్రెడిట్ కార్డ్స్ అంటే ఏముండదండి, జనరల్గా మనకి అక్కడ టైఅప్ అయినటువంటి ఆ రెండు కంపెనీస్ తాలూకు నేమ్స్ కూడా మనకి ఏంటంటే ఆ డెబిటర్ క్రెడిట్ కార్డ్స్ పైన ఉంటాయి అన్నమాట. ఓకేనండి, రైట్. అంతే, ఇక్కడ ఒకవైపు ఏంటంటే ఒక పర్టికులర్ కంపెనీ తాలూకు నేమ్ అనేది ఉంటుంది, రెండో వైపు అంటే ఇంకో కంపెనీ తాలూకు నేమ్ అనేది ఉంటుంది. ఇలా రెండు కంపెనీస్ తాలూకు నేమ్స్ ఒకే కార్డ్ పైన ఉన్నాయనుకోండి, దాన్ని ఏమంటాం కో బ్రాండెడ్ క్రెడిట్ కార్డ్స్ అని చెప్పేసి పిలుస్తుంటాం అన్నమాట. సెంతకి ఈ అప్డేట్ చేసినటువంటి ఆ కంపెనీ అంటే ఇట్ ఈస్ పేటిఎం అన్నమాట. ఓకే, డానీ కై హ్యుమానిటేరియన్ అవార్డ్ ఈస్ గివెన్ బై విచ్ ఆర్గనైజేషన్? రైట్, డానీ కై హ్యుమానిటేరియన్ అవార్డ్ అనేది ఎవ్రీ ఇయర్ మనకి ఎవరు ప్రజెంట్ చేస్తారని చెప్పేసి అంటే ఇట్ ఈస్ ప్రెజెంటెడ్ బై యూనిసెఫ్ అండి. ఓకే రైట్, ఇట్ ఈస్ ప్రెజెంటెడ్ బై యూనిసెఫ్ అన్నమాట. రైట్, లాస్ట్ టైం అయితే మనకి డిసెంబర్ 2019 ఏంటంటే ఈ అవార్డు మనకి ప్రెజెంట్ చేయడం అయితే జరిగింది అన్నమాట. అప్పటికి ఆ విన్నర్ ఎవరని చెప్పి అంటే మనకి ప్రియాంక చోప్రా అన్నమాట. బట్ ఇది మనకి ఏంటంటే ఓల్డ్ అండి, ఇది దీన్ని మీరేం గుర్తుపెట్టుకోవాల్సిన అవసరం అయితే ఏమీ లేదు అన్నమాట. ఓకేనండి, రైట్. వెల్, ఈ ఇయర్ కనుక మనకి ఏమన్నా ఎప్పుడన్నా కనుక అవార్డ్ వస్తే అప్పుడు మీరు గుర్తుపెట్టుకోండి. యాక్చువల్లీ డానీ కై హ్యుమానిటేరియన్ అవార్డు అనేది ఎవరు మనకి ఆఫర్ చేస్తారంటే యూనిసెఫ్ ఆఫర్ చేస్తూ ఉంటుంది అన్నమాట. ఓకేనండి, రైట్. ఇదైతే మనకి ఎక్కడ ఉంటుందంటే ఇట్ ఈస్ న్యూయార్క్లో ఉంటుంది అన్నమాట. అండ్ అలాగే యుఎన్ఓ కూడా మనకి ఎక్కడ న్యూయార్క్లో ఉంటుందండి, డబ్ల్యూటీఓ అయితే మనకి జెనీవాలో ఉంటుంది అన్నమాట. ఓకే, అండ్ అలాగే యునెస్కో అయితే మనకి ప్యారిస్లో ఉంటుంది అన్నమాట. దీస్ ఆర్ ద వెరీ ఇంపార్టెంట్ ఇంటర్నేషనల్ ఆర్గనైజేషన్స్ అండ్ దేర్ హెడ్ క్వార్టర్స్ రెస్పెక్టివ్. ఫైన్, విచ్ ఐఐటి? రైట్, ఓకే, ఫైన్. విచ్ ఐఐటి హ్యాస్ కొలాబరేటెడ్ విత్ చెక్ రిపబ్లిక్ యూనివర్సిటీ ఆఫ్ ప్రీ డ్యూబిస్ ఫర్ డేటా ప్రొటెక్షన్ ప్రాజెక్ట్? ఓకే, రైట్. రీసెంట్గా ఒక పర్టికులర్ ఐఐటి వాళ్ళు ఏంటంటే చెక్ రిపబ్లిక్ యూనివర్సిటీతో అగ్రిమెంట్ చేసుకొని ఒక ప్రాజెక్ట్ని ఏంటంటే వీళ్ళు హ్యాండిల్ చేస్తారు అన్నమాట. ఆ ప్రాజెక్ట్ ఏంటంటే దేనికి సంబంధించి మనకి, ఓకే రైట్, ఫార్ డ్యూబిస్ ఫర్ డేటా ప్రొటెక్షన్. ఓకేనండి, రైట్. ఫార్ డ్యూబిస్ అనేటువంటి ఒక ప్రాజెక్ట్ ఏంటంటే ఒక పర్టికులర్ ఐఐటి వాళ్ళు చెక్ రిపబ్లిక్ యూనివర్సిటీ ఏంటంటే అగ్రిమెంట్ చేసుకుని వీళ్ళు డీల్ చేస్తున్నారు అన్నమాట. ఈ ప్రాజెక్ట్ దేనికి సంబంధించి డేటా ప్రొటెక్షన్ సంబంధించి అనమాట. ఇందుకీ ఐఐటి ఏంటంటే ఇట్స్ ఐఐటి గౌహతి అన్నమాట. ఓకే రైట్, ఇట్స్ ఐఐటి గౌహతి, ఫైన్. ఆండ్రోయ్ రబ్లెవ్ విన్స్ సెయింట్ పీటర్స్బర్గ్ ఓపెన్స్ టెన్నిస్ టోర్నమెంట్, హీ బిలాంగ్స్ టు విచ్ కంట్రీ? రైట్, ఆండ్రీ రబ్లెవ్ అనేటువంటి క్యాండిడేట్ అంటే రీసెంట్గా మనకి ఏంటంటే ఈ సెయింట్ పీటర్స్బర్గ్ ఓపెన్ టెన్నిస్ టోర్నమెంట్ అనేది విన్ అవడం జరిగింది అనమాట. ఈయన ఏ కంట్రీకి చెందినవాడు అని చెప్పి అంటే హీఈస్ ఫ్రమ్ రష్యా అన్నమాట. దెర్ ఈస్ ఎ కీవర్డ్ ఆండ్రీ. ఓకే, రైట్, వెల్, ఫైన్. టు ఎనెన్స్ అండ్ సేఫ్ గార్డ్ ది కోస్టల్ అండ్ మెరైన్ రీసోర్సెస్ ఆఫ్ ఇండియా, విచ్ బ్యాంక్ హ్యాస్ అప్రూవ్డ్ $400 మిలియన్ సపోర్ట్? ఓకే, రైట్, వెల్. సో యాక్చువల్గా మనకి ఏంటంటే ఈ కోస్టల్ లైన్స్ అలాగే మెరైన్ రీసోర్సెస్ని జనరల్గా మనం ప్రొటెక్ట్ చేసుకోవడం కోసం ఏంటంటే రీసెంట్గా ఒక పర్టికులర్ బ్యాంక్ వాళ్ళు అంటే మనకి $400 మిలియన్ ఫైనాన్షియల్ ఎయిడ్ అనేది మనకు ఆఫర్ చేయడం అయితే జరిగింది అనమాట. ఎందుకు ఈ ఎయిడ్ని ఆఫర్ చేసినటువంటి ఆ బ్యాంక్ పేరు ఏంటంటే ఇట్ ఈస్ వరల్డ్ బ్యాంక్ అనమాట. ఓకేనండి, రైట్, వరల్డ్ బ్యాంక్. ఇట్ ఈస్ లొకేటెడ్ ఇన్ వాషింగ్టన్ డీసీ. సో అఫ్ కోర్స్ ఆల్రెడీ నేను ప్రతిసారి చెప్తున్నాను, ఇంపార్టెంట్ గుర్తుపెట్టుకోండి, ఏఐఐబి ఏషియన్ ఇన్ఫ్రాస్ట్రక్చర్ ఇన్వెస్ట్మెంట్ బ్యాంక్ అండి. సో ఇది అయితే మనకి ఎక్కడ ఉంటుందంటే బీజింగ్లో ఉంటుంది అనమాట. ఓకే, బీజింగ్లో ఉంటుంది చైనా. అండ్ అలాగే న్యూ డెవలప్మెంట్ బ్యాంక్ అండి. సో దీన్ని మనం బ్రిక్స్ బ్యాంక్ అని చెప్పేసి కూడా పిలుస్తాం. ఇదైతే మనకి ఎక్కడ ఉంటుందంటే షాంఘైలో ఉంటుందండి. అండ్ అలాగే ఏషియన్ డెవలప్మెంట్ బ్యాంక్ అయితే ఇది మనకి మనీలాలో ఉంటుంది అనమాట. ఓకే, ఫైన్. విచ్ స్టేట్ గవర్నమెంట్? రైట్, విచ్ స్టేట్ గవర్నమెంట్ హాస్ లాంచ్డ్ ది క్లీన్లీనెస్ క్యాంపెయిన్ నేమ్డ్ గందగీ భారత్ చూడో? రైట్, ఫైన్. రీసెంట్గా ఒక పర్టికులర్ స్టేట్ గవర్నమెంట్ వాళ్ళు ఏం చేశారంటే ఒక మన క్లీన్లీనెస్ సంబంధించినటువంటి క్యాంపెయినింగ్ ప్రోగ్రామ్ అయితే లాంచ్ చేయడం జరిగింది అనమాట. దాని పేరంటే గందగీ భారత్ చూడో అట. సో మరి ఈ ప్రోగ్రామ్ లాంచ్ చేసినటువంటి ఆ స్టేట్ గవర్నమెంట్ పేరు ఏంటంటే, రైట్, ఇట్ ఈస్ మధ్యప్రదేశ్ అండి. ఓకే, రైట్. మధ్యప్రదేశ్ స్టేట్ చీఫ్ మినిస్టర్ అయినటువంటి శివరాజ్ సింగ్ చౌహాన్ గారు ఏంటంటే ఈ ప్రోగ్రామ్ లాంచ్ చేయడం అయితే జరిగింది అనమాట. ఓకే, శివరాజ్ సింగ్ చౌహాన్ అనమాట. రైట్, శివరాజ్ సింగ్ చౌహాన్ గారు ఏంటంటే ఆ స్టేట్కి సంబంధించినటువంటి ఒక క్లీన్లీనెస్ క్యాంపెయినింగ్ ప్రోగ్రామ్ లాంచ్ చేయడం జరిగిందండి. దాని పేరేంటి మనకి గందగీ భారత్ చూడో అనమాట. ఓకే, తర్వాత నెక్స్ట్ వన్, ఆది పెరుగు ఫెస్టివల్ ఈజ్ బీయింగ్ సెలబ్రేట్ ఇన్ విచ్ స్టేట్? ఆది పెరుగు ఫెస్టివల్ అనేది ఏంటంటే ఎవ్రీ ఇయర్ మనకి ఏంటంటే ఏ స్టేట్లో బాగా సెలబ్రేట్ చేసుకుంటారంటే ఇట్ ఈస్ తమిళనాడు అండి. సో తమిళనాడు బాగా సెలబ్రేట్ చేసుకున్న ఫెస్టివల్ అండి మనకి ఆది పెరుగు ఫెస్ట్ అనమాట. ఓకే, రైట్, వెళ్ళకపోతే గోవా చూద్దాం. గోవాలో మనకి ఏంటంటే ఇంపార్టెంట్ ఫెస్టివల్స్ కొన్ని ఉంటాయండి. సో అందులో వెరీ ఇంపార్టెంట్ ఏంటంటే మనకి షిగ్మో ఫెస్ట్ అండి, అండ్ అలాగే గ్రేప్ ఫెస్ట్ అండి. ఓకే, అండ్ అట్లాగే బొండేరామ్ ఫెస్ట్ అని చెప్పేసి పిలుస్తూ ఉంటాం అన్నమాట. దీస్ ఆర్ వెరీ ఇంపార్టెంట్ ఫెస్టివల్స్ విచ్ ఆర్ బీయింగ్ సెలబ్రేట్ ఇన్ గోవా అనమాట. ఇకపోతే కర్ణాటక అయితే కనుక మనకి హంపీ ఫెస్ట్ అండి, ఇట్స్ వెరీ ఇంపార్టెంట్ హంపీ. లేకపోతే కేరళ అయితే కనుక మనకి ఏంటంటే ఓనం అండి, ఓనం అండ్ అలాగే ఉషు. ఓకే, రైట్, ఓనం అండ్ అలాగే ఉషు ఫెస్ట్ అనమాట. సో దీస్ ఆర్ వెరీ ఫేమస్ ఫెస్ట్ విచ్ ఆర్ బీయింగ్ సెలబ్రేట్ ఇన్ కేరళ పీపుల్, రైట్. సో చాలా ద నెక్స్ట్ వన్, డాక్టర్ రైట్. సో డాక్టర్ విజయలక్ష్మి రామణన్ పాస్ట్ అవే షీవర్స్. ఓకే, రైట్. సో డాక్టర్ విజయలక్ష్మి రామణన్ రీసెంట్గా చనిపోవడం జరిగింది అనమాట. సో ఈమె ఎవరని చెప్పేసి అంటే షీఈస్ ఎ వింగ్ కమాండర్ అనమాట. ఓకేనండి, రైట్, షీఈస్ ఎ వింగ్ కమాండర్ అండ్ షీఈస్ ది ఫస్ట్ విమెన్ ఆఫీసర్ ఇన్
ఇండియన్ ఎయిర్ ఫోర్స్ అంట. రైట్, ఇండియన్ ఎయిర్ ఫోర్స్లో జాయిన్ అయినటువంటి మొట్టమొదటి ఇండియన్ విమెన్ ఆఫీసర్ ఎవరని చెప్పేసి అంటే మనకి డాక్టర్ విజయలక్ష్మి రామన్ అనమాట. రైట్, ఈమె ఎట్లా వర్క్ చేశారని చెప్పి అంటే వింగ్ కమాండర్గా వర్క్ చేయడం అయితే జరిగింది అనమాట. ఓకే, చలో ద నెక్స్ట్ వన్, కాన్ఫెడరేషన్ ఆఫ్ ఇండియన్ ఇండస్ట్రీ. Confederation of Indian Industry has established a new forum on artificial intelligence under whose chairmanship. But recently CA vallu em chesarante manaki artificial intelligence base chesukoni manaku oka kotta forum ni establish cheyadam jarigindi anamata. So idi evarini chairmanship ga vesukoni ante manaki artificial intelligence base lo start chesinaanti new forum ni ante establish chesaru ani cheptunnarandi. Right, it's option D is your answer andi. It is Sandeep Patil anamata. Okay, it's Sandeep Patil. So these are the questions which are relating to the test 5 andi. So right, I hope you are all enjoying the video. Okay, happy learning. Thank you.